Ghost Story ဝါ Channel Go Chicken အပင်းနေကြတဲ့ပရိသတ်များအားလုံးပဲမင်္ဂလာပါထောင်းဝဲတင်ဆက်ပေးချင်တာကတော့စာရေးသူတရိတ်ဆက်ကရေးသားထားတဲ့ယရနာဒီပတောင်မှမရဏကျင်းစားဆိုတဲ့စိတ်ဝင်စားပွဲရာအစဆုံးကိုထောင်းဝဲတင်ဆက်ပေးမှာဖြစ်ပါတယ်ဒီတော့ကျမတို့ရဲ့ဇာတ်လမ်းအစဆုံးကိုစတင်ထောင်းဝဲပေးပါပြီကျမတော့ခိုင်ပါရှင်ဒီနေ့တော့ခံကျွန်တော်ဟာစာပေကိစ္စတစ်ခုနဲ့မြို့တွင်းကိုရောက်နေပြီးတော့စာရေးဆရာမိတ်ဆွေတွေနဲ့တွေ့ဆုံနေတဲ့အတွက်အချိန်တောင်းလင်းတော့မှနေအိမ်ကိုပြန်အောင်လေတယ်ကျွန်တော်ပြန်လာတော့မြင်တဲ့အခါတပည့်ဖြစ်သူမောင်တူအောင်ကခရီးရောက်မဆိုင်တဲ့တင်တစ်ခုကိုပြောလေတယ်ဆရာမရှိတော့မှဧည့်သည်တယောက်ရောက်လာတယ်သူတော်တော်ကြောင်ထိုင်ဆောင်နေသေးတာမလာနိုင်တော့မှဒီဖိတ်ဆန်နေဒီထုံချီကိုပေးထားခဲ့ပြီးတော့ပြန်သွားခဲ့တာပဲဘသူလဲလေဘယ်ကလာတဲ့သူလဲသူ့နာမည်ကိုရောပြောသားသေးလားသူ့နာမည်ကဒေါက်တာမင်းထင်ကျော်လို့တော့ပြောသွားတယ်။သူ့ကြည့်ရတာတချင်လိုလိုရှမ်းလိုလိုနဲ့တော့တူတယ်။အသားဖြူဖြူအရက်ထောင်ထောင်ဝမ်းမောင်းနဲ့စကားလေးဝဲရယ်လေ။ဒေါက်တာမင်းထင်ကျော်ဟုတ်လား။တေးကြရလားကွာမောင်တူအောင်ရဲ့။ကျွန်ုပ်ကဒေါက်တာမင်းထင်ကျော်နဲ့ပတ်သက်တဲ့သတင်းစိုးရိမ်ကိုကြားထားတဲ့အတွက်အဲ့လိုမေးလိုက်ချင်တာဖြစ်ပြီးတယ်။အရင်နှစ်လောက်ကဒေါက်တာမင်းထင်ကျော်တယောက်မြမပြည်နယ်စပတ်ကိုခရီးထွက်ရာကနေအသက်ခံရသလိုတေဆုံးသွားသလိုတစုံတစသတင်းတွေကြားရတဲ့အတွက်ကျွန်ုပ်မှများစွာစိတ်မကောင်းဖြစ်ရတယ်။တစက်သေးဒေါက်တာမင်းထင်ကျော်နဲ့ပတ်သက်တဲ့အကြောင်းအရာတွေမှာလေကျွန်ုပ်ရဲ့စိတ်ထဲမှာတစားစီပြန်ပြီးတော့ပေါ်လာတယ်။ဒေါက်တာမင်းထင်ကျော်ရဲ့ဖခင်မှာတက်တော်ဌာနမှာအရာရှိဝန်ထောက်တဦးဖြစ်ပြီးတော့အင်္ဂလိပ်ခေတ်ကပြင်မနာနယ်ပတ်ကိုရွှေ့ပြောင်းလာခဲ့ပြီးပြင်မနာမျိုးရဲ့စက်တီဆောင်ဗုဒ္ဓဘာသာအထက်တန်းကျောင်းမှာကျွန်ုပ်နဲ့တူအထက်တန်းပညာရေးကိုတင်ပေါ်တန်ပတ်ဖြစ်ုံမကတငယ်ချင်းတွေလည်းဖြစ်ခဲ့တယ်။သူကကျွန်ုပ်ကိုများစွာခင်မင်းလို့ကျွန်ုပ်ကလည်းဒေါက်တာမင်းထင်ကျော်ကိုငယ်ပေါင်းကြီးပတ်တဲ့ဥပမာခင်မင်းနေလေတယ်။အရေးကြီးကလာမှာအင်္ဂလိပ်နယ်ကျန်လက်အောက်ကိုရောက်ရှိနေခြင်းဖြစ်တဲ့အတွက်ကြောင့်လေမျိုးချစ်စိတ်ရှိတဲ့လူငယ်လူရွယ်တွေမှာမြမပြေလွတ်လပ်ရေးအတွက်အားကျိုးမှန်တက်စူးစမ်းနေကြတဲ့ချိန်မင်းထင်ကျော်ကိုရန်အောင်တဲ့နှစ်မှာသူ့ရဲ့ဖခင်မှာအထက်ဘက်ကိုရာထူးတိုးတဲ့အတွက်ပြောင်းရွှေ့သွားတဲ့ခါမှာတော့လူချင်းကွဲသွားခဲ့လေတော့တယ်။နောက်ပိုင်းမှာကျွန်တော်တို့နှစ်ယောက်စလုံးဆယ်တန်းစာမီးပွဲအောင်မြင်ခဲ့ကြပြီးတဲ့နောက်မှာလူချင်းဆက်သွယ်ပြတ်သွားတာ။နောက်ပိုင်းတရင်ကြားရတာကမင်းထင်ကျော်မှာတက္ကသိုလ်ပညာရေးကိုစီးလက်သိရင်းနဲ့ပညာရေးနယ်ပယ်မှာကျန်လန်လျက်ရှိတောင်းနေတန်ကြားတဲ့ခါမှာဒေါက်တာဘွဲ့ရတဲ့အထိပညာဆက်ပြီးတော့သင်ကြားခဲ့ကြအောင်သိရတယ်။ကျွန်တော်ကဝါသနာရစာပေနယ်ကိုရောက်လာခဲ့ပြီးတော့ဒေါက်တာမင်းထင်ကျော်ကတော့ဒေါက်တာဘွဲ့ရပြီးတဲ့အခါတော်လိုင်းကာလာမှာတော်လိုင်းတစ်ဖွဲ့တစ်ဖွဲ့ကိုဝင်ရောက်အမှုထမ်းခဲ့လျာဘူဂျီစင်တီယာတို့ရရှိခဲ့လေတယ်။နောက်တော့အခါသူဟာဗမာလွတ်လပ်ရေးတပ်မတော်မှဗမာကာကွယ်ရေးတပ်မတော်ခင်မှာပြင်မနာဘက်ကိုပြန်လည်ရောက်ရှိလာတဲ့အတွက်သူနဲ့ကျွန်တော်တို့ပြန်လည်ဆက်သွယ်မိကြကြတာဖြစ်ပြီးတော့တယ်။ငယ်ပေါင်းကြီးဘက်တွေဖြစ်ကြတဲ့အတွက်တယောက်နဲ့တယောက်ခင်မင်းရင်းနှီးစွာနဲ့ပေါင်းဖက်မိကြတယ်။ဒေါက်တာမင်းထင်ကျော်ဟာဆရာဝန်တယောက်ဖြစ်တော်လဲဗဟုပေဒပညာရပ်တွေမှာအထူးပင်စိတ်ဝင်စားတဲ့အတွက်အချိန်ရနဲ့အဲ့ဒီပညာရပ်တွေကိုလေ့လာလိုက်စားခဲ့တယ်။ဒါအပြင်ဒေါက်တာမင်းထင်ကျော်ရဲ့ထူးခြားတဲ့ဝါသနာမှာအမဲပြတ်ထွက်ခြင်းပင်ဖြစ်ပေရာပြင်မနာဘက်မှနေစဉ်ကအချိန်ရနဲ့တက်တော်တွေအတွင်းကိုပင်အမဲပြတ်လေရှိတယ်။အဲ့လိုအမဲပြတ်ရင်လည်းတက်ထိုးတိုင်းတဲ့ယန္တနာတိုက်တွေကိုလှည့်လည်ရှာဖွေလျက်ရှိတယ်။သူနဲ့ကျွန်တော်တို့နဲ့ဟာလူချင်းသာကွဲသွားကြတော့လေသူနဲ့ပတ်သက်တဲ့သတင်းတွေကိုတော့ကြားနေရတယ်။သူဟာဝါဒနာလျောက်မြမပြည်အလေပိုင်းတော်ရီရှမ်းပြည်နယ်ကချင်ပြည်နယ်တွေအထူးတက်ရောက်တာမကဘဲနဲ့တရုတ်ပြည်နယ်ဇာတ်ထိပ်ခရီးထွက်ကတတူရှာဖွေခြင်းရတနာတိုက်ရှာဖွေခြင်းနဲ့အမဲပြစ်ခြင်းအလုပ်တွေကိုအဖော်ရည်နဲ့လောက်ကင်လျက်ရှိကြောင်းသိရတယ်။တခါတည်းရန်လေလူချုံကောင်းကောင်းရှိပါကကျွန်တော်တို့ခန်းကြောင်မြင့်မချစ်ဦးပြားရီခမုံးပင်တွေစပကြီးတဲကြီးဆက်ချုံနုတောင်စိတ်ခွာဂရုမွေအစားရှိတဲ့တောတောင်ထွက်တဲ့လွန်စွာအဖိုးထန်လာတဲ့ပစ္စည်းတွေကိုပို့ပေးရင်တခါကြံမှလေရွှေတုံးနဲ့ကြောက်စိမ့်ဗရံများအစားရှိတဲ့အဖိုးထန်ရတနာတွေလည်းပို့ပေးတယ်။ကျွန်ုပ်ကအဖိုးထန်လာတဲ့ရွှေနဲ့ရတနာပစ္စည်းတွေကိုတကူတကမပို့ပေးဖို့အတွက်စာရေးပြီးတော့အကြောင်းကြားတဲ့အခါသူကအောင်းဝင်းအောင်ရဲ့ပစ္စည်းတစ်ခုရဲ့တန်မိုးဆိုတာနေရဒေတာနဲ့အချင်းခါပေါ်မှာလိုက်ပြီးတော့အနိုင်မြင့်กว่าတာပါဗရံများတို့ကြောက်စိမ့်လို့ဆိုတာသူ့တဘာဘာအတိုင်းတော်ရဲမှာထားနေရင်တမန်ကြောက်ခဲတခဲရဲ့တန်မိုးတိုင်းဘာမှထိုးကြတာမဟုတ်ဘူးလေလူရည်ရဲ့လက်ထဲကိုရောက်လာတော့မှရှာပါတာဒီရှာပါမှုတွေမျက်နှာမှုနှစ်သက်မှုတွေအဲ့ဒီပေါ်မှာအခြေတည်ပြီးတော့တန်မိုးဆိုတာဖြစ်လာတာပဲတော်ရဲမှာမျက်စိလည်နေတဲ့လူတယောက်ကိုဗရံများတစ်လုံးနဲ့ထမင်းတစ်ထုပ်ပေးရင်ဘယ်ဟောင်ယူမဲလို့မင်းထင်တယ်လေဘာမှစဉ်းစားစရာမလိုတော့ထမင်းတို့ကိုပဲယူမှာတည်ကြတယ်အဲ့ဒီအချိန်မှာဗရံများကြီးပန်းတိလုံးလောင်လာပြီလေသူယူမှာမဟုတ်ဘူးလေထမင်းတို့ကိုယူမှာသူအသက်ရှင်နိုင်မှာအသက်ရှင်မှာတန်မိုးရှိရဲ့အလုပ်တွေကိုဆက်လုပ်နိုင်မှာပေါ့ဗရံများကြီးကိုယူတခါတည်းတည်သွားရင်သူ့အတွက်ဗာတန်မိုးမှရှိမှာမဟုတ်တော့ဘူးလေအခုငါပေးတဲ့ယန္တနာပစ္စည်းတွေဟာတော်ရဲတောင်တွေရရတာဆိုတော့ငါအတွက်တော့တန်မိုးမရှိလာပါဘူး
เมื่อเงี้ยตั้งเงี้ยเจ้าเดียวนี่เนี่ยตรียาเจ้าสุรศิกลียาตางาจะจำมุชิสมากกว่าไอ้หนูสาเหตุตาเปียวเปียวบุรีจะโน้มาตัวยังสาวพับเบียค่ะจอดได้ตอนนี้เล่ๆตัวหลานนี่ตุรีทัตนาเรียจะโน้เกิดตัวสาเหตุเสียเดียวจ้ะยังสว่าจำมุชิลาเปียลูเสถมาเอาไม่มีรอยน้าสงจ่าเลยแต่เดี๋ยวมาเจ้าจะไม่เห็นจอดรถยันนาชาพุยพอยมา เนื่องจากมาลูซูรีเป็นสิ่งที่พิจารณาขั้นยาวจากทางใจอาบีไอ้เรื่องนี้จะลายเสงาจะโน้มมาเนื้อส่วนจีกวนเองมุพยาเลยไอ้แนวลาบังเนื้อส่วนจะได้ที่เท่าดามีเทนจอยแต่เรื่องสานเอาเมียมาจ้าเสกยาจะโน้จ้าเรื่องนี้มาแม้เราแต่เหลือเทนิเซมาเวอคุณเหลือเท่าดามีเทนจอยกูไรจะโน้ทางกูยังลาบีมิงลาสังเพศสารลายเอาปีตัวเองลุติยาเอค่ะจะโน้ละวันทามีตุชิโรมาเทนอบีมิงลาสังเพศสารจีไรเจคามาโร เดาจะไม่เห็นจอเดาจะกี่ชาสองสุริยิทาร์สาวดูเยจวะเดาจะไม่เห็นจอเดียวอเมริกาลูบิโอจีพบว่าเนี่ยจะต้องมาเช็ดเดือดตั้งใจจะวันตายไปเลยไอ้หน้าเพศสารเนี่ยจะปานอะไรปานใส่ทั่วจีโอเคจีเนี่ยค่ะเทมาร์โรสามูดาจีจะแท้อันยูยังตันนี่เนี่ยจีประภัยด้วยเนี่ยช่วยตรงเลยจะโชคดีอะไรช่วยตรงเลยมาเยี่ยด้วยกังนาเรตยังช่วยดีเช่นเดียวจะโน้ว่าเดาจะไม่เห็นจอว่าจะโน้จวะตีท่านนั่นแม่จ้าก้าชีตาทาร์เรสารสังปารีด้วย เอริสาวก็อสอดเลียนพลายลีโรเร่ตั้งใจเอาไม่เอามีได้แค่มีอาสันเจ้าวัตถุริวงานแม่ดลิมาดูเลวเหตุว่าเปล่าพัจจีเร่ใครตาพะหูตัวตาอัดด้วยจงในปาลูกเก้ามาเร่จังว่ามานี่ยตุริยาเป็นเลจังอุติยาเปล่าไม่ว่าจงว่ามานี่ยตุริยาเต้านั่นจีเรจังที่อาราบอกว่าไม่แน่งานี่เราตั้งใจจะนิพพิเมอันนี้เรื่องสันเจ็บแบบเฮ่มีอาจารย์ยามาเงียบพิโรนิจเน่จันยามาจะเข้ากงในสายจนะงานเราไอ้ลมอบู อันนี้เราเล่าช้าๆตัวหลานี่มาเจนเต็มหัวละไอ้ลูกอัตวากลางมือเลยที่ด้วยการงานลูกอัตมาตีเกล้ากว่าจะไปไหมแม่ด้วยอย่างงานจ้าป่ะจะมองพี่นายเนี่ยยันนาเตี้ยซีวินเนี่ยมาจะไม่อยากรีบยากเกลี่ยกว่าแต่เจ้าที่เตี้ยซีวิโอจะกู้ดกาเพื่อทำไปหรอแม่ด้วยปูปีไรด่าอะคุณงานแล้วทำไมตั้งใจจะมีตั้งยาก็จะมีตั้งมีเดียงานนี้อะคุณดูข่าวขี้ดูตัวบอบเช็คเหรอขี้ตัวเนี่ยมีตั้งยากเกจ้าไปแล้วถ้าปูที่พี่ตัวเกจ้าเลยสบายกว่า ตู้เย็นเนี่ยมีอาเกจ้าโซเร่ตู้เย็นกูดูว่าปัญญาโซเนงานเนี่ยลูกพ่อแก่แบบไม่สวยเลยงานเย็นมิงลาสาวเราไม่เป็นเพียงในลากยามีอะคุสานเนี่ยดูเมื่อเรากงใจยามีเจ็บระบายมาจากหนุ่ยเนี่ยงานเย็นขี้ตัวมาจากหนุ่ยไทยเคเรอแม่โน่ดีเจ้าหนุ่ยไม่ได้ดูเปล่างานเอซีซีเปียวเต็มไปหมดเชื่อมีอารมณ์งานเปียงานไปตั้งใจยิ่งมิงลาสาวยังจะรำมาเวจูเนียเอซีซีดูจ่าดีรับบอกว่าเอาไม่เอาเย่เอาไม่เอาเย่ล็อกกามาลีอัตตะกู แกเนี่ยวิ่งสร้างเนื้อสุรามันกันลูกยี่ตรงไหนค่ะมาตัดที่เนี่ยสองพี่จะกันผู้ใหญ่เลยไอ้มาตั้งหัวยี่จีเนื้อสุรามากรีจงยี่อะไรตั้งใจเนาะพี่ว่ามีอะตัดตัวอะไรจังหัวเส้นเวนซาร์เรลูสุรอที่จะว่างาจงยี่อะไรตัดตัวอะไรจีดกาวจังอะไรซาร์เรมาเทียไม่สวยเนาะลุงหัวเส้นเวนซาร์เวกาวเนี่ยจังตะคุบเช่นละมามันเลวเลยแกน้องสมาร์เวอตีเสียเปียวเปล่าไหมอะคุณรอเมื่อตัวสายลูกยาวลูกประบายมาจากหนุ่ยเนี่ยงาเหยียดขี้ตัวมาจากหน
ตั้งเงี้ยเจ้าดาวมิ้นเทนจ่อไอ้ลูกยีตาทารีเดจันโอฮาเล่ลุงซาเซเวนซามูชิลาเอตัวมองดูเอาเงือกกอฟีตะควายนุ่ยจังคาคาจะอุ้ยเซนคาบิเล่แล้วก็ปูบีเดซามูซาเยดิโอเซนได้ดูเอปีดูเอพัจจิลียาลุงซาเซเวนซาเวกาวเนสแลนจิตบอกกูจะลุยดูอย่างลีโรย เจ้าจะเมนเทนจ่อกางสาวในตัวลายพยาคากาบราซีตั้งจ่อกูจ่อลงไปเนาะฮิมวินาตั้งจ่ออาศักกูเป็นยามในจ่าบีเพื่อต่อเลยแล้วก็โน้ชาพยาตั้งกางยาสานาอมยามาดูยาเดบีตัวเราตั้งนั้นจีบอกกูยามในตีมายาดันจ่าบีไอ้ลูกคือทวมลามียาอาชาสังกางยามาโมโซจีอุทันพงเชียงเปียวไลเดสกากูเปียเลจ่ายามีนิโรย์เจ้าจ้าเจ้าจะตั้งมาจะลองลายเรื่องวังวังผิวมือจะข้ามมาไม่ด้วยบุเตียวโมโซเลิกให้ดาตัดแทนต่อจ่าบีวังวังเมียอยู่รอด้วยเก็บบุบายะ คุณลังลายเรื่องวังวังผิวมือด้วยเก็บบุเตียวอุตส่าห์พูดเสียงเป็นร้องอาตุยาเล่เป็นยามาด้วยเกล้าเล่เจ้าตัวว่าข้ากาบราซีพมาตากองลายเนี่ยเนื้อจมพิโรฮิมวินาตั้งจ่อสับปะกุยาตัวเกล้าเล่เนื้อมองในหน่วยแทนี้ตันยามาสร้างนี่เราเนื้อมองในเสตัวไอเซมาเนื้อเยี่ยมเบี้ยมมาอารมณ์ลายเรื่องวังวังผิวจังกูอัตวิญญาณเล่นยังไงเดอเอริเซมาตามมาเนื้อมองในเสกาซาเนียงจิลี่อะไรตันยามาซาสุโรเอรินักกังกูเต้เต้กุ้ยกุ้ยกุ้ยจุกามยังไงอะไรอ่ะ อ้าวจีเดล่ะไอ้เวียยังนี่เดี๋ยววันเหมือนเบาเดี๋ยวบอกอาทิตย์ก่อนอาม่าได้กางเพียงแม่เทนีนักกางสลงตาพามิไลลัวรอปวดยันไหนเดาได้
周到新闻杂志乌坦方式。哎，你问问票那个，我周要来城的是来，来城的来不？周家巴罗比亚来票，是来嘛？大门来开吧啦。周哥，哎，你要来不比呀？下巴的到大爷，周家来哎罗给啥牛的水？新闻下巴的，问问你说啦，你要让别人咋巴的？多少阿婆？哎罗呢？到大明天早呢，没收这乌坦方式诺刚上呢，没收的大爷，卡卡布拉西当做报告的开查证啊，撇撇。到达明天早嘛，李亚丽阿妹别 rifle 得了八秒，乌坦彭帅他妈，独立得了呢 ，S A 卢米亚布巴尼的。这边到达明天早呢，乌坦彭帅努耶特佩瑞撇查的，迷茫所听阿妹昂班塞，阿上西耶卢耶卢耶里留了口哨呢，德罗佩马卢超要八万币，德拉萨萨耶卡勒巴查的，兰奈奈金山努勒龙了昂维尤盖欧马卡贝呢，西瓦内的查东上别西维勒，阿龙了又上给查的。德罗达摩杨内蒂玛德巴拉什内维，卡卡布拉西当做古龙盖比奥，希姆维纳当做萨古拉要开维，阿齐玛努尤鲍亚蒂皮德多，达摩玛达亚勒什的。德罗奥苏玛，泽根维达摩埃及奥特冈索邦米维内，当西潘纳对古维森哈比，卢德奥苏玛，兰南内耶卡瑞古，德古萨奎维德萨多查里。德罗德瑞达摩古要比奥什耶苗杰尼玛，希姆维纳当做阿萨内。年边的爸妈吃多给的，往往吃点儿够啥准备要对呀的。哎，侬对来得看嘛？头家明天作业没拿嘛？伢说今年我娘没吃多里肉的，但恁有谈风声啊？头家，今嘛往往吃点儿米也冇好啦，这搞那样冇不喏？那搞咩？那搞？哎，侬说喏，做对给的往往就那搞偏颇对家一边。德罗德瑞埃维尼亚的外国来人之类卡马罗，王位的高尼也吃亚里马，埃里当作的外马系列为用多瑞，天修本瑞扎里马达，来人的张对亚里段，埃维尼亚高尼上番张眼一张头里的。周周迪尼亚高谁谁谁呢上尼诺，王位的高我对马妹妹，迪德的外人迪纳的外马来人的扎拉对扎里，到达不露露成露里，周高德罗哥阿什露在那说，别看潘吉两牛露露苗里。周周妈嘞，每次在那对包里面包肉，不如弄一干来吃来。另外嘞，汤早对生盘也来拿包，咱家没电炉没冰箱，豆渣俺的外婆牛把汤先留在那里。往往平时啊，都下来不啦？地缸里牛肉的看，地也嘛煮也着炸牛肉，都够特别了老王撇不哩？这个路地往往平那缸我拍面嘞，香港羊得多不了，这里山羊我不比也嘛边。嗯，八多哩。沙巴的话里，牛什么的羊肉，天天也要得哩。那比如，俺家都爱多嘞，最少贵下包边，没看表啦。搞那包边，阿七阿妈那搞羊肉，阿都肉太硬，没咋个嘛。往往处理的多了嘛，妹妹。干，大平，周周也是想来肉，啥来咋样？哎，路苏达艾维尼亚的话嘛，汤早对来了，汤早里有嘞，汤早对有，在当老一年的边路咋的？阿龙毕业卡嘛，汤早的尼亚嘛，是的，够准我喂，等下拿咋的？伢爸妈没过这的婆婆家，娃子要对呢，他们吃钱，很吃钱，先为做着呢，就老兵，伢啥都是着呢。德罗佩马巴拉的，你妈我们昂说起了嘛，当么对走是咋比？杀到七表伢妈来转转来一段，看看么是杀到哪家的？杀到毕业干嘛？得查到的哪有那些？到达每天就话，乌坦彭帅我对着哪里没的？上来我当我妈你来咋比说？我问你把你们拍没有啦？没不啦不？潘米尔不露当差嘞，周周某苏瑞亚打刚潘内卡，都得各地撇开潘西亚来说，得看马上潘米尔。我问我爷爷，阿弟家都也得意呢，得子呀周周转单位做没？我问得子呀，四百万的年娃单位是做没哩？不露单位是哪嘞？不露单位哪嘞？表白哦。我问得子呀，谁米帮东西帮我呢？南端下坡设计嘛，阿弟家怎么你呢帮我呢哩？咱们阿偏哪有个？那龙得子呢？不得的有家里了个咯。都得有人呢，谁没撇的？就这样嘛咯。问问戴姐路，什么姐戴姐路说啦？看到你做没吃乌鲁路呗？哎，那上大车了没有？问问戴姐咯，就这样嘛。阿刚说呢，阿看看说，阿问戴姐咋办哩？哥在安吉旁边吃大盘了呢。人家个伢子提的 A 六的呢嘛。问问戴姐老公呢，就是白马西林来找大爷。他说，问问阿大爷，不如阿东有啥子嘞？啥用得陪拉斯来？第一嘛，我问伢老伟说：“伊阿大为伢啥到家阿伟？不要来折腾他阿婆哩。”我问他：“谁把问你到家耶？”不如问他来表表吧。我问说啦：“大帮老帮问你肚皮，真正的阿妹今晚从他的车得来得有西拉走。”我问路口啦：“路内肚皮有阿侬真正看他的得多？”路问路口边，
yang ne tobi, alun jantan katanya tatawangu, yang walau kau dulube, bawa yang lain dulube li, wane tobi ro, tu yang adikal lana duya, tu yang lebih ribe, tiada tane tenang tane kau dulu hatta kau dulu abe, amui jami turu jarang ma, bawa la tane ti payun dulu abe li, bawa da pelu siapa mana le selai, bawa da buli li, bawa da usai, syarjari kau apa de? Apu jang pia jade nyasi na yoga, apu na yoga riku ka gwe nai ni, tata pia ke nai ni. Oh, ho la. Miam miya sa me sui no te ziu tigai nai ni dao da. Tabi me, wawon te zi aro, ayu yoga wa yu bian yoga, lu mamati ao tatate yoga ni, tali miyare yoga riu tata pia ke si nai ni li. Adika aswan tata aro, wawon te ziu saun hame sui, asai ne patate yoga mandamia alo nai ni, pia de dao da ye. Aini nyama teru paya atau nyenema ibu cakap yang, nautani adanya nini nama ayama nunari, teru ayama taro mana pay kunai caca si nabi cedole, tamu mana nini mukai tibi, teru hamena sanggu wanpi yang sa tau cakap yang, dota yang pencari, tamu ikan su kuce enci cakian pami, dosi penatui urusan ta cakap, lana kaya nule, lola angti ucari. ดาวดาวมีเทนจะว่าละกางกายนี่จ้าลีอาลีอเมริกันไรเฟลต์นักกู้กายบีนิมาอุสโตทิงไม่เอาหนัวเลยไลเซนเอกายเนี่ยต้องอยากคุณสังอาแม่แม่ก็เซอร์ไรเฟลต์อังกฤษสุดตัวไรเฟลต์ต้องใส่ไว้อเมริกันไรเฟลต์ที่ที่กู้กายสังจ้าบีอ๋ออุตส่าห์พังเชนเดียวตาละกางอยากละสวยเอาจูเลียนยากู้กายสังนี่ดาวยังยังมองยาวเด็กค่ะเน้นวิบมาสโตทินีเย่ว่าวันที่อาริโกมีนจ้าเลยเจ้าตาเจ้าตัวชาเนจ้าเลยว่าวันผิวหอมหอมตีอาบีเม ย่าดีนี้กูว่าวันนี้ยังอะไรสุราเราตีใจทวิเมว่าวันที่อาริย์นั่งมาเทนี่ที่อาริย์เลยจีไรเปล่าไอ้เรื่องอุทานพงษ์เชงะนี่ยังเนี่ยเบี้ยบมาเชียร์จะช่วยกันเลี้ยงทุกอย่างเลยไอ้เรื่องเชียร์จะทำมาบุเนี่ยเนี่ยเบี้ยบมาเห็นตาประกันลงอวัยวะจีดอกก้าวเชียร์จะอยู่ตัวยังอารมณ์ตีท่าจ้าดีใจอยู่จ้าว่าวันนี้นักกูเลยทำนี่วงยังเลยที่กังจีตันยังต้องไว้มาเวชีมาตีใจเลยตัวยังเนี่ยกูว่าไอ้ยังอ้วนสาวเลมันนี่จ้าเนาะ เท่าไหร่ใช่มาตั้งใจรู้คือสิ่งนี้เอริตั้งใจมาจดูสินหายทั้งทั้งที่กูเลยสิ่งนี้วันวันเชียร์ย่อชายย่อเจ๊เชียร์ย่อเอริบอกกูสนุกอะไรด้วยพลุ่งกำเลยไล่ตัวมาไปเลยกูว่าตั้งใจเรียนนี่ร้องตัวกูจะตั้งงูมองในสังนี่เลยอารมณ์แล้วนั่นเดียวสนใจเปลี่ยนไปอ่ะยิ่งสิ่งเช่นเช่นน่าเช่นเช่นท่าจ้าไอ้ลูกตรีเปลี่ยนไปอ่ะตั้งใจเล่นจริงใจหัวใจจ้าเลยด้วยเปิดประตูมาตั้งใจเนี่ยมูนี่ไปอ่ะเทนชูเป็นวิชินี่ร้อง จุ้งงูยาวใจขามาร้อตั้งสามปอมาเน่งเกลี่ยหรือเล่นเส้นลาวตรีพิมีดีดาวดามินเทนจะว่าวายเดอร์ไลด์ด้วยจังสีตัวปีปีดาวกังจิโอมิมิโร่ปอมาไล่ลาเจนเพียจังตรีพิมีดีมาจามิมามิมิโร่เส้นหายทั้งเจ้าสิวยาวใจทั้งเจ้ามองตะการมาจานีปีจุ้งมาตะดาวาร์กามินีจังมาเตมกุยมีอะไรเสียทั้งเจ้าเทมาตาละกันกันโนมินีปีปากังพิมเล่ร์มาเตกุยจันโอตัวจิลาวเมย์เดียวยามตอนนี้นิมาโมสัวตากังบัวเบียวตอนเลยเมโน ผมมาเนี่ยล่ะทางเจ้าเทมามีนี่ตากาแต่เล่าเนี่ยในวงทางนี้เอรีนาวตัวกลางจีจูยังเนี่ยตีจารีที่กลางเนี่ยทางเจ้าเทียตากางูปลาลูกหามันไม่ตีรอลูบยันเช้าเนี่ยแต่พี่ที่กลางจีเป็นเนี่ยเล่ามาชิมเลยผมมาด้วยล่ะนี่มาชูเรกูกลางจานี่เทนชูเป็นวีมาแทนพี่ว่าไม่สวยเนาะชายอย่าเอ็นี่อะไรเนี่ยเศร้าเนี่ยตีจารเราเด็กเดี๋ยวดูเรื่อยเจ้าเจงแกทางเจ้าเสียวตัวจ้าเมย์ตัวกลางจีทลายกูหาเส้นเต้สอนให้ลูก แต่ในมังหนุ่ยเดินหาจากไก่ตัวจ้าเมย์ทางเจ้าเนี่ยมันเลยไม่แก่เนี่ยกูยาวเด็กค่ะทางเจ้าเทมามีนี่ยังตัดว่าจีมาว่าวงผิวจีดกันเพียจังวันนี้พยายามเลี้ยงยังไงไอ้ลูกวันตาลงมาไม่ส่งได้กันอ่ะพ่อมาเน่งเกลี่ยเล่นสนาร้องยี่ต้องฮิตเนี่ยจ้าเห็นแต่จีปอดชะลาเลยรอเลยแต่สาเหตุเทนชูดอริมาอะไรอย่างเชี่ยลงอะไรตัวกลางจีดกันว่าเดาจ้าเมนเทนจะรู้สูสีอากูคงสนาเลย จ้าจีเขาสั่งหาเนี่ยเดี๋ยวนี้เทโลโลลงสวาร์ทได้ชีเรตเดาจ้าเมนเทนจะว่าเพื่อคะแนนมูโซดูเท่าไทยชาลายไปเนาะและเทมาตั้งนานเนี่ยจ้าจีก็เชื่อไปรอบเปลี่ยนไรดีตั้งนานแต่มาป้าวันเจอคุณลงเป็ดเจนทัดวารีตัวบอกเขาหลายเดาจ้าจีมาตัวสิ่งก็ไม่ยอมมีหลังคุณละมาเนี่ยแต่เบลเลียบีอ่อนเนี่ยเบียนบอกกูหลังจ้าตัวเลยดังเดาจ้าเมนเทนจะว่าอันนี้ตัวอาการนี้ก็ตั้งนานยังเทียบอยู่น่าจะได้ชัดเจนเลยตัวมาเดาจ้าจีมาเนี
ตัวเราเป็นคนที่ไม่ชอบเอาเสียนี่นะอุตส่าห์พอใจงาเจ้าจ่าที่ไล่เตะจีสันต้องนอนจะลงเจ้าก็จะเย็นกูมาจะก้าวหนึ่งจะเทียบไปจ้าตียาเราก้าวยาเราไม่มาเทมูไอ้หลงยืนอยู่ไล่เตะไอ้หน้าตัวเราพยายามจ้าเตะจีกูท้ายแค่ไปรอเท้าเจ้าหนี้อยู่ตัวเจี๊ยค่ะเท้าเจ้าด้วยมาไม่เนี่ยแต่ตัวมา
ตัวพ่อเป็นแม่ค้าไล่ไล่ชาวพื้นที่วันวันผิวจีดกางเพียงแม่ตียาเร่อาลองวันเมียวันตาเพียตัวเร่วันวันจีมาดอดันจีมาไปรอตะโกนลงชื่อที่มีอมวยมาผิวยังเพียบีเร่วันป้ายยิ้มป้ายมาชื่อที่อมวยมาสุสุผิวเลี้ยชื่อเร่ซาซัวจานังอุยาทับีหลังใจจีมาวันวันจีมาลูเรโกจีเรคากระนั้นมันยิ้มตัดเชลาเลยรอเร่ ภาษาจีก็เพี้ยตะเกะเกะโอเจหลังเขาเห็นสนใจแล้วแต่ชีวิตเนี่ยหลังใจก็เข้าใจเชื่อภาษาในการใช้หน่วยก็พิลลูเลียชีเร่เจ้าจ่าเมนเทนจะว่าวันวันจีลูกก็มีเสบูจ้าตึกตากระดูกเขาหลังใจก็กายเปลี่ยวไหลเปลี่ยวจะเนื้อตัวยาเทนชูเป็นเทนชูการหน่วยก็เขาอยู่ไปหลังใจพี่ปะปะเลยมากาเป้จีอ่ะพอมาพ่อเป็นจะหน่วยก็พิลลูเจอ่ะเปลี่ยนประมาณลูกก็มีตัวยาออกมาหลังใจด้วยมาวันวันพิลจีมาอ่ะแต่งงานยิ่งตัดตัวเลยรอเร่ เสียจีว่าวันนี้เอาเชียงมาละเขาแต่ลีสอทีอาจารย์คุณลูกแค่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 พายเงาละปอปาลูกพูดเลยเสียยาเนี่ยอย่ามาตัดไปรอชะซามาละแต่ซาบุส่วนเพียงกว่าเราต้องเอาไปแม่งแข่งไปรอทางเจ้าเดบาริเซมิโอพันนี่จะมือเบากว่าแต่ใครที่จะได้มาปอถ้าที่ปาลูกพูดเลยเสียจีกังจีอย่างงงยังเตยตัวไปรอดรีสันยงงูปูบิมลูกว่าจามาบุมีบุเรตุเรียนมีบุเมย์นั่งรุ่นเรียนลีลาลุยาละปอจีว่าวันพิมพ์มิวส์ว่าเอ็มแดนชาปาระกว่า อ่ะคุณมีทาร์กะอธิการน้าท่านอเมริกันทับไปรอพามิลูนักการท่านให้เมสโซย์มาจากเกมาว่าเพื่อนผิวเหลืองทับว่าในนาลาบอกมหัพุลาเขาไปเลยเสียถ้าเธอที่ตะวันจีก็ยังคงยังเป็นลูกเต็มมาเลยถ้ารวยวายก็น้าแดนสักแค่มาใจแค่เด็กเพื่อนอยู่เส้นแต่จังจ้ามาบอกน้าไปตัวเสียเมสเซตนาปายุลาบีที่กางจีอุปยพายงเมดูดาวอย่างท่านในวิดีโอกว่าป้าจันดิลูเลเซียเอ๋อู้ท่านพงษ์เชิงเปียวหัวยาโซย์ ว่าเมื่อผิวอาทิตย์ก่อนมาเรื่องชีดากว่าอะคุณจะกล่าวมีท่าพิเศษจะนี่จะกล่าวว่าพยายามเอาไม่ลีก้าวหน้าพอเสียจะนอนว่าเราเสียในตัวเปล่าแล้วเราเตะเปล่าเปล่าไปเสียหลุดเลยมีอะไรเตะลุ่มอยู่เลยไม่เตะบุเตะเลยเข้าไปเข้าไปมาเลยเมนูเนี่ยคุณเราตัวเราตัวเบาจ้าไปเลยมาไปอุ้มไปตัวเมนูแล้วเงินจ่ายมาละเสียเราลุ่มอยู่ในตัวเราปามแล้วเงินเสียชิมเลยเสียเองเนี่ยพี่ตัวน้ำมาแล้วเงินมาเลยก้าวมาไปกว่าเดี๋ยวจะก้าวจ้าเราเจ
อเมริกาตอนนั้นเนี่ยมีเจตนาที่ว่าจะขายยูลาเกบิโอไม่เนี่ยจันเนตุริยาดีลองใจน้ำมาสักแค่ชาบิโอสองชาเมจีว่าเมื่อที่อุปยาบิโอจันเนมาร์กังวยาพยามีไอ้ลูกศิษย์เซนุโกเปียบยาลีโรเร่นิมังเนสโตทีว่าสักแค่อุปยานัวบิโอเลยคอยากุเปียนเซนตัวใจค่ะจันเนตุริยาสักแค่ชายแบบนิยายวิเชจีมีโพจีจัดตีความจีอาซาเซียต้าเซียริโกศิษย์เซนเซนุโกจางเวนเควบิโอโลกไกจัลลีโรเร่ เอรินี่ยาเป็นมาเท่ากันไม่เท่าจะรู้พยานแต่ท่านี่ยาเรียกมิชาร์เวเน่ว่าเอ้ยผิวเจมีทายนี่ยาเนี่ยมันละมันก็มาชีเรเทนชูดอสมาเวชอบเพียงเจริโกทูบิโอสักแค่ไหนจำมาเนี่ยพยาตัวนี้เอเยจักกับปูลาระเนื้อเนี่ยก้าวเงยมาเวแป้นชาไลตลุตะเพื่อเวเน่จัสลาเรย์ยาเป็นมาพักค้างอีตาวเนี่ยอุตันพงเชงาซึ่งเหมือนซาเซียจังทุกข์กับพยาบาลเลยเท่าใดส่งสามุกอัตวัฒนาปารีตุสโรจงเซ่เหมือนซาบุจังเนี่ยจังยาทุกข์กับพยาบาลเจเน่ เปลี่ยนเลยสไลด์ตลอดเท่าใจเลยลูกเอเดนในปางตียาจะเล่ากับพี่เพื่อนคุยชีเร่เจ้าตัวอพยพละทักเรียบเปลี่ยนตัวเลยมาจากคุสุมาโร่ไม่ไม่อยากเปลี่ยนเมื่อสุ่ยแต่กี้ทางเดียต้องเสพยาเนี่ยเสพเพียวเชนและเทนในใจจะจอมาจูบยามาสติวินเนติอุสติริสบวยพิจารณ์เลยจังอารมณ์เนื้อจ้าพิจารณาจังลูกเอตียาเลยเอริสบวยมานิมารีประกาศนั่งเกจามีเมอเชนเจนุสเซวันกัวเกจารุเนื้อจ้ามูตุยเย่เก่าเนี่ย นั่งเล่นเอาปารีอาเดชังตัวเกจาระตรงนี้ดูยันนาพิเศษเลยปาตัวเกลี่ยที่เจ้าหนี้อยู่ในสภาพมันในใจถือว่าอารมณ์ตีใจเลยตรงนี้ปาตัวเรียนนาพิเศษอย่าพยายามเลยเดี๋ยวพิเศษไปอย่างยากเลยยันนาพิเศษวิลุสุรีตัวว่าตะกาวแควทัดตัวไปเกลี่ยทะเลสานาลงมาเปลี่ยวตัวเกล้าทำไมไม่เมียมูปีเย่เก่าเนี่ยนั่งเล่นเอาปารีอาเดี๋ยวพิเศษเลยไม่เอาพี่มาพี่มาเลยไม่ชีรีรอไปรู้เจ้าหนี้ไปพี่เดี๋ยวตัวเรียนเนื้อจ้าท่านี้มาชีกู
ตัวใหญ่เลยเมื่อมูตัวใหญ่เยี่ยงเก่าเนี่ยน้องเล่นเอาไปเรียเสบียเสด็จได้ชาวเนี่ยอันนี้โซจิตคุณเนี่ยจงเงยใจลูกตีอะไรปลุกอันนี้โซจิมิวเลยตีจ้ามาตีอาบ่าวตัวมาป่าตัวเลยด่าเล่นลิมยาเรนเนี่ยในเรื่องลิมยาเลยอารมณ์โอจิเลยตัวว่าจะเข้ารู้ตีอะไรไปปลุกตัวว่าจิเลสว่าเราตีอาวอ้าวเสวยงานจ้าบอกเก่าเนี่ยสลามีตีจ้างอบอยู่ในดาวดาวมุชาเสวยงานจ้าเมื่อสุราจุดตีเอ้ยตัวว่าจีจ้า Tuyên yếu cao này nóng lại nó bảo rì à lòng tê sông thoại sửa tê trái lý. Ê à, bên nhà lâu mà phía mà lì.
ช่างดีเนี่ยมีอะไรมาชี้เลยไหมร้านแค่เจ้าดังนั้นจะรีบมาชี้เลยเหยียนนาทีป้าดังเว้นจะมาลูกเปลี่ยนเลยไอ้เราดังเนี่ยมีอะไรชี้เลยเทมามาเหยียนนาทีป้าดังก็เป็นลูกชายไม่สลายเลยชาเมย์สวยน้อยช่างอะไรเรื่องหรอมาตัดคู่เราชี้เลยเป็นลูกมาตามอยู่เลยไอ้นามาลูกเมียนาเนี่ยชุดสุดดูเรื่องดังเรื่องชี้เลยไอ้ดังก็ดีตากันยารอไม่ซาดังลูกข้าจะได้ป้าจังเลยป้าจังเลยสุรอเนี่ยมูตุเย่ยังเอาเนี่ย นางเลยน้าป่าเรียกสองตัวอะไรไอ้นางเว้นใจตัวไอ้มาไปเลยนางพี่ยองไอ้ตัวไอ้มาเย็นนางรีชีเรศูบีอัตชาใจลุยอะไรเดี๋ยวหลานนายเนี่ยตัวเต็มชิวแต่เจ้าเดี๋ยวหลานชีเรไม่สาดังลูกข้าจะรับบ่แต่เงี้ยเนี่ยลาบีเพื่อเด็ดด้วยไอ้เด็กอาปูลายมก้าเนื้อหนุ่ยอะไรเต็มดีจ้าสนาเลยป้าเว้นใจตัวไอ้ก็เป็นอันนี้เว้นใจเราตามยังไงเนี่ยไอ้เรื่องใช่ไหมตัวเป็นมาว่าวงอัตังงูมาเต็มกว่าจ้าเลยเดี๋ยวไอ้เรื่องอัตังจ้าเ
อาเปียมาจังเกเรวงวงอามาฮาวงวงอาเทียชิอาโกยังลาบิเพจาวคามามีเรตัวและนาจิโยกาตระเนสังเจจารีเรเนเนทูดาสวาจานีเรตัวปาวินเจงโอลามิเมนัยเจงาบีตรอดรัฐบาลชงนีลีโรเรอาจารย์จ่ายค่ะวงวงอตันีเปียกเวตัวเรจูการอดลุสันซามีเรสไลเดี๋ยวเข้าตามัวกิซารีปีตัวมิสุยเอริบะโกคีเซงกามลาลุเป็นเลยดาวดาจูเปียวเฮาเซงเวนซาตัวบีลาเข้าเดจูตัวเฮาสไลน์ไลเข็มลา เจ้าตัวเองสไลน์ไลเข็มลาเจ้ากาพาตายอ้อเสียมาเท่าแสนเดือนเสียมาชีดำเข้าตาเท่าตาคอยไล่ยองโบไก่ตาพี่เลยใครทว่าโบสีเสงอาจารย์เนี่ยจะจีบอยู่ตาเมื่อไรไปอ๋อไอ้ลูกพี่เนี่ยเสียมาอาเปียนบ้ามาทายเนี่ยตัวเรศียานี่ซูซูว่าอดันนี่เปล่าเลยปะพี่ตาเลยปะพี่ตาเลยปะพี่ตาเลยไงแมวผมว่าพี่จีดกังวลเราด้วยลูกเสียไม่รู้ว่าพี่ตาที่เลยจะนอนรู้รอพามาเมื่อไหร่ผู้ท่องเจ้าปรากฏตาตาด้วยไรเดียเสียตาพี่อันยังไล่มาพี่
ตัวเขาแค่เกิดกูเช่นนี้อันนั้นจะทำเอาไปเช็คกูจะลันนั่นแหละมีเราถ้าปูปีรอมมีอะไรด้วยเมนูยาทุเรศว่าจะเสนอใจไหมว่าวันพิวจีมีทางให้ทางเจ้าหนี้อยู่ยาวเด็กค่ะเอาไปอย่างยิ่งกว่าหมู่ล้านยันเหรออภิมาว่าวันพิวจีจะกล่าวว่าทางเจ้ากูจะทางให้เจ้าเรื่องกูประจันเอกพิเศษตัวเนี่ยชวนทัดเดลเดจีวินเนี่ยกูเพ่พิเศษเจ้าเรื่องกูเดจีเมจีลงนี่แล้วตัวเขาไม่ละเมกันกูยาวตัวเองค่ะว่าวันพิวจีอันนั้นกูจะเสนอใจเลย อาลุงอ่ะไม่มีรู้อาเล่บีอย่างมึงลามเอเทนเน่แต่นายดูดูเรื่องนี้นั่นใช่ไรดีจะไม่แม้ว่ามึงจะอยากตัวรู้แทนลมหอบเพนี่น้ำมาใช้ทายแต่นายดูเรื่องก็ลงว่ากันยังไม่ใช่ทางเจ้ามาใช้ทายจะอยู่ตาแต่จีเมจีพิจารณาเพียงโจซาราเสียว่ามึงจะกู้เพนี่อ่ะลองใช้หัวใช้ทายจะอยู่พิจารณาก็มีเป็นรู้จำเลยแต่นายพิจารณาละมาพิจารณ์ในบางสิ่งก็ว่าเสียลองใจนี่ว่ามึงจะลดตัวลงไหมแต่นายพิจารณาเพียงไม่น้อง แล้วเปียปานในเรากว่าตัวนักการงานที่กำลังตีตัวเลยจะในการจะพามาทุ่มมาเข้าเบาตัวเองแต่อันนี้เราว่ากิมใส่เพนี่ลองใจนี้ว่ามึงที่อยู่ล้มยังเอาโจซาปีนี่เดียวว่ามึงมาเนี่ยดาวลิซายนี่เนี่ยมาตัวเปียมตายจะดูตัวโจซาอัตโนมัติว่ามึงจะลุกฉันเลยลุกตามสีเรากว่าขณะจ่ายค่ะลองใจมาใช้ทายโจรีเปียทั้งกองไปอ่ะจุ่มมาว่ามึงที่จะเปลี่ยนกูทั้งหลายเราเมื่อไรดีว่ามึงนักการเนี่ยตัวชี้เนี่ยมากายเนี่ยเงาตากว่าเวียด้วย อันนี้พิมพ์ไม่สบายก็ลองสอนอันนี้นี่ได้ใช่ไหมตัวแต่ยังว่ามันก็ว่าตัวนั่งนามาเย็นนี่รู้สึกว่าลงว่ายังพิมพ์ลงไม่ใช่เนี่ยในตอนแรกก็ต้องเห็นเปล่าก็ต้องเลยนะเสียว่ามันเลือดตัวพิเศษเป็นเลือดจำเลยเลือดตัวมาสิรู้กว่าพิมพ์เสร็จแล้วไปในทางด้านที่เรียบมาอ่ะคุณเลือดชาไปว่ามันพิมพ์เลยเลือดสั่นในจ้าบาสิรู้แต่บางวันเราพิมพ์สองพิมพ์จ้าบาสิรู้ในทางด้านนี้บ่มาว่ามันพิมพ์อ่ะพูดมาหน้ากันอ่ะดูชี้ในจำเป็น
ตัวเองก็ไม่รู้ว่ามันจะเกิดอะไรขึ้นแต่ว่าเรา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 ไม่รู้ว่
ตอนนี้เจ้าเมียนเทนจ๋อ
กิจสัตย์ยึดติดใจเลยสายยาจะมาอันยังเปลี่ยนไงบ้างสอบปัญญาสอบปัญญาหากเช่นลุงมีเดียวเพียบอยู่เชียงงูจะกระโดดมาในสนามบินแต่เจ้าเนี่ยเปลี่ยนยาเต็มแบบเชี่ยขาอาสาวจูมีอะไรเงี้ยกูยังเดียร์เข้มในตัวเปลี่ยนล็อกเอาเงาใจขามาเลยเดียวเจ้าเสียงเดียวกับกูยี่ปีเกเรสอบปัญญาหาส่วนนอกเช่นเดียวกับเพียบด้วยเช่นเปลี่ยนเนี่ยปัตตาลาบิส่วนนอกเจ้าเจ้าเมียเทนจ้ากูยาสวากูยี่เท่าแบบปีเกเรตัว เราทำเมนเทนจ้าเลยสอบปัญญาเนี่ยปัตตาบิส่วนนอกรู้ว่าจะกูยี่แค่แค่รีกูไปเลยสิเลยเอริจ้าอยากใช้คำมาสอบปัญญาแต่สิบปุ่นตัวเลยจีกังพาแค่แค่ชิลุ่มยาคุลุ่ยเดจิสายมาเลยไม่ติวพาไปพี่เพื่อจังทุกคู่กูรู้สิเลยไหมงานยังต้องมาพี่ไหมไอ้ลูกเซนซาบิโรน่าจังอุบยันเซียนเปียนเซนอะไรตัวเนี่ยจะอุชานพงเชนิมังงั้นไม่เอาโซทีวาเลยจังเชนอากูยี่ฮัสเซบูจะคาริโคเกย์ แต่เราเดาได้ไม่แน่ใจจะกล่าวกูเปลี่ยนสีเรื่องสามปีแล้วน่าจะงูเปลี่ยนเสียงกี่ครั้งจู่ว่าสอบปัญญาเราในทางการนี้เต็มนี้ปีนี้ล่าสุดการันต์ไปมาชี้ในหูมือลีมาพี่เด็กแต่จังเต็มนี้มาล่าสุดก็เสนอการันต์เปลี่ยนมังเสียงลีเกอร์เลยเต็มนี้มาล่าสุดก็เสนอการันต์ที่อันนี้เมื่อจิตกรรมประมาณกุ้ยกุ้ยก้าวเนี่ยยังชอบเรียนชินีไปเลยจริงๆเนี่ยในหูมือมาจู่ว่าสอบปัญญาในทางเนี่ยเช่นเจจีชีวิตเลย ในหูมือเย็บยาผ้าใบมือเนี่ยเต็มในมือแล้วนะพี่มาเลยมองไปในสายผิวทะเลเช่นเจจีจะเช่นชีวิตเลยอีกาวเวคันเชลเช่นเจจีมาเลยมองไปในกูสายผิวทะเลช่วยวางยาเลยมองตีเรียนยาสวัสดีนี่บีจู่ว่าสอบปัญญามากระเช่นปีนี้เย็บเนี่ยพังดูจีจะอุ้ยตาเพียบอยู่เส้นเส้นอุ้ยจีฉันตาจะวางตัวเพียบไปเลยอุ้ยพี่การีกงสีเปลี่ยนในทางทะเลคิดยังไงจะลุงเนี่ยจะอุ้ยเพียบไปเลย ดูว่าสอบปัญญาไปใส่ในใต้ยังเอาไปเอกันในมารอลูกต้องยังชินีบีแล้วก็หนูมาไอ้ยี่จีเนี่ยสกังเรโกได้ไม่เบียวสูเลชิจารีตัวตรงว่ารอดูว่าสอบปัญญาเนี่ยแล้วก็ยังนำมาเพื่อดูเดาจากเกจ้าสรุปพิจารณาจะเนี่ยเดียมาแล้วก็หนูมองหนูมาหน้าอุ้งสิบอันนี้บอกเกจ้าจะคุณเนี่ยยังนี่เดียวแล้วเป็นไต่ถนัดเพื่อไปเลยแล้วเป็นไต่ถนัดส่วนนอตาลีเซจ้าแข่งชิบีเดียวด้วยปาร์ตูจะอู้ เกจ้าสอนเราอาจารย์นักสังหารในอายุวันจึงแข่งชิบีเราก็เช่นด้วยปาร์ตูจะอู้พี่ปีลาป้าชอมวยตูจะอู้เล็บพี่ไปเลยเราเป็นไต่ถนัดสอบปัญญาหรือมาเปลี่ยนป้าเอี้ยดังหัวแค่ไหนมาด้วยไม่บุญนะพี่มาอายุวันพ่อยเนี่ยสกัดเจ้าหนีแล้วไปรู้เลยสอบปัญญาขมิ้นตั้งใจเจนสิวอาจารย์จ้าทาร์ดพัดดังชินีไปเนาะคุณที่ยำลาเดียวสุรคีนี่หนูนิยตละจะมาโมโหมาลาเจนุเวนนิยตละตัวคีนี่หนูนิลุพี่ปาเลยไหมตัวจ้างหัวเจ้ากังกังดี เจ้ากันไอ้ยี่จีนุมาเลยสุ่ยตัวเพนียานี่ไปยังนี่นี่ไปรู้เจ้าแม่ชิชิชัดเจนอยู่ยังละไม่ตัวมิวใส่ล้อเนี่ยรู้เลยไม่ใช่มานี่ที่กินสารตีปีอ่ะยี่จีนี่รอที่เด็กคู่กูอันยันตีสนับเชลูบ้าจ้ารอคำยาไปมาเจ้าเนี่ยตั้งใจจะเอาไปเราเจ้าเย่เย่จีอามาแคมปีไหนมาเลยคำยาอามาแคมปีไหนเนี่ยสุ่ยเลยปีหน้ามาเว้ยถ้าเช่นคุณรู้ไหมกินสารอันยันไรจะมัวแต่จีมาสุ่ยจู่ว่าเนี่ยเจ้าเนี่ยช่วยจ้าอสุเชียเทจาราโปน้า
ดีขี้เสียด้วยสูเสียด้วยคือด้วยเป็นเราทำอะไรเอริสูเสียได้เจ้าเย่เจ้าเนี่ยมาเย่เจ้าเป็นเงี้ยเจ้าด้วยต้องสู้เจ้ากับอาลูดาวอยู่เปล่าเทปีเม่แกเป็นอะไรขมิ้นเจ้าเนี่ยล่ะเสียงชีวันเนี่ยสบายยัยเจ้ากับขมิ้นเนี่ยขมิ้นเป็นเงี้ยเจ้าอ่ะเทียนเดียวเปล่าไม่เบาลงเงี้ยตีจีรอเสียบุลูเปล่าไม่ยาขมิ้นรู้เจ้ากับยงมาเลยถ้าจังเลยเดี๋ยวจีเจ้ลงเงี้ยจิวอาจจะลบปวดจะลากให้เราเปล่าเปล่าถ้าเทียนเนี่
ตัวเองเจ้าหน้าที่มาป้าสาวเริ่มมาสุราซีซีมาบ่ตีพี่เราเลยสิล้อมหนีไปเนี่ยดูไปเอ๊ะเช่นนั้นเราเลยอารมณ์เปลี่ยนไปมาบ่เปล่าแต่เจ้าขมย้ายตัวเองเจ้าจะฆ่ามาเมียนผู้ช่วยบุรามเขาด้วยตัวเจ้าเลยเนี่ยเราจะเปลี่ยนไทยเนาะปุ๊กเอาไม่ทันเนาะเจ้าตัวเองเจ้าเนี่ยไม่อยากเมียนเทนจ่อเลยตัวเราถอดตาเดียวไปทำไมตัวปุ๊กไม่ไปรับเยี่ยงยากเลยกางเกงแต่จวนเลยน้าพี่เราโตต่างตัวบ้านเนี่ยตากางเรียตัวบ้านเราเ
ตัวเนี่ยมาทำยาบ้ามันไม่ใจปูขมยาเปลี่ยนเลยขยี้มีว่าตัวลูลูมีว่าป้าเป็นเนี่ยพี่มาไม่เข้าปูอะไรจะตัวมาเนี่ยอะไรตัวป้าเป็นเนี่ยเลยเจ้าตัวเป็นนี่เนี่ยมาไล่มาไม่เข้าปูขมยาสั่งจะเลยสาวมาสั่งจะเลยจะช้าตัวเนี่ยซีซันจะต้องไปสวยเนี่ยซีซันบ่เปล่าอ่ะมาเข้าปูเปล่ามาเข้าปูเจ้ากะที่ตัวมีอยู่รำเข้าปูเจ้าซีซันเนี่ยลองมีว่าขมยาเป็นลูลูมีมาป้าเป็นเนี่ยเป็นนี่เนี่ยมาไม่เอาไม่มาขมยาตั
창외 드림을 신비엔비엔에 마음을 아래 제가 드신의 사단을 장애되도록
ซาบัญญาเนี่ยเกจ้าสรุปมันว่าเนี่ยสั่งเอาหวานตาอายาโมยานี่เปลี่ยนปากกันเนี่ยท่าใจได้จ้าเลยจะก้าหาเอาวิญญาณเนี่ยมันก็มองไม่ละแกชีพอ่ะชาวบ้านก็ยาวเด็กอาเชื่อไม่ชอบเนี่ยกลัวเวลากาเนี่ยนี่นั่นได้มองเวลาเกเรซึ่งวันอากูยาวเด็กอาก้าวตรงเนี่ยยังไงบีก้าวันนี้เดาดามไม่เห็นจ้าป้อบ้าเช่นนั้นสักคนสั่นอะไรก้าวเข้ามาเลยลูกจะชอบปลาอะไรเดาดามไม่เห็นจ้า การเอามาตุยลูเรโกมาจ้าเสียเสียเลยมาจ้าไปปอบ้าตอนแรกมุยานี่เอ็งก็เวลาเลยตัวเวลาเราไม่เนี่ยค่ะดูว่าสบัญญากาวันท่าอายาโมยานี่แต่ก้าวโกจูเพื่อนไปทางไหนเจ้ไม่ยอมลาไปแล้วไม่เห็นจ้อีกว่าตามมาอย่างนี้ลูนี่จะจ้าตัวละไม่เป็นไรแต่สายยาเจงานี่จะลาเกล้าไปตั้งเจ้ไปพิพิธภัณฑ์ว่าไม่เอาแต่ตัวดองาตีพี่วันท่าไปแล้วก็เอ็งยังมาเอซีซีจะขับเที่ยวจ้าละพอ เจ้าจ่าเมนเทนจอเนี่ยดูว่าสบัญญาโรเนียอุดรเชนเรบีอาการเรื่องเวลาเราไม่แน่ค่ะมาอาการนี้มาทางนี้เลยอุตัยทอนเนี่ยเกจ้าโซลกาเนี่ยต้องมาแค่ใส่ใจนี่เลยเจ้าจ่าเกจ้าโซมาเจ้าจ่าเมนเทนจอยันเนี่ยมิวไม่มีคนเนี่ยปฏิบัติตัวตีนี่จะวิพีตอเลยอาคุมาเตรียมจะนับเทปไปเลยไก่มาตั้งเงี้ยจังงูไม่ใส่ไปเอาไหมตู้เนี่ยมีอารมณ์อุตัยทอนเนี่ยฉันพี่เนี่ยต้องมาเมียไปหนึ่งมาตู้เนี่ยกลุ่มนี้เวียนยาจีไปเลยอุต
ตัวเราฮาริยาดูว่าในปัตตาบีอดีนี้จะมาบีลูซี่ฮาราคุมาเวตุยารีอะคุโรตุยาราวันตาบารีอุตัยตัวเราเนี่ยไม่ใช่พวกเราเนี่ยคุโรติจังเงียร์จันวาเลกุยบารีบ้าเมื่อเห็นจ๊อตัวงานเหตุอุติตอนนั้นมาลีบีเนี่ยไม่อยากกิจจาโซเร่ไอ้ยังตัวเสด็จก็ตัวจันยอดที่มาไม่ชิวอะคุมาจังบีตอนลูกจันลาลีตุยาราวันตาบารีท้าวตาเกจจาโซอะคุเป็นมาจังเวจันนี่เดลีท้าวตามันเดลีเซียวมาจังเวจันนี่บารี จะมาเอาเย็นนี้กี่จานเลยคนในมาเลเซียเจสุดมาเลยเดี๋ยวด้านนั้นไม่รู้จะพูดยังไงจะมาบีคือมาไปจีบุรีจะมาเอาคนรวยตัวตายยังไม่อยู่ในมาเลไอ้เราปุ่นเลี้ยงพ่อเยสวาเนสกาสุรีไอ้เราเดี๋ยวด้านนั้นเห็นจะว่าก้าวมาอัตยิบลาเลจ้าเตยเตขวาเบะขันจามีมาเชื่ออัตตาเจ้าตัวกูอยู่ไปแล้วสังเปรีไอ้เราไม่มีเป็นมาลาบีเชเดด้วยแล้วกี่สาวน้องมาสุนีจ้าไม่รู้ขึ้นไปไหนด้วยสอบปัญญากะ ตั้งยังอภิปรายอาการจะมาดาวดามินเห็นจากกรณีอาชาเป็นหลายเรื่องเลยนี่ฮะได้เสียงยันตาเลียชีรีมีอย่างไรชีนี่ที่สุดเลยอามาดูว่าปวงเจงอพ่อทารีดาวดามินเห็นจากเดียวเทนี่ต้องมีบางเอ็นเดียนพักกุยงนี่ตลอดมาทีวีอามาเนี่ยมาเยลี่ตาเนชีนี่แล้วตัวยันนี่ยันนี่มาสอบปัญญาลุตัยมาหอบเพนี่นี่ที่นี่ยังมีมันตัวกูรันมาทีวีตอนนี้ยันนี่เป็นเรื่องวันนี้เดียวที่คุยมาลุลูไอ้ลุงเศรษฐีมาเทนี่ละตัวปวงเจงอจีนไรโต ลูกแม่หน้าเจดีกว่าตู้ปวานีซีโมบิโอจีนีดาวดูเอ็ดว่าเชนเอมาเทคเนลันวารีแล้วเดชาจีโรมาตู้ยันยันหน้าจีมาลูเซโมเปเน่จ้าตัวลงอ่ะลูยันยันหน้าปองปนีบิโออากุไซเจนีเอตันเดนพิเนียเอริเชมาเอริดาวเจดีตัวยันนี้ตัดว่าเจดีกันออนไลน์ตันลูอัตันตันงูจ้าไลเดจ้าในยันเย่เปเจนะลังกูยันเห็นแต่หนุ่ยชาวมีที่แต่งอยู่พิมเลสุราเตกเวสามติยาติโตเล่ลูซว่าจ้ามาเผยเก่าในอัตันอยู่พิเดสุราโรติไลเด นี่ยามาอธิษฐานยันนี้จะมาบีแต่เนี่ยเอามาช่วยคุปปาวารียันในลูกยาทลายเลยเชคเฮสติโรเวสานเนี่ยพิบิโอและเทมาทัดละกุกไกนาราเอริทว่าดาวดามินเห็นจอเนมลามกังหัวยาวหลายค่ะจะลูบยอบฮาริโอดีเอ็นนาที่ป้าจังมาเชียวเอ็นนาพิซิเวชีเดดาริโอโกจูดะโตโมลงว่าเซมกุบานีดีพิซิเวอาจิจาริทาร์เรพิซิเวชูมิยานเนี่ยตีซูเนตีมาเบลีดีนี้ก็ลูบิมลาเตเนียา ลามีเลียเปียเลมชิเดนียามิวเบย์โคตะกุนน้ำย้อยสวยเนาะเฮียนาจีป้าต่างหูลงว่าลาบุมาจูซาลีเน่วิตามาลอบาซีเน่ลาเกมีเอลงว่าเปียเลมชิในมามฮอบุเนาะไอ้ลูกพี่ก้าเลียพี่ก็เรียกกูเปียเวนตัวลีเร่ตัวเวนตัวพี่ก็มาจากเกม้ากูเรียนี่อาจจะมีสองทับบอลลาบีเน่เอเย่เมจิเร่ทับลาบีเน่ด้วยเดาดามินเห็นจออันนั้นจะจ้าออนไลน์ดีตัวอันนั้นจะจ้าพี่นี่จะเห็นจะส่งที่เอาการลานูเร่ด้วยไอ้พี่นี่อันนี้ลานูลานี่ ถ้าเกิดเอเมซโซ่จะคุยกันในสัญญาจังทริปยูไลมีเองทั้งยังเช่นถ้าเราเลยกว่ามีเราดอมยันนี่บีเอามาอุตส่าห์ต้องสั่งนี่เลยกว่าเอกว่ามันนี่อาคีเจ้าเดินจังหลักเฮียสุรเดินออกไปมาตัวเลยยาเราตีมามันดูมันนั่งเล่นกันนี่เรามาทะลุจะจ้าเอเมจิมันนี่กว่าปลุกเอเมเลยงาหอบเปียวเปล่าดาวดามินเห็นจะว่าตัวมาแค่เด็กเอเมจังหอบเปียวเปล่าเลยเลยจ้ารู้กว่าไม่คิดว่าแค่นี้มันจะเสียสวยเปล่ามาดับพี่มาปอเก นี่น่าจะเป็นอากุศลเงี้ยเนาะมันน่าจะสาบุตรสาวนี่ไหมเจ้าดามินเห็นจะว่ามันน่าจะกูเล่นตั้งใจเอาไว้ซาลีเอาแต่กูเซนลาเกลีทำไมซาเกนี่มาอุตัยทองพญาโซกีจ้าโซก้าปุ๊กมันน่าจะสาบุตรสาวนี่นะ
Good morning, Dada. Minglaba Udaito. Dada Gaita Soga Coffee to Quacko, Tabe, Bio, Dada Mintenzo, Shago, Tabe, Lide. Chizuabe. Manasa sat down in a me, the Rolo Jango, Biotari. Toto Uloke Sane Pataluaro, Horia, Tua Sobanya, Biotan Lado, Biotapi Babi. Dada the Botu Lakame, so no, Atezeko, Biopiavame. Every Atezi, Biopia, Jango, Nata Biroma. The Botu Lakan, the Makandesra, Sopiapame. Ailu Apia Pionaya, Udai Tonga, Dada Maintenzolo Luzago, Lulene, Siumuyama, Mohammed Theatre, Mimi Lunas and a Pata Bio, Biopia, Lirole. Teluba Dada. Teluba Totabe Diosiani, Yena Mimu de Kuyakeli. Tusia, Tai Tan, and Baby of my Yakere, Sula Mamau. Bene Mali. Loy Cam Jensore, Gatan down and Zipamapo. Sapiobao. Any Loy Cam Jen down and Zima, Yena di Basore down the Rau Shidi. Every time Lumiana do a down low shilly. Every time Lumiana down the lecore, the two are miss out on the cotarabo. Bazali. Any a tenyare surround of the yare, Bazali surround of Jolem diau. Toro Tuazaranga yaute, a son anyhow, Yizu Tuazaram hobby me, Dwine and Nessie Labio Yatuazarelli. Any gurima when be a yadi urukunioma, Yernario Brigitarare. Yernario go there you go Josanino, Dore to the diabetia piaconane. ตัวเดียวแท้บ้ามันอยู่ไหนมันเนี่ยแล้วลูกพี่แกให้ลูกตีอะไรตัวเลี้ยอยู่อาบีเอาด่านเนี่ยตัวอยู่ตัวเนี่ยพี่เบียวตีตัวชาระทำไมตัวมันได้แค่มาเอริกีแล้วจังหวะจะมีมีมันจะคุยตัวเลยเอริมีบ่งูตัวเนี่ยตาจันวิเชียนเนี่ยเจ้าอยากทาระเอริปัตริมาเยอร์นาพี่สิบเอ็ดสิบสองแต่ชาตัวยามันตีอยู่ละตัวยามไม่ชาจาวละตีเอตัวเลี้ยสิบไปเอเยสุมีว่าตัวชายตัวเลี้ยสิบไปทำไมเอเนียนยูมิวตัวจังวิวมาอามีจาวเลย ถ้าจะเอาที่ต่างกันเนี่ยไอ้ที่ต่างกูไม่สามารถทำหน้าเมย์ไปท่าจ้าเหรอเข้าไปวิอุตัยทองจะเข้าหน้าทองจริงไหมไอ้ที่เป็นมาเปล่าตอนไอ้เนี่ยเลยสวัสดีนายเนี่ยเก๋อุตัยทองยังสีจงเปล่าเอาช่วงสีจงเราไอ้ที่ยังน่าเปลี่ยนสีดูตัวชาบุเบ้ช่วงที่เรียนเนี่ยตัวเมย์สวยเลยพี่นายมาเลยไหมถ้าไม่ลูมิอาเปล่าเปลี่ยนสีมาไม่พูดเลยไอ้ที่เชื่อมเชื่อลูเซียวถ้าตัวอาเธอใส่ไอ้ที่เชื่อลูเดียวเนี่ยดูตัวเราปูเปล
chalang bo bia. How day maintainzo? Do I don't let I may nekama? Do my money on a le pamaluna mam holo? Me on a pimini money and nothing is eh? Hobabi, low me a season let the sale of your piao. A season at all key to a bow season with the bow to this way, a sushi at Tiabame, a jamming up, took out a sushi at Nasu, do what among the ma, Diago de Sune, Tauta Draga de Suba. ก็จะเสียก็ช่วยจ่ายเทวันไปอ่ะยาลาเรจุนยาโกเลยงาบุ้งบ่มีอ่ะช่วยจ่ายคุยอยู่มาไหมที่เขาอยู่กี่จ้าสองอะไรไม่พอละเขาเดินไม่ถึงใจดีสิ่งที่จะไปกี่อะไรพูดถึงเป็นเรื่องนี้ละกว่าตัวมองมาเนี่ยเดี๋ยวชี้อาสุโรมาเดี๋ยวเดี๋ยวที่มีตัวมาพลุมาเส้นเฉาเลยกว่ากี่จ้าไหนอยู่เส้นเบี้ยเทนเนาะที่เขาอยู่อันเดียดเนี่ยละเขาเล่นเล่นจันเนี่ยไล่ไหนมาละเดี๋ยวตาจะมาเอาเทนที่เนี่ยจุ้ยเนาะจะมาตามมาดูที่อ่
ตัวเองจะเอาเงินไปซื้อเครื่องเล่นเพื่อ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 จะเอาเงินไ
ตัวเนี่ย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 
ตัวนี้อะไรมาไม่ตรวจช่างเงี้ยรู้เลยสาเนี่ยยี่ปีอะไรอะไรก็ตัวไหนเนี่ยแล้วไม่ก็อันนี้ยังไม่เนี่ยสวยจ้าทารีเดียวจะมีเทนจะว่ามีบางคนละท่าพี่อ่ะเฮ้ยเนี่ยก้าล้วนแค้นเจนตอนนั้นที่ไปเชียร์เนี่ยไปเชียร์น่าไปเชียร์รูปยาเนี่ยบ่เชียร์น่าที่บ้านลูกเขาเลยตามมาอะไรตามจะรู้ยังเนี่ยมาเชียร์อะไรตามจะรู้เชียร์ลูกจะเปลี่ยนแต่งสูตรแต่งจานเนี่ยนะที่อะไรต้องจะไปแต่ข้ามาเราไม่อยากพูดเดียวแต่จะไม่เอา
ya dana itu ya ni asoi no. Tiup dia uyang ni deh. Ayo uyang lah mian pulas lah. Kenyataan lah.
ตัวพี่ผมยาสวยเนาะยามาพี่เนี่ยไม่เป็นมาเวชีเอลุตีอะไรก็มีเลยคนยายาพูดอะไรจีเลยคนยายามาเวมีเส้นจีกามาเวแต่แกลูกยันนารีชีเนียยาไปรู้มาแต่ชาติไหนพี่เนี่ยไม่เป็นหัวยามเลยสวยเนาะเป็นนี่เนี่ยมาสวยลุ่มยาวสวยจูบี้อดีตทาวุลเลยเนาะแต่เราผ่านเลยแต่ชาติไหนพี่เนี่ยไม่เที่ยงเนี่ยเนาะเป็นได้ไหนมาเลยคนยายามาเวมีเส้นจีกามาบ่เลยอะคุณดูพี่ว่าจะทำมือเปล่าเสียสักการ์ดมีอะไรจะกงจ้าขันตัวแกพี่ คนยายามาเปลี่ยนใจมาสู้เลยว่าแต่เธออุตัยทองยังจะไปเรียนมาเอรีเนี่ยแบบจะเอาจ้างเจเนลุเดียวลำยาวเปล่าล่ะไปเจ้าตัวในขณะอุปยาสิเอ้ยคุณนางเลยอยากอุตัยทองอ่ะมีบางงูสวยพอชาร์ทเก็บไปเอพยงงูถอดตัวเลยเอรีขาดดาวดามเห็นเธอจะว่าสาวน้อยรบมังมานี่เอาไปกูเลยไปรอเลยแต่ดูดูเนี่ยปัญญางานเราดีอุตัยทองสวยลุเตยพี่ออกมาเต็งงานเจมูที่ลุมาอาจารย์สิวิอันยาเจชิบอย่างเลยน้าพี่ออกงานรุ่นนี้ปัตตาพี่ออกยันนี่ยันนั่นด้วยต้องท่
อสุกูจูบีออกใจทาระมีบางบ่มาป้าเต้นป้าไทยเด็ดดอดเอาเนื้อก็มาเทเบเน่ชันฮาราวะตัวมาลีวัดเด็ดจันซีชินีลูกพี่แม่ลงอาเชนีเขาเจ้ากูเกี่ยวกับเรื่องอะไรลูกจีอามียาลูกจีบีออกเต้นใจเราจะมาลูกไล่ตัวมาเต้นมาเต้นมาไม่ละคุณมาเราสกายรินลงกงจ้าบีสุรมาไล่ลูกเราเป็นนี่เนี่ยมาพี่เต้าเนี่ยมาลีเอตุเนี่ยเชนีลูกจีบีออกตัวนี้เนี่ยเราจะมาปอมีบางบ่มาดอดเอาเนื้อก็มาป้าเราเป็นลูกพี่มาเลย ไอ้หนีบงบมาอสังวาปาราวมีอะไรเป็นตัวอย่างเลยไม่เห็นจ้ะงาตัวเปล่าเนี่ยเอาตามีเอาตามีเอาเพียดาไอ้หนีบางวันเจนี่ที่ตัวกูลาบุรีตัวหนีบงเนี่ยมาปาร์ตี้ได้สวยไอ้หนีอามาชีเรนี่อารีจันนี่ดีเลยป้าเจ้าฉันหาได้สุราโรตัวฉันเนี่ยตัวพี่มาบอกว่าหนีบงมาฉันเลยไม่สมัยเนี่ยตัวลูกพี่ป้ามาไม่เห็นจ้ะไอ้ดราม่าบุบานี่กว่าไอ้เป็นเรื่องนิวหนีบงไปเลยงาตัวลูกพี่ป้าเลยไอ้ลูกเปล่าเลยตัวมาสิตาตายยาตัวเฮชิลี ขณะจ่ายค่ามาอุตส่าห์ทัวร์อาจารย์อาศัยอยู่ในแคมป์สิ่งเช่นอยู่ทางจีตุนเนตุอาคารในกรุ๊ปยังวันลายดาวดาดาวเจ้าคนลายลูกว่าตัวแม่เมียอุไอเซนเอรินเนียเนปตาลูตัวน่าจะจวนจมูกชิโร่ดาวดาติจนาเชนตัวมีบ้าที่อาราวันตาบารีอุไอเซนเจ้าติจนาลีเดมิเซียชิโร่เข้าค่ายเนียร์บ้าเสียติจนามีบ้าอุไอเซนสุเรชันอยู่ทางจีมาเชนบงเอ็นจีบามีเนกังบังบังทับีเชนยาพนักกุศิตา ดาวดาวเมนเทนจอนเนี่ยมันยังไม่มาโชว์จูเรียมุยานเนี่ยทันเลยเดย์ดาวดาวเมนเทนจะว่ามันนั่งข้าวสุเรียแชมป์บาตาสกานีไทยมาขมยาลูกยอลัยตัวมากระไรไทยตะลองบ่มาเวทันเลยเดย์เจ้าตัวอโลตะคือตะคีดูทรามาสุโรเที่ยวเนี่ยเที่ยวปุ่นเลี้ยงบัวเรือเนาะเสียไม่ได้เจ้าตีตัวเนี่ยเปียวว่าเมย์อุ้ยเซนดีมีวงสายกูจีบ้าอดีตกับเจ้าลอยแค้นเจ้าเนี่ยป่าวเวนจะมาแต่ช้าสั้นหน่อยเนี่ยดาวดาวเนี่ยชื่อเรื่องไม่รู้ทำไม เอลูมีลายอุ้ยเซงอ่ะป่วยเลยเนี่ยแชร์มีตาจีบีบีดาวดาวเมนเทนจอยจะกล้ากูพี่เมลูพิวบิโรมาแต่ส่วนที่เกิดเรียดตัวเฮนิมพิโรเบเน่อุตัยตรงอ่ะแกแค่ตัวเดชจีไรเดย์เอริกาอุตัยตรงอ่ะเลยแต่ชาตุริกาละกางงูให้แกแค่หนึ่งเมตรเดียวด้วยอารมณ์อยู่ท้ายตัวเน่ขมยาตีอะไรพิวพิอะไรป่ะอุ้ยเซงลอยแค้นใจดาวเนสุราดาวดาวเนที่ดีจีเนียมาหูด้าแต่ชาดาวเนเลชิดเจชิมาปอ ลอยแค้นใจดาวจอยปอมาสั้นๆเนี่ยจะชาดาวนี่แหละอันยาจิชิบาริสยังดาวิเมตเนเมริอาโรชิจันเลชิมาปอเจ้าการตีมติลาวทว่าโรลีเนเมมามามีบีเมเอริวันจะมาจะชาดาวนี่ชินีดีเอสุราโรอุตัยสันติเอมลาชิบาติเออุ้ยสันเอรินิอาอยู่ยาพูดเอ็มฮอลาโอเคยาพูดบารีลอยแค้นใจดาวมอจ้าจ้าเป็นเรื่องงาจ้าจ้าในซองเลยกวนลงไปจะเจรังงาในซองเนี่ยพียงซองมาเบ้เจ้าดูตัวรอนรอกวนลงไปกาจ้าจ้าไปเลย ถ้าใช่อุ้ยสันเนี่ยเจ้าดูเนี่ยคือส่วนใหญ่ใครที่เขาเกิดตัวจ้าเมียตัวอิสระเจ้าเนี่ยที่เอาปุ่มเลยเนี่ยชิบุโรลุลิเมลุเทนเนาะเสียไม่เอาเจ้าตัวเนี่ยพี่พี่อาเมจีไลค์แค่ใจดังสุราที่เนี่ยต้องไปกันเลยตรงเนี่ยที่เนี่ยจ้าไปเลยนับไปดูเอริวันเจ้าไว้มาเฮียนาชินีเนี่ยจังหวะที่เนี่ยตัวอย่างเลยชินีมาตีใจเนี่ยป้าเจ้าตัวชาจ้าเลยสุราแต่สิ่งเหล่าพี่พี่อาเมาจ้าเดี๋ยวชิบาริสยังเอรินี่อาริมาเฮียนา
ตัวเองเป็นอะไรบ้างนับไปว่าเอริทางจีอาเจนจาตัวเองสั่งงานเยอะเลยสาสักการกูอันนั้นจะจ้างเนี่ยยังไงไปว่าตัวเองท้องก็จะชดใช้ได้ตัวเองท้องงานไม่ได้มาตากางเงียบใจเลยตัวมาสักการสับเยอะเลยเอริทางจีเนี่ยยันนาตายกับเจนจาตายท่าหรืออารมณ์ที่นี่จ้าเลยถ้าจังตัวเปลี่ยนอะไรเลยถ้าจังเปลี่ยนอะไรเลยสุดแล้วเอริทางกูตัวเองตัวไรเปลี่ยนเนี่ยสุดเนี่ยจังหวะจีเบ ตัวเรียกเพื่อนมาที่ยังนี่เอาดอกเยสซี่ไปเอาเจ้าเงี้ยจ้าจีเบลี่เจ้ากูเรียกเพื่อนมาเมื่อสุ่ยปัตมาตะเข้าตัวลงอ่ะ
จุดดูเผยยาเดียวเปลี่ยวใจเองแค่ไหนนักข่าวตัวเราเดียวกับจ้าสวยแค่ไหนน้องสาวนักข่าวก็รอจุดดูไม่รู้ว่าตามมาเก่าหรือกูจะคุยมาเว้ยนี่หรอมีอะไรอยากรู้ถ้าเราจะได้ข่าวเว้ยสวยแค่ไหนจะเอาเมียเปลี่ยวกันอะไรตาตัวจริงเลยตากล้องแม่หนูไม่ได้เล่าแต่ยังจ้าเลยอยากเปลี่ยวลูกเดียวไปเดียวเปลี่ยวกันอะไรแต่ช่วงนี้กูจะเปลี่ยวตีเลยแต่ช่วงจ้าเลยลูกว่าเปลี่ยวกันอะไรเด็กยิ่งว่ายังไม่จ้างกูอันนี้ยังไงตอนเมื่อส
วันนี้เราจะมาดูว่าจะมีการจัดงานอะไรบ้างในวันนี้เราจะมาดูว่าจะมีการจัดงานอะไรบ้างในวันนี้เราจะมาดูว่าจะมีการจัดงานอะไรบ้างในวันนี้เราจะมาดูว่าจะมีการจัดงานอะไรบ้างในวันนี้เราจะมาดูว่าจะมีการจัดงานอะไรบ้างในวันนี้เราจะมาดูว่าจะมีการจัดงานอะไรบ้างในวันนี้เราจะมาดูว่าจะมีการจัดงานอะไรบ้างในวันนี้เราจะมาดูว่าจะมีการจัดงานอะไรบ้างในวันนี้เราจะมาดูว่าจะมีการจัดงานอะไรบ้างในวันนี้เราจะมาดูว่าจะมีการจัดงานอะไรบ้างในวันนี้เราจะมาดูว่าจะมีการจัดงานอะไ
อธิการพิเศษเพื่อจะสร้างในยี่ขาเสวนาพิเศษเนี่ยแค่ยังมีจากเล่นนั่นเดียวชาวพิเศษอยู่สุสานนี้นอกจากนี้มาจะชาตุเรียนมีชีวิตค่ะไม่มีลูกเรียนจะจ่ายอุทธรณ์พงษ์เชนิมังเงินไม่เอาสอดที่ลูกขอไม่มีอันเดียวเสียทารีไรแค่จะดังป้าเวนจันตะวันกุยเสียทารีมีบางจันตะวันเสียวไปเปล่าเวลานั้นทั้งนั้นทั้งเปล่าเดียวพิจารณาทารีไอ้จงลาบากะนี่ต้องมีความเปลี่ยนแปลงสุดาวะตะขาเรียนมาจากทารีเลยไอ้น่ะดูว่าสอบงานในดาวดาสกิจจารุเลย ตอนนั้นด้วยเนี่ยเราปนเดรีสตีสิบุใครมาทักใครยัดมาเลเจนเต็นจ้าปีอะไรที่เขียนตอนนั้นเพียงมาจวนจะลงมีเอาตัวตอนนั้นเนี่ยเพียงกูว่าตอนนั้นเนี่ยเพียงที่ไหนมาเพียงไหมสอบวิญญาณเนี่ยเกจ้าสอนว่าเลยยังไงตอนนั้นเจ้าตัวเรียบีเลเจนเปลี่ยนเราไปไล่เด็กขามาเชื่อไปด้วยมาไหมจวนจะเจนเจนเปลี่ยนเลี้ยงเจ้าขนาดใจตอนนั้นเจ้าแค่ด่านานี่เองค่ะสอบวิญญาณก็ได้เที่ยวเปลี่ยนเวลาไปสาธุสายตัวอยู่เลยอะไรขามาเกจ้า
อ๋อแต่ชาเราไม่เบาอากูพี่พี่เราได้เจ้าหนี้ติดดันได้อยู่แล้วจะมาตีท้าพี่บ้าบีเจ้าด้านนี้เนี่ยเอเอซีซีนี่ไม่สวยแต่ถ้าเราไม่รู้ยาบายเนี่ยแต่ส่งสัญญาเราด้วยเนี่ยตัวเราเนี่ยตัวละนี่อะไรจะมาพี่เอาลูกส่งเราเลยจ้าเราเกจ่ายลูกที่เอามาว่าแต่น่าจะมีสิบป้าจ้าเราเหรอเจ้าก็จะลูกส่งสัญญาตัวละแล้วไงนี่อะไรมีมาว่าแต่น่าป้าเราถ้าจะอากูต้องไม่ขี้ยาอันนี้เต็มยาเลยสุราเกจ่ายตีท้าพี่บีมาเหรอจะมาตีบ
Akuru Tautarune atu drebi tua mao jama seng wen zaari. Balu ene miu ma jama ma jakbu. Tautai, jama tata ma soi maane no? Tauta maintain jawa kita soye seitene muyao tabo jata li yore. Tauta maintain jama lupio ji bawaane ni dole, chetu shaare kisa, eindao bet yuyen kisa li ma, dopio tata lao seng wen sa mo mishi di edwa. Aku tata lo chetu mishi di wene, AACC shini agani, akuro, ดาวดาเกจาซอเยชินคองปะยะลาปาริโกเมเนคาไซเทมาตะมิ้วตะมิ้วลุชานามีจาละกางกุไรเมตะรีปิ้วมีเดตูดออคุเฉนนี้มาตุยะนันนองตาเกซามาอูซาปิโบตั่วเฉนนี้มะหุเตตั่วจาชินเนมาตาจ่ายเมปิ้วเมียวเตยทาไลเดมะจามีซอปะญะเปียงลาเรตั่วซาตาพะยาริโกซาตาปิซะละปิ้วตะแนเปียเลจันจาเยนนี้อะวินาไปมาลุอะเตเปสิริโกซูซาละนะเยคาริเพซีจันนี้โกปิ้วลุจาปิยะนาว အသေးစိတ်အစဉ်စနစ်ကိုဆွဲကဖေဖော်ဝါရီပထမဖက်တွင်မှာပဲခရီးစတင်ထွက်ကြတယ်။၎င်းတို့ရဲ့ပထမဦးဆုံးဦးတည်ရနေရာမှာနေသားမျိုးတစ်မျိုးဖြစ်တဲ့ကွမ်းလုံတို့ဖြစ်ပေတယ်။ကွမ်းလုံဟာဝါနယ်နေရမျိုးတော်တစ်ခုဖြစ်တဲ့ကွမ်းလုံကိုရအောင်လို့လာရှုမသိနေတိနေမကွမ်းလုံရအောင်လို့ကားနဲ့စံတက်ကြပါလိမ့်။ကွမ်းလုံကိုရောက်တဲ့အခါမှာတော့ရှေခရီးအတွက်ခြေချံသွားကြမှာဖြစ်ရာဝင်းတ
sen tang da ra ho ba bi be ni yao ta ma le yer na di ba tang yer na di ba tang so lo ho mai sa tang ji o pyo ni ya be yer na di ba tang so re tang go ja lai da ne ni di a than ta ma ma nga mi ya ni di la pai sha ma le la kaung ye la re ko ma nga lo ja be a ri khe yi twat ta kaung ye mya swa lo a ma phi ya di pon ne do a long phin nai chang pi ye twat dr min than so ko rai myu re ko thwat sha ya le yo de အဲ့ဒီရက်ဒေတာတွေမှာဗမာစကားထက်ရှမ်းစကားကချင်စကားတရုတ်စကားမတိုင်တော့ဘယ်လိုမှအလုံးဖြစ်ပြီဒေါက်တာမင်းထင်ကျော်ကတော့တရုတ်စကားကိုအနည်းငယ်နားလည်ရှိပြီရှမ်းစကားကချင်စကားကိုအတန်အသင့်ကျွမ်းကျင်နေတဲ့အခက်အခဲမရှိမင်းမြန်ဆောင်ဆန်းနိုင်နေပထုလားပိုက်ရှင်တွေကရနာဒီပတ်တောင်သွားမယ်ဆိုရင်တော့မိမိတို့လာရဲကိုအဆုံးပေးလိုက်ရတယ်လို့သဘောထားနေကြတဲ့အတွက်အငားမပေးလို့ကြပါနဲ့စိုက်စေးရရင်တော့အ
มาตัดตาเราไปเนี่ยชาติมีอะไรกูเวียอยู่สู้สังยาอีโรเลยไอ้ลูกเวียอยู่ยังไงไม่รู้เนี่ยเดียร์ลายยังตัวเต้าว่าแล้วยังไปเรื่อยเมื่อเบียดเดียร์มาลามยาสวาไปสั่งตัวเต้าทั้งหลายกันเลยเมื่อเบียดเดียร์มาฉันจะจีเนี่ยเว้นใจจีเดียร์มาเอ็งจะลองมาลองเนี่ยลามยาสวากูไม่อยู่ทาราโกตัวใหญ่ฉันวันนี้กูวันน้อยค่ะแต่งานเสร็จอีเวคแค่สี่เดชฉันอยู่ตาจีเต้าทั้งหลายไปฉันตาตาสักการ์เนี่ยเจ้าเนี่ยไม่คนตาว่าไม่ใช่ลูกกูพาก
ดาวดาเมนเทนจอสเรนเนมิอาร์โรเจ้าตัวมุสโซลากามาไม่ได้ยึดตัวมิชิดลาบาเบ้อะคุณรู้ตัวยาราวันตาบาร์เอเจ้ากาเลียมุสโซดิอาเปียบาโมโซเจนเวสโรอะคุณเจ้ากุศิยาลาราเปลือกุญปิยามเลยเปียบาดิโอลาราเดชานอมเฮปาวเคยทว่าปวดร้าวจันลุลาเกราง่าจันเลงาบาไม่จะว่าจริงเอบาเม่แต่มาโมอะเปียยังจันตาปาสุเลยยังปีบาเสียลาปนักกาลลูราเล่นาเซโตต้องเสียลาโกลูราบยาสัสวยลุมเทมานีลา ลาเรอเล่าอเมียอยู่ลูเรสโรเบกี้ต้องมาเลยเฮียนาดีบ้าดาวนี่เฮียนาดีบ้าดาวตัวมันลุ่มเฮาล่ะไม่ใช่ไหนนาเสียเองแต่เราจะตีเองเองล่ะไม่ใช่เบเน่เจ้าเสียเก่าในดาวป้าเจ้าตัวจริงอะไรเปล่าไอ้ดาวงาเปียแล้วไม่ใช่ไม่ซาดาวไม่เลยเดี๋ยวนี้ตัวเองแล้วคุณละมาลุงก็จะพูดกับเนี่ยไม่เว้นเลยเสียดาวเพียดีเองไอ้ดาวเราตัวมันเสียเองแต่ชาติเราตัวไม่สวยเจ้ากูไล่ไล่ปูปีเม่คุณเราเปียบยาไปยาวเจสุดเดมาร์เอง ดาวิเม่เจ้ากรรมตัวลุงเพียดเอาไม่ยาวยาวไล่ปูปีว่าแม่ลูกกระดิบปีทาปีบีที่ไหนเมื่อสวยเนาะเจ้าดาวเนี่ยกูยิวตาปีไล่ปะก็มีลิแต่ชาตุสวยเนาะเสียดาวเนี่ยกูยิวเจ้าเปลือมาปีบุสีเซนชิมาโมบูดาวิเม่เสียเอาเราลูจิมจุยบุกิงเลยกะมุสโซเจนลิซานิอาสโรเสียเราเรกูยิวเจ้าปีไล่ปะเม่โฮซังเนี่ยมาท้าทายลาเรียเจ้าไปเนี่ยลาเรจิเบลิเสียเราจะได้เล่าตายอยู่ตัวไปเนาะพูดกันเนี่ยเอา เสียเนี่ยเจ้าน่าจะเห็นเตียนด้วยมาเบ้เส้นเป็นโลหิตจ้าบ่เจสุจะมาเลยอุคงดังกูนี่ลักษณะเนี่ยน่ารู้เลยกูนี่เป็นบ่าวตามยามาเลยเอริบะกูเนี่ยมีจวนเจเนลันยาเดียวเราชาบิโอเทเป็นบ่าวแล้วยาเราจะชาชาลุลงวายามาโมบูเอริบะกูตามเมสวยประตูมาแล้วว่ามาเล่นโมบูเลยเสียเนี่ยเสียเนี่ยสวยแต่ที่อยู่ลิซานี่เนี่ยเจ้าเนี่ยเลยยังจะไปเจียกูรอเทเป็นไรบ้างเบ้เอริลูกเบียวกาล้าจันบะกูเลบิโอนั่นเมฆคนละยาแต่ต้องเสียเจ้าอยู่แค
ตัวเขาตั้งใจด้วยท่านาเกี่ยนสิเลยอุคันเหล่านี้มาอยู่โจ้สานี่เปียเจ้าไม่งูนาเกี่ยนอันเดนี่ท่านเนี่ยยันนี่ด่าคนละแต่ไงยังไม่สวยไปเมื่อตัวเนี่ยไล่ตัวไม่งาพ่อมาติดสานสิเดือดตาวินเจเดือดตัวพ่อมาเลยติดสานสิยามีตาวินเจียามีจ้าละตัวตัวเจเนี่ยเขียวพิ้งพิ้งยาอารมณ์แรงเปียไปเลยกะคุยไปไล่ตัวอุปยันเจอกางูสักเนี่ยยี่เปียไปอ่ะตัวเนี่ยยันไล่ถอดตัวเลยมาจามีมา ตามวยเอี่ยนบ้ามีเชิดได้พนักดูสีเปียบเปียงลายตัวเนื้อดูตามวยเอ็ดเลวตาจะแหลกลิ้นเอ็ดยาบุปลาลายเมื่อตัวเนื้อลายตัวไอ้ขามาก็ตะโกนส่งเปียตัวแต่อันนี้ก็กลายเป็นสัตว์เปียไม่จ้าละตะเคียนไม่ก็คนละน้าทำมาไม่เขาจะงานสาบีฮอริสยากะไม่ยัดตะเคียนเพียวตาบีเมื่อตัวเปียจะเข้าตาน้าทำเปียคนละงาเท่าตาไม่เดินจับไปก็เลยเปียอุกางยกาเสียเปียตัวเนื้อน้าทำมาไม่ ไอ้ลูกกระดิบไปเลยไอ้น้ามาอุกข้างลูกทางงานนี้ล้านนักสังหารงูอยู่คนละงูขอบอยู่สักแค่งูเพียงแค่นี้แล้วมาเดาตามไม่เห็นจะว่าไม่ได้ไหมคนละน้องเขาไปเลยเสียไม่พามาสักการณ์อะไรล่ะเฮ้ยเมื่อวานแค่เจนตั้งไปก็อยากพูดอะไรล่ะชาวผู้บ้านเองยังไงลิขิตยาตามมาเอาอัตวินเพียงนี่อาจจะเราไม่ก็อยากผู้บ้านเองอันนี้เป็นอะไรตัวบุรีเลยเส้นเนี่ยเซลล์รีเลยตัวชาเกบุรี เสียตัวเจเนียลแล้วมาเอาเราดาวน์ยูปีไหนมาเลยเมนูตัวเราเปลือยอันนี้มาไม่ดูแลเจ้าดาวน์ในตัวเฮสโร่อันนี้เราชิลาบอสยาเอทวิเมตัดที่เชนอันนี้กูสั่งในเนี่ยเจ้าสยามเลวอันนี้ดาวน์จะไม่ต้องยาเปียบยาสมาแต่เนี่ยเสียเราไปดาวน์ตัวเจนาเลยเยอร์นาดีป้าดาวน์เยอร์นาดีป้าดาวน์สุราเยอร์นาดีซีรีส์ชิลูเทรนจานี่ดาวมาเข้าละเข้าใจไอ้ดาวน์ก็ไม่อยากพูดอะไรคนละชาฟูเร่ ได้เจ้าเสียกาวในดาวเมย์ตายยัดเรื่องสัญญาเลยยามามยาไปเลยไอ้ยืนนาทีป้าดาวงูไรแค่ใจดาวนั้นชีวิตป้าวันปีทาราไอ้ดาวที่ตาแกมีอารมณ์ยืนนาทีป้าดาวงูมาเข้าปลุกคราเลยเต็มเองดาวไม่สาดาวลูกคราไปเลยป้าเจ้าไอ้ลูกคราเลยไอ้ดาวตัวยันเล่มชีดามยาเลยดาวยังปองมันแต่กว่าเอาไว้ยาจีจะตีมือชิวปลุกปองมันแต่ยมลูกเลยลูกกางจีอยู่เพียดเดินหายได้ไหมเลยตาจ้ากางเพียดดาวเลยเข้าใจเลยปลาสังเลยสวย
Eri gampia damwa jala le yei dama. Duli romyo niyang pia niya, teja bu gao ne. Me eri damwa tomu mamla. Siyaro me du dame kisa we, pa chao siya shi le, pe du ni du bo. Eri lu yei wen suwa saka su liya, dao da men ten chwa, ko lango miya suwa tabo cha toa li ro le. Larry ne du saka ngu piyang deka, dao da men ten chow jibiyo jane pwe ta riya, jane jo ne pia jari. Udai tunga ro kai sa yadwa, akka ke pia ni zama, Ainu asin biswa kuni sangya bibyo la miya swa yala rao miyane kama miya swa wa miya wanda pya twa li rore. Jalone guan lang ma diya niya ni biyo huwe de pisi wiko taman pisi zi isi zin wiko taman bilo biyo ma kayi twayan bian cha li rore. Nautani mana so so ma diro pwe kayi sa biyo twa jari. Lari bo ma pisi wiko jini udai tunne gita soro dwe lusi la de gongsi si zin bibyo jane tuwi ka chi zin lai jara. Eri pwew ro dawda mien ten zwa u sang na. Duru pwe ma dawda mien ten zwa ni ma ngame ang so ti u tan phong shi u tai chong u ai san so banya. Ge cha so ni lan piya kong lanu lai la cha bi a cha nama la bang miya swa lu lai la cha li di. Sha di u duwa nui gong sang gu nui gang la ta ta sui de bing li. Mien ni cha mien cha ni biyo yin ye yi se shi ni di. Si su bang lu nga zi lang shi biyo dawda mien ten zwa so banya ro pa ma lu duwa ni u tai chong lu pa ka lu duwa lu suwa mi. Lu alo ma tana dwi dhala li miyari gosi gonga pa la cha li yi. Udai tono pwe ma sui no, tana gangri pa bi, chao tao ni gu mai kwenye dwa, mai to dwi le yu sang giri. Dao da mien ten chao taku tari piu mi di ma, udai tono ya muya. Kayi matra miya udai tono ya muya ma, lu ji lu gang san swa wa sa se yin gato li, akku lu kayi twa de ka, ba mi shi inyi le shi, di ye za ki oto pana dwi ne, yu shi ne ma lu jang gang san da u muya pao ni biyo. Tune tuye luyo na da bebe kai sa ne la na dwi ma. Ka bai ne maa piya da na dwi be yu sa na kere dwa. Dai bwe da ku dwa ki tra la cha hen dwi be. Dao da mien ten zho ni ne daru pwe ta re gu. Ni do ma se cha yong zi lo miya man tabo pao de dwa. Mi mi lu liu le a jay mien chen ni re gu piyo piya ta lai di. Daru wa guan lo miwa ni anau miyao pa su su gu ki u di biyo sa cha re. Shwa ma luye miu gu si we da de la nui gu a tong piu e dwa cha re dwa. Luyo la ri wa ke ke mishi ne dwa na ni. Guan lo miwa ni twa ke biyo, li nga se mai lao adwen ta ta, chao chao mumui dwa nai cha bi, nao ba yao de ka, chao dong chao ke lan rui, shun nung lan rui, dang da dang se lan rui gu sa jen biyo pya ta ni. Eri ba gu yao de ka ma lo, yuang e li ria ni di yuang e di yuang asa bi la li. Shua lo ta suwa do li, da chung ni ya ima de su li rui ta shi ni lao, di yuang e di wa, li nga shun mai wi di ni ya, cha ma ten shu to rui do rui, dang un rui, chao dang ni u pya za wa li. Eri ki ima sui no lan pya pya ni, Udai chong ko la re, uai sa nga ven lan piya pi re. Eri ke yi lan rui go, uka long te pi lai de kong la nga, bo mo juan zi han shi do re, dao da men ten zwa, udai chong no balu a zan zi vi shim le su ra go di lu re dwa, kong la ngu a ta shu ta lai de. Lan ku la yuang yao di yao da lu, shua a chen ni re go dao da men ten zwa ma ta ni re. Ni wen ga ni chen lang ma, lan ku la ma shi ni re, da mo ha ni shi re shen yuwa le di yao yao za re dwa, eri ni nya po, da mo ha ma sa khen cha yam dien za re. Shuan lu jiye kwe biu jane, de zi na de lu ma kwe biu sakhan cha jare. Sakhan cha ni zin ka la jwe, mi mui duwa mui, sa tong siya si zin ni zin ma bi, shua re la siya ni tana ta na cha, singa cha lai de dwa, dao da mien ten zho ne sop nya ruwa li, tana ta la siu sui, tana ta cha ya pa gu chakhi li. Eri ni hao yao jay ka ma ro, apu ji da u ne emu tami du uro gu, na yi ta si ni biu long ni di, u tai tong ye tibi ni hao gu du ye dwa, dao da mien ten zho eri ni hao biu dwa bi, Niyang salongu gan cha laya, lan bi gu ling san dwa re. Shan diyo niyang ka dao da mien ten zho gu, tana ne diya piyo piye ta la zi, dao da mien ten zho le te ma tana ka, daru na u salongu, den ma swa ne chen ye ta bi bi. Minu la tiya tana diyo piyo cha ta lai san, ma hoi ngap yutap lai me. Shan diyo niyang ma mji mna ne, la te ma tana diyo piyo cha ta lai zha re. Eri te ma utai tonga le piya hi piya ne yang la re duan, dao da mien ten zho wa. Kamiya da bie niyang, Shwa dhari go ma diya wun lo ni lo zog so ma ta re. Shi ma jalo pye miuri ne sa biyo pye ni be sui. Zog bi ka ma mo pu no. Zog ro ba me ki ngay da shang ma. Zi wa lui ne ma ten ma miyan bi pye loong pye pu. Shwa du yo dhari do da twa lai. Zog ro ba me ki ngay da shang ma. Anau sha di dui nai ne. Kamiya da bai ru kamiya so ma ta ba. Ho ho ke. Zog so ma ta ba me. Ma ngu da loong pye si ha ba u. Ai lu su ga du lu ni ya go su bu zi ma biyo ko sa da li yo re. Apo ji ne shan yu tami liya dao da mien ten zho gu jen su jen ne nena ne jini di. Udai tong ko lai lu ya, bain za ne ayya tamari ji bi, ayya mu lai mei ma shai lu ga dhru yi ati ga lu. Nga ro di lu yi ne adu dwe bi dhalo ki miu tala ra,
มาเนี่ยมาเนี่ยแต่ละเรื่องว่าเอาไม่มีเลยไม่เห็นจะเหี้ยคู่มาเราหน้าโซลูเลมเพื่อเราโซเนียหลังเกี่ยวชาลูมาเราตีเลยลูมีเอาเนาะตีลูเรียลงมาเสียชามเองผมบอกคุยเอามาไปเช่นนี้จีบีเราไม่เส้นจีก้ามาไปไอ้ลูโซกันเนี่ยเอาตาเด็กคุยกับเพียงเกลี่ยสักแค่เอาเด็กเข้ามาเราตัวเนี่ยเราเกี่ยวกับสกุลไรซาตาวเซียริโกเพียงเส้นไปแล้วเจ้าจ่าไม่เห็นจะว่าซาตาวเซียริโกซานิเซ่คนละงูขอบอยู่อันนี้เรียนเนี่ยซาตาวเซียริโกขอบีเซ่
ดีวันนี้ยาโตเนตินีโนจารีติดตามจานาดอกกางจีริมจากข้างหน้าวันลาบิโอชวารีอาจวยรินารีลูริโอเวนเซตเดลีจตุมาลารีอันยาจีปาลาราสุรเซมชายาอูเอ้ถ้าส่วนนี้เมนตันนักกางเปียดตะลาเปียดตาบารีถ้าส่วนนี้เมนตันนัดเลี้ยอยู่ตามพี่ก้าวตัวตาซีเซนพี่อ๋อไอ้ลูกสุกาคนละงูตันนั้นเนี่ยจีเซนจะโชกุไปไรเดียวยาวไปมามีบ่งจีกุพูดไทยด้วย มีบุญในวิมานวันพยินเนี่ยเชคฮีเซนได้ไต่เมื่อสุนุยจารีอุตัยทรงอารมณ์อยากกังกังตาบีลุลุลละละนี่นายมือด้วยแต่ชาเด็ดลงมาในลีเร่เนี่ยนาลาเนี่ยมีอาเอจักกับปุ่ยปุ่ยพิลาบีเกจ้าอยากให้พี่งูเดียวเช่นเช่นเนาะอุตัยทรงเนี่ยปานาเรื่องเดียวดูยามุลาบีส่วนลุงแม่ตุ้มันตุ้ยจารามบุกนับพี่อดีนัดไว้ดีมาจารีเตปีอดังจานาเร่ไอ้ลูกตรีเปียบีอดังยาวตาเด็ดลงเนี่ยมาดูเอียวเวนจารี เนี่ยนาฬิกาอยู่ป้าเวนเจมาได้ใส่เจงาเมมุงเดียชีบีเนี่ยเงาอดันเนี่ยตะขาดีเด็กของจีบีเห็นดังงูเชิงตรงไปยาจารีเด็กของจีบีเอ็นจารีด้วยลารีมากระนั้นมีเอาชนิดาเอรีด้วยจางดาวดามีเทนจากกุไรและในมีเนตนาโกยุตัวอย่างเสสีจารีเด็กของนี่มามีบ่งในลุยลุเชชีเดียด้วยดวงงูมลาโตเลยป้าเวนเจมาเล็บไปปีอ่ะช้ำยังมีเอชีดีอุตัยทนเนี่ยปานาเรื่องเดียวดีมาเอเยมูบีร้อง อะไรใช่ไหมย้อนมาพูดจีเดียวยังละกันดาวดาวเมื่อเที่ยงก็มีเรื่องด้วยคนละงาคนละเรื่องเสี่ยวไม่ได้รู้ว่าเสี่ยวตัวบุลุงไม่ได้รู้เลยยี่เก่งอ่ะย้อนมาลุนี่เอาสมาปีเดียวปุ๋ยอยู่ด้วยเช่นนี้สูรเสี่ยวเสี่ยวคนละปีอะไรปากีสถานชื่อเลยพูปุ๋ยอยู่ด้วยเช่นนี้ละรับปากีสถานเลยพูยปุ๋ยรู้ว่าไว้แค่เจ็ดตังค์ตะกุตัวจะมาบูละอะไรบ้างกันอันนี้เต็มยานอ๋อ เอริที่ยามาเอเยจีส่งอันนี้นักกูตรีไปหาฉันลูกเบี้ยวมาพูที่อันนี้ตัวเมสุยตัวรูพิอารมีตัวเรามาลุงกูเจ้าเสียกาวเนี่ยไม่เว้นในจีโอตุลิเมติการจีบีอาตัวกูอันนี้เป็นตัวรูอันนี้เป็นตัวที่อาทิตย์ตั้มีอามาเยซงอีพิอาไลพิอันนี้เป็นตัวรูอามาตั้มีวิสุยเลยอาทิตย์ยามียาอย่างไลพิอันนี้เป็นลิชีเลยปุยโอเคเจ้าสุดทำอะไรพูแนวตัวมีว่าเอริตัวเรามามโนตาเตเป็นสุราชีเลยเปียง มโนตาเตเป็นสุราปลุกหามิวเลยพูมโนตาเตเป็นสุราลูกหามิวเลยตั้งเป็นเชื้อราเปลี่ยวราปุยอืมอาศัยมาละเจ้าตัวไหนไปดูมาตะขามมันมีบุบุมาจ้าบุลุเปียวเปียวเปาพูมโนตาเตเป็นสุราเอวี่เปียอาติโยสามีเอจูฮาเชื่อไปลาไปด้วยมาตั้งเป็นลูกอาเต็มเปียวมาเปียวเตยตัวราเปปุยอาเปียบุลุปงมันทันเรื่องชีเลพูอาเป็นปงมันทันงาลูปงมันทันได้ไหมตั้งเป็นอันยูซาตากว่าเจงกว่าเมย์ปงมันทันเราลูปงได้ไหมปุย อ่ะคุณรู้จักกูที่กาลาพี่อ่ะพี่อ่ะเจ้าสุดทำอะไรพูไม่รู้บ้างปุ๋ยปุ๋ยเจ้าสุดยาเจ้าพ่อมาชิลาเบลีตาจังลาพี่อ่ะพี่อ่ะไก่เจ้าตัวเมนอ่ะปุ๋ยอ่ะพี่อ่ะมาขี้เล่นจังลุเชงเจ้าตัวยาลีวันเก็บอ่ะปุ๋ยอ่ะเอวบิวจังลุเจ้าสุดทำอะไรพุ๋ยเจ้าสุดทำอะไรเดาตามีเทนจ่อใส่เทมารอนุโมทุสันเนจังยาริโกจังยาพี่เอลูอัตวีปวยเนเอวี่จังยาริโกจังเรดวลีชนิดมาเจนันนี่มินิโอเรย์ไอเนียมาเอลุนด
ในเรื่องนี้มันอะไรเนี่ยค่ะล่าสุดท้ายเนี่ยเนี่ยมันเริ่มกันมาตัวกลางที่เชียร์เร่ชัดๆจะนี่เราตัวเร่ไม่น่าไปซาตาตัวซาเปียค่ะเดาได้ไม่เท่าจ้าอารมณ์มาเร่ช่วงดูเร่เชียร์จอร์เร่ตอนนี้ตัวกูเป็นเชียร์เร่ช่วงที่ตัวเราไม่เท่ามูแต่แกลูกยาตัวเราไม่สวยเลยจ้องไม่มีอะไรในมือยาวช่วงแรกก็ลุยก็ไม่น่าใช่ยาวไม่ใช่ยาวแต่หน้าตัวมันรู้อะไรเนี่ยมันต้องยาว ไอ้ลูกพี่เรียกเขาอุตส่าห์ทงาตู้ลูกเรียกเขาแชมป์ตาเดียวตาตาสกันเนี่ยเปลี่ยนพี่เรียกเขาแล้วเขาเนี่ยตัวปลาลายแชมป์เดียวเปลี่ยนเนี่ยนะพ่อมาไม่ใช่ไม่น่ามือเรียกปลาลายก็ตีพี่มีเลยเมื่อวันนี้เจ๊จางเขาพี่เรียกเขาเดียวกันไอ้ลูกเมื่อวันนี้เรียกตู้ตาพี่เอาหน้ากูเผาใส่อาทิตย์ชีดาไอ้ลูกอาจารย์ตัดทีเดียวเท่าไหร่ไม่เท่าจ้าไม่รู้ตาจะเป็นไอ้จางเขาพี่เปลี่ยนเขาแล้วว่าไม่จ้าบุญเงียบบุเรตัวไม
เจ้าจามินเทนจะรู้อภัยคีทวนาราต้องยามยาวเดนิโกยาวลาบีเอริกาแล้วมายาควายตรีลูนียาริโกมาตุยาโรเบเน่ตอนนี้ดาวน์ในแลนด์อยู่ตาตุยาโรเร่แต่ชั่วมาแลนด์ลีดาวไม่ยามาชิโรเบเน่เจนัวตัวเร่แลนด์อยู่ตาชีเอตัวแค่เนตัวอาราแล้วเดียวเดียวเดียค่ะตอนนี้ที่กูยาวตัวเร่ตอนนี้เดียวเดียค่ะมาโรสัตย์เดียจงเวสัตย์เดียเก้าหนึ่งตุยตอนเร่ที่คุยมีอะไรตัวมีตัวมาไม่เปลี่ยนใจบีจันยาวเดียค่ะมาโรเจนดอเร่เทนชูดอเร่ ปูดอเรกุคักแค่เก็บเพียจวารีจังหวัดคือจังหวัดยาวเดียค่ะเชื่อมาตัวนี้ลาวิมาตนามีเพียงหนึ่งดาวตัวเดียวดาวดามินเทนจอนในคนละหนัวตนาดีกุสเวเชื่อปูดตัวจารีมีวันในสัตย์ว่าเลมันยาอยู่บีอุดรพงษ์เชนเองไม่เอาหนัวน้ำมาไหลจารีอาจารย์เงยตัวมีเนี่ยค่ะตัวตัวนี้เดียวดาวจันแลมบมาชีเดียวดาวจอบวันนี้เจ้าดูแต่เพียงยังหัวใจอาบีลาวิมาสัตย์ยามีอาเพียงกันนอรีดาวดามินเทนจวารีและเชื่อมาตนาโกจีมาทู เอาสูชิมาที่นี่เช่าเดลังกุยตันยาวยาวเด็กค่ะตันยาวนี่ตันยาวเพื่อตาตัวหลานนี่เดต้องการจะเกิดมีอะไรเดคนละงาเสียชิมาต้องการจะเพื่อตัวหลานด้วยให้เต็มหัวละที่กางจีอาเจ้าตัวหลานอยู่ประชามีมองยาเรียบีอีเฮาเดชิมาช่วยดูคุชิเดเจ้าตัวช่วยเรียตัวเองที่กางจีอีปองเขาเลี้ยงเมทเนตันยาโนดาวดามินเทนจะว่ากางยีเป็นอะไรเดเบียวเรียดามินตัวเพื่อช่วยเลี้ยงมาสนาเอกาอาปอบมาชีเดเจนดอริยาเนเชิดานุจายาบีโร กุยกุยยาวเด็กค่ะต่างสามปวันนี้อากูวังในคงสนาเรตต้องการจะอยู่ด้วยเนี่ยดาวดามินเทนจะว่าโชคดีที่ทั้งไทยชาลีและเทมาตนาเนตีบีอพยานเดลี่ยังลีอเมเปตนาเยจีดงแกอาอาตาฮาสวยเนาะดงเยเปเดนตนาเนยอทัตตาบีคงสนาเรตต้องการจะมาเลยแล้วคุณละมาบีพิโอพีเน่แล้วกูแรงกาเลจ่าตีสองตัวลีโรเร่น้ำมาปลาลายตุริยาจ้าตีจีกูทั้งยูลาจ้าบีเชกูเคยสักเคจาร่าง ไอ้ลูกเคยสักเคจาร่าจอยมาติดเข้าตมารีมอสูรีสุนีเรียวดียาวจ้าบีอ๋อเอริกว่ามาบีแต่ยาตานายสังเพียเจอุไอสังอารุชิมาลูนีเรียมาชิโร่ทีนี้อันนี้ลูนานีตอนนี้ดูพิอารามาลูอัตตาดูดียามาเป็นเพียงสองสี่สิบห้าปีอ๋อไอ้ลูตรีเป็นนี่ยาละมาซาตาสยาเรียพีซีเจเชรีพีเจงาพิอายกาโจเจงกาเกวซีเรียดาวเจงโทเจนเรียกบิลลอบีอ๋อแต่ยาหน้าจารีเอรินียามาตรูด้วย จีจีมามาน่าเสียดายมาดูยาเวเน่เชนวีเพียวดีเมรีไกเชียวดาลูเลคยาเร่นาทีมันอาไปมาเวคยิสัตว์ทรายกว่าลมยูอันนี้ไม่ลิงอาศัยแคมป์เอาเด็กค่ะตัวเราจะมาลงลงยาลียาโดนแอดดึงเงาตัวเร่เจ้าแม่เทวดาเด็กขามาแล้วแล้วหุ่ยไม่เมียไม่เชียวเวเน่อุ้ยสัญญาณเปียกข้อสัญญาณกูตาลายจารีโดเร่ดาวเนสุดีมาเจ้าดาวเนียนวีทูเจ้ติดต่อชงเนรีมาจันยานเนตันยาอาจจะรูปเจเจจ้าแคมป์เอาเปียกตาตัวเรา แล้วท่านยังเอาใจเข้ามาแล้วเจ้าจ่าเมทเทนจะว่าไม่มีนาบีนามาอันนี้ก็เลี้ยงชินีเรียกคนละงูตัวกามีเรียคนละอะคืออุ้ยสัญญาเลยแล้วเนี่ยแล้วแม่เนี่ยเขาเยล่ะแม่นาเรียชีเรียมาเรียชีเรียตัวตัวมาท้าดูตัวเนี่ยส่วนมาเรียลูเลี้ยงลูกเมียวทำไมเสียรู้ตัวเจเนลอยแค่จะนั่งรอยามาบีไอ้ลูกเปลี่ยนเดียวเองเจ้าแม่ท่านยังเอาใจเข้ามาแล้วไอ้ยังก้าวเนี่ยโตต่างตะคุบมาขนาดนาบีมันน่าสาสาตาพูดว่าชับเยาว์ซีเซนจารี ตัวสักแค่ใช่ยาต่างกันอัพมาชีเดชูเรมาเชื้อทวารสันตะคุชีเดด้วยฉันเดียวต้องยาตัวมาแต่ตัวมาไม่เปลี่ยนมาสูบเองเนี่ยเชื้อทวารสันหัวยิ่งชูยันสันวารีเชื้อทวารสันนี่อยู่ยาวเจ้าค่ะเอาไว้สารีอารมณ์หัวเชื่อแต่แม่เดียวช่องสมาทางยิ่งชูเส้นใจเลยเอริกาเชื้อสมาต่างกันช่องนี้ต้องการจะทำอะไรเอาเจ้าเวนสเวลีโรเลยเอริกาจะมาฉันเดียวต้องรู้มาอะไรจะจะเอาเหี้ยกูมีดาวเนี่ยแล้วก็มูต้องเอาแต่จะอุตัยตรงอ่ะเท่าไหร่ไม่เ
ောင်းနာမှာတောင်းနာမှာတနမောင်ကိုတင်ပြီးတော့တောင်းဆောင်ကနေအောက်ကိုငုံကြည့်လိုက်တော့ရေထွက်စနေမှလူတယောက်ကိုကိုင်ချေပြီးတော့အပေါ်ကိုနှာကနေခုန်တက်လာတဲ့ကြားကြီးကိုလှမ်းမြင်လိုက်တဲ့အတွက်၎င်းဥတ္တရာဘက်ကိုဖြန့်လန်းကကြုံတင်ပြီးတော့သွားလိုက်တယ်။ရှိုးထနာမှာရှိတဲ့မြေပြန့်တရောင်ရောက်တဲ့အခါတောကောင်ကြီးကရလာတဲ့အဆောင်အောက်ကိုချလက်နဲ့ဖိကပတ်ဝန်းကျင်ကိုတစ်ချက်ဝေ့ပြီးတော့ကြည့်လိုက်တယ်။အဲ့ဒီအချိန်မှာဒေါက်တာမင်းထင်ကျော်ကတနက်နေ့ချိန်ပြီးရှိုးထွက်လိုက်တယ်။တောကောင်ကြီးကသူ့အစာကိုနှောက်ရှက်လွှဲရမဲ့လူတယောက်ရောက်လာတဲ့အတွက်ဒေါသတကြီးနဲ့လှည့်ပြီးတော့မှန်ဖိလိုက်တယ်။အဲ့ဒီခွေကြီးကိုမိမိရဲ့ရအတုံးချလိုက်တယ်။ဟထားတဲ့တောကောင်ကြီးရဲ့ပါးစပ်ကိုတနက်နေ့ချိန်ကမောင်းဖြုတ်ချလိုက်တာ။ရှမ်းပေါက်ွဲတန်တဲ့သူတောကောင်ကြီးမှာနောက်ကိုလှမ်းပြီးတော့ရှူရဲကိုကြာသွားတယ်။ဒေါက်တာမင်းထင်ကျော်ကလဲနေသူအနီကိုတွားကြည့်တဲ့အခါဂုတ်ကျုံးနေပြီးတော့အသက်မရှိတော့ဘူး။ဒေါက်တာကေချာဆုံးကတခြားအသက်မသိသေးပဲဂျန်နေသူနေရာကကိုဘမဒံရီကိုစေးထက်ပတ်တီးစီပေးပြီးတော့စေးတလုံးစီထိုးပေးလိုက်တယ်။
อุตส่าห์ทั้งอาตุลุยกูเดียวบาดาสกันเนี่ยสูบจีมังเปียวต่างงบเปลี่ยนได้ตัวละเอรินียามาเมนัสซาซาตาเปียวอัตเงกาจารีเทมาร์โอเคิสจารีแล้วเดี๋ยวข้าคนละงาจีวิโอกองงบมาตัวบีเสียลูซุมกุยจานิลุมาทาราวน้ำข้าวเมนเนสุลุลุอะคุลุปีจงวาราเบลีตลอดทางสุลุเนเมสุยชิมาอันเดียวอันยาจีเนตุยใจออกมาเชคีมาร์โอจวะนัตเรนเนลาบีลูดกูลาเรกังตัวตายอมยาตาอัตโตจูซาตัวอี แต่ช่วงนี้มาแล้วมีเรื่องว่ามีชีวิตด้วยดารินเนี่ยเข้าถึงเชิงเลี้ยงมาตัวละตัวเพื่อนดารินมามีเดียมาตัวตลอดคือมีด้วยชาวบีแต่ช่วงทางกับแล้วนี่มาสวยเนาะลูดี้เอาหลายเรื่องตัวต่างๆชีวิตด้วยจ้าที่ตีสัตว์ทับอยู่ค่ะแค่เนี่ยตัวอะไรจ้าเอามาชีวิตเรื่องจริงมาล้วนส่วนในชายล้วนอะไรด้วยเชิดช่างจบอยู่เอากูจ้าตัวมากะเป็นนี่เนี่ยมาอัตเชนเสียจำไม่ชินาบีอุ้ยใส่เจ้าตัวเนี่ยคือจะเป็นแล้วยังมีบีเลียบ อคูเทนียาเราเคยต้องว่าจอลาบิเซียดิเดนยาเราสักครั้งชอบไปบิสุยเสียรู้ตัวเจเน่ไล่แข้งเจนตอนนั้นจะอยู่เชียร์เนียบาบีทวิเม่ตอนนั้นมองยังเทที่สวยเนาะนับถ้าต้องยังละอีหลาตัวเอาเมเซียทะลุเน่มาจามีตามีรู้คู่กับกอยาเจค่ะตอนนี้ป่วยเจงูเล่นยังไงเนี่ยเชนิกูยังลาเร่อุ้ยสังห์เชียร์เนียเพย์ยูยูเนียกูเล่นยูทูบยังไงด้วยดาวดาวเมเทนจ้าว่าแม่ยังเนี่ยจีฮาริค่ะมีอะไรอยากวิทูดคู่กูเล่นไปรอบเนียอีโรเร่ ไม่รู้ว่าที่อะไรดีน่าเนี่ยเต็มมือเราเปล่าอะไรพาช่างเลยอุ้ยเสียอะไรช่างมาหอบผู้เสียเอ๋ตอนเรียนนี่สาบานยิ่งเจนี่อ่ะปะเจ้าตัวตอนเรียนนี่เนี่ยเสียงเปล่าถ้ากูตัวจ้ามาอะไรในเส้นเลยมือเราเลยทัพพี่เจ้าตัวตอนเรียนนี่เดี๋ยวเนี่ยเรียนยังมีแต่ละอุ้ยเสียไม่เอาเปล่าเจ้าตัวตอนเรียนลอยแข็งเจนต่างอ่ะเดี๋ยวเนี่ยจะไปไม่เอาไปงูชนได้เปล่าเดี๋ยวเนี่ยเดี๋ยวทุกคนนี่ละเอริตอนนั้นที่ส่งเนี่ยก็เดี
ยามาเสด็จเยี่ยมดูเนี่ยได้ไปเรื่อยๆเช็คเคนี่อะไรต่อไปอ่ะจะลงในเคสักเคสอย่างยันนี่ไปมาลายแข็งแจงต่างเทปบอกกูอยากเคจังลีดอรีชาติอุดรเชนีจังลารีกูเลี้ยงไว้ได้ต่างสังตันยามาชีเดเชิดว่าแซมปีมาเนียชาทับีลูบิอาร์โรชายเอพิเอนเตวิมาทูบิโอโคจารีเลี้ยงไว้ในยามาไม่บุรีพูบิโอซาตาโพซีเซนตูซีเซนีดาวดามินเทนจ์จอสอบัญญาอุตัยจงเกจ้าโซ อุ้ยสันเนี่ยคนเราทุกอย่างมาเลยจะหูได้ในตอนที่กูจะไปอ๋อตอนวันจันทร์เช่นนี้กูจะยินดีแล้วแต่เราจะยินเช่นมาอยู่ในนี้ตั้งเงี้ยกูยินดีด้วยอวิมาตอนนั้นจีดูคู่กูแค่ยินยันเลยอันนี้ตอนนั้นจีอาจะดูตอนเมื่อไรแค่เช่นตอนนั้นจีดีไปอันนี้ตอนนั้นจีดีมาอภูตังกับมูเป็นวีเสบ้าเวนเป็นวีขันตามีมาเชื่อวีเจ้าแต่ประมาณวีช่วยท้องช่วยเกลือเตยปนลงเดต้ากันเนี่ยช่วยทำให้ดังลูกคอยอันนี้เดินจากขวาจ้าเลยทำให้เอริตังอ่ะอิมาดังงูน
ตัวเรือเรียดียาวเนียวดอกพันซ้ายได้จีบีไอ้อาจารย์อาคุณเอาไปมาลุยยาเตยเบียวตามวันเจอร์ลาเจสซี่เรียป้อนจะไหนป้อนเนียป้อบีน้องเนียต้องยังส่วนเจ้าดูดูเตยเบียวนั่นเองจีนี่เลยไล่แขนจันดังหัวป้าบีย่าเป็นมาไอ้จักรปุ่นอะไรด้วยเทนชูทารีกูชาเพบีมีบ้องจีรีกูผู้บ้าแล้วก็มาอับปุ่งหุยรีกูอาพิวเบียวไอ้จ้าเลยยืนตอนนั้นเด็กค่ะน้าเรามาเต็งอาไปยาลูกชาแต่จะโชคกูจ้าเหตุด้วยดาวดามินเทนจ่อไอ้เบียวเนียมาเช็คเนลานูลา
ลานเอ็ดทำให้เกิดอยู่ไปรอเอาไปกูเซนอะไรเลี้ยงไว้ได้ตั้งสองนิยามมาตั้งอยู่อีกปีนี้เดี๋ยวมีมีเอ็ดพูดอะไรกูมีเอาเนี่ยแล้วนิยามเลยลารีทายนิยามยาวใจขามาโรจูนลูกพี่อ่ะเปลี่ยนไปกูยาวนี่ลานกางกูมีอะไรไอ้ลารีพ่อมาก่อนเปลี่ยนสีจะชูเต็นท่าเราเนี่ยเนี่ยด้วยแต่สองเดียวละชั้นไม่อัดตีไรเด้ท่านจ้าอุตัยทองเนี่ยสบายยาวกูโนบี้อ่ะลารีลูเรกูเซซี่ยี่ตัวขันจีเรกาลุงอายาวเนี่ยลานกางยาวนี่ยาวตีอ
ตอนนี้ก็เสียใจที่เด็กขามาโรไอ้ยี่ที่เด็กเปียสีเท่าเด็กปามตัวเราตีอะไรตัวเสียตาตายยาตัวเราเลยช่วยยี่ตัวเราดูมาสาไอ้สาไอ้หนุ่ยตายอยู่สองตัวไปอ๋อจีสันเด็ดตาเสียวไอ้เท่าเด็ดตาเนี่ยแต่ชายยี่ที่เด็ดตาเรียบปามตัวเราตัวอยู่เลยเจ้าจ่าไม่เห็นจะว่าไอ้พี่เด็กก็ไม่เต็งอะไรไปแต่จ่าไม่รู้สักแห่งก็เปียเด็กขาอ่ะเพื่อตาเรียนได้ไม่อะไรเจ้าก็ดีเกินสองตีไปอ๋อเต็งอาเจมุนอ๋อแต่เพื่อเรียนจะส่ง
ตัวว่าฉันเดียวบาดาสกันเนี่ยเดียวจะรับไปแต่ไม่เจ้าก็เอริสการ์อาลูนาเลนี่เลยแต่เช้าเมื่อเบา
တထေးဥတိုင်ထုံကသူတို့ကိုဒညာရိတ်ခါရီယူပြီးတော့ထွက်ပြေးသွားဖို့မှားထားရဆိုတဲ့အကြောင်းပြောနေကြတာဒီကိစ္စမှာဥတိုင်ထုံရဲ့ပယောကအကြံစီတွေမကင်းဘူးလို့ကြုတ်ထင်နေ။အေးဟုတ်တယ်ကွာငါဒီလူကြီးကိုမတင်ကားနေရအတော်ကြပြီနော်ဒီလူကြီးတိုးပေါ်မှာမကောင်းကြံစီရတခုခုတော့ရှိလိမ့်မယ်လို့ငါထင်နေဘယ်လိုလုပ်ကောင်းမလဲမင်းထင်ကြောအခုအချိန်ရရမှာတော့ဘယ်နည်းနဲ့မှနောက်ဆုံးလုံးဖြစ်တော့ကွာရှေ့ကိုပဲသွားမှာပဲဒါပေမဲ့သတိလေးတော့မရအောင်နော်သူတို့လုံးဝယုံကြည်စိတ်ချလို့မရတော့ဘူးဒါတော့ယရနာရီကိုမတွေ့ရသေးဘူးယရနာရီသာတွေ့မယ်ဆိုရင်ဒီထက်ပိုပြီးတော့စိုးရိမ်ကြရတွေ့လာမှာပဲလေဒီတော့ဘယ်လိုလုပ်ကောင်းမလဲဒေါက်တာတိမ်လဲစိတ်မပူပါနဲ့ကေစာတတိရှိတယ်ဆိုရင်သူတို့ကိုကြောက်နေစရာမလိုဘူးအဓိကကကိုယ့်လူတွေစီစီလုံးလုံးရှိဖို့နဲ့တတိရှိနေဖို့ပဲမနေ့ပြန်ဆားပြီးတော့အရေးကြီးတဲ့ပစ္စည်းတွေပါတယ်တက်တာကိုကိုယ့်လူတွေစီမထားလားရီကိုလည်းဂရုစိုက်ပြီးတော့စောင့်ကြည့်ဖို့လိုလာပြီဒီခီးလန်းနေမှာလားမရှိပဲနဲ့ဘလုံးမဆက်ပြီးတော့ခေးတောင်းလို့ရမှာမဟုတ်ဘူးတိုင်းလိုတရေပေးလျော်တယ်အဲဒီညမှာမီးပုံပေးရင်မှဖခါရီတောင်းရင်နဲ့မီးလုံနေရင်နဲ့အအေးတန်ကိုကြမ်းကြမ်းခံမိုးလင်းသေးတိုင်အောင်လို့အပြစ်ခေကြတော့ပြီနောက်တနေ့မှာသူတို့ဟာလိုအပ်တဲ့အစီအစဉ်တွေကိုပြည့်လုံးကြပြီးနောက်ခရီးဆက်ထွက်ကြတယ်ကြောက်တောင်နေထူထပ်တဲ့တောင်ကုန်းနေပေါ်ကနေဆင်းပြီးလင်းပြင်တချို့ကိုဖျက်ဆီးကြပြီးတဲ့အခါတပ်ပင်ကြီးတွေထူထပ်တဲ့တောင်ဟုတ်ကြီးတစ်ခုတွင်ကိုရောက်သွားတယ်အဲဒီတောင်ဟုတ်ကြီးတွင်ကိုရောက်တဲ့အခါမှာတော့ရှမ်းရွာမှာအဖိုးကြီးပြောင်းလိုက်တဲ့မြောက်ဝင်ကြီးတွေနဲ့မနုဿတပ်ပင်တွေအကြောင်းကိုပြန်လည်တရိယာမိတယ်ကြောမှာထူထပ်လုံးတဲ့အတွက်လမ်းဟူရမမေရမရှိပဲနဲ့အစဉ်ပြေတလို့သွားနေရတာအဲလိုသွားနေစမှာပဲနောက်ဖက်မှလာမောင်သမားတို့အော်တန်ကြားလိုက်တဲ့အတွက်တနက်တွေကိုအသင်ပြင်ပြီးသွားကြည့်တဲ့အခါလာမောင်သမားနှစ်ယောက်ကိုတစ်ပင်ကြီးတစ်ပင်ပေါ်မှလက်ကြီးတွေတရံငွေကြီးတွေဆင်းလာပြီးတော့ပတ်၍ဆွဲတင်သွားတာကိုတွေ့လိုက်တယ်။ဒေါက်တာလုတ်ပါအောင်ဗျာလုတ်ပါအောင်ကျုပ်လူတွေပါသွားပြီကျုပ်လူတွေပါသွားပြီဗျာ။အဖိုးကြီးပြောတဲ့မနုဿတစ်ပင်ဆိုတာများလား။မတက်တာရတဲ့အတွက်ဒေါက်တာမင်းထင်ကျွန်တော်တနက်နေ့ချိန်ပြီးငွေလက်ကြီးတွေကိုပြစ်တယ်။တနက်တန်နှစ်ချက်ဆင်ကဆင်ကထွက်သွားပြီးလူနီယောက်ကိုပတ်တက်သွားတဲ့နှွေလက်ကြီးနှစ်ခုပြတ်ထွက်သွားကလူနီယောက်အောက်ကိုပြန်ပြုတ်ကျလာတယ်။လူနီယောက်မှာနှွေပတ်ခရရဲ့တန်းကြောင့်တရိမ့်မိနေပြီးအပေါ်မှာပြတ်ကျခဲ့တဲ့နှွေလက်ကြီးမှသွေးကဲသို့အယောင်နီအနီယောက်အစည်းလေးထွက်လာပြီးအသက်ရှင်နေသူတယောက်ပေါ်မှာလေထဲမှာဟူရင်းတည်ရဖြစ်နေသည်မှာအသိရပွဲရာကောင်းလာတယ်။အောက်ကိုပြုတ်ကျလာတဲ့နှွေရှယ်နှစ်ပိုင်းမှလည်းအိမ်မြောင်အမိကိုဖျက်လိုက်တယ်လို့လူလုံးလျက်ရှိနေတာ။ကြောက်ဖို့ကောင်းလိုက်တာဒေါက်တာရဲ့ကြောက်ဖို့ကောင်းလိုက်တာကျမတို့ဒီနေရာနဲ့အငြင်းဆုံးသွားကြရအောင်နော်။မင်းတို့ကြောဟိုမှာကြည်စမ်းအခုမှတတိထားမိတယ်ဒီတော့တပ်ပင်တွေကလူနဲ့အတော့တူတယ်တနတ်တန်ကြောင့်လားလူတန်ကြောင့်လားတော့မသိဘူးလှုပ်ရှားလာတယ်လို့ပဲနော်ကဲဒံရရတဲ့လူနေရာကိုလားရီပေါ်တင်ကြဒီနေရာနဲ့အမြန်ဆုံးထွက်ကြရအောင်အတန်ကြောင်ခီးပြင်းနေခဲ့ကြပြီးတော့မနုဿတပ်ပင်တွေနဲ့ဝေးတဲ့နေရာအန်ရဲကင်းတဲ့နေရာစိတ်ချတဲ့နေရာရောက်တော့မှစခန်းချပြီးတော့နားကြတယ်မနုဿတပ်ပင်တွေဆိုတာတကယ်ရှိနေရပဲကျောက်ကဟိုရွာရှမ်းဖိုးကြီးပြောလိုက်တော့တိတ်ပြီးတော့မယုံခဲ့ဘူးအခုလည်းတွေ့မြင်မှပဲကြောက်ဖို့ကောင်းလိုက်တာဗျာလူတပင်တွေလာနေကြပြီလူတပင်တွေလာနေကြပြီအရာတော့နွယ်ပက်ခရာတို့နှစ်ဦးဈေးဝါးရည်နဲ့ကြိုးစားကုတော်လဲမရတော့ဘူးခရောင်ကရန်အော်ဟစ်ညင်းညူရင်နဲ့နောက်ဆုံးမှတေးဆုံးသွားကြတယ်သူနဲ့အဲ့ဒီနေရာမှာတညမြတ်ထပ်ပြီးတော့စခန်းချနေကြစဉ်လာမောင်သမားနှစ်ဦးတို့ဟာတော်ရဲမရှာဖွေရလာတဲ့ပန်းလေးကဲတို့တက်သေးတွေကိုအာရပါရစားနေတဲ့အတွက်ဒေါက်တာမင်းထင်ကျွားဦးလိုက်ဆန်ကိုမေးတယ်။ဦးလိုက်ဆန်သူတို့စားနေကြတဲ့တက်သေးတွေကဘာတက်သေးတွေလဲ။ပန်းသေးတွေလား။ပန်းသေးရောမဟုတ်ပါဘူး။သူတို့တော်ရီယာရှာခွေလာကြတာလို့ပြောတန်ကြတယ်။စားကောက်လို့လားဗျ။တော်ကြာအစိတ်သေးတွေပါတယ်ဖြစ်နေလို့ဒုက္ခရောက်နေအောင်မယ်နော်။ဒေါက်တာမင်းထင်ကျော်ရဲ့စိုးရိမ်လို့မဆုံးခင်မှာတက်သေးစားတဲ့သူတွေနောက်ရက်မှာဒုက္ခတွေ့ရောလေ။ပထမရက်ထဲမှာအိမ်ရမှာမထနိုင်တော့ဘဲနဲ့ရုပ်ချိဆိုသလိုအသားရည်ခံချလာတာတွေ့ရပြီးတော့ခြေပြားလက်ပြားတွေမှာသူတို့ကြကြအစိမ်းရောင်နေတန်းလာတာကိုတွေ့ရတယ်။နောက်တရက်နေ့ရက်ကြတဲ့အခါမှာနေရာမှာလုံးဝမလုံနိုင်ကြတော့ဘဲနဲ့အသားရည်တွေလည်းခံချပြီးတက်ကိုင်းချောက်တွေလိုဖြစ်သွားပြီးတော့တည်သွားကြလို့ရတယ်။သူတို့တည်သွားပြီးတော့မှလူတယောက်တည်ရနေမတူဘဲတက်ကိုင်းချောက်တစ်ခုချထားလို့ဖြစ်သွားတာကိုတရေပြုံးမိတယ်။ကျောင်းမဖွဲ့ကောင်းတဲ့အဖြစ်အပျက်တွေကြောင့်သူတို့တွေမှာအဲ့ဒီနေရာမှာကြာရှည်မနေဝင်ကြတော့ဘဲနဲ့အလောင်းတွေကိုတချို့ပြီးတော့ခရီးဆက်ထွက်ကြတယ်။နောက်ထပ်တရနေ့ရက်ကြတဲ့အခါသူတို့ဖွေဟာလိုက်ခန်းကျန်တောင်ကျင်းနဲ့အလူနီးတဲ့တောင်းတဲ့ထဲကိုရောက်ကြပြီ။ဦးတိုင်ထုံတို့မှ၎င်းတို့ခေါ်ဆောင်လာတဲ့လာမောင်သမားတွေတရားပေးတရားသိဆုံးကုန်တဲ့အတွက်စိတ်ဓာတ်ကြားရဲ့လက္ခဏာရှိတယ်လေ၎င်းတို့အဖြစ်နဲ့ဖြစ်တဲ့အတွက်ကြောင့်ဘာမှမပြောနိုင်တော့ဘူး။အဲဒီတော်ရဲမှာတောင်းကျင်ရှင်းတယ်ဆိုတော့လေတပ်ပင်ကြီးတွေကပင်ကျဲရှက်ရွက်ချင်းဆက်မြပေါင့်ရဲ့ရှင်နေသည်။အဲဒီထုံဆန်တီမှာတောတစ်ခုလုံးချူချူချာချာတိတ်ဆိတ်နေရှိတာသို့တော့မိမိကိုယ်တစုံတယောက်ကချောင်မြောင်ကြည့်နေကြလို့ဒေါက်တာမင်းထင်ကျော်စိတ်ထဲမှာထင်နေရလေသူ့ရဲ့မုံစုံအတွေ့အကြုံရဆိုရင်တော့တိတ်ဆိတ်ငြိမ်သက်ခြင်းဟာအန်ရမကြမီမှာငြိမ်သက်ခြင်းမျိုးဖြစ်တဲ့အတွက်တတိထားနေရတယ်။
นี่แหละประมาณลูกจะช่วยกูขอเห็นซาตัวตาเก่าชายทักเขียะตันยามารอสภาจิตกังวลด้วยด้วยตอนนั้นเนี่ยเจ้าชายเลยเดตอนนั้นต่างจากตัวหาเป็ดแต่ตัวนี้เข้ามาไม่มีรูปปั้นเวนเจมาชินีเลยได้สิ่งนี้ด้วยตัวหาอัตวันลาตะเกิดตัวเพียวเพียวเพียวสุดเลยตอนนี้ทั้งหลายไปอัตตาใจหามอจิตใจเด็กหาอารมณ์โอจิตเนี่ยมีอารมณ์ในใจมาเป็นไปในประมาณตันยามาตันยากูกูเพียงตัวหากูแล้วไปรอบยังไงเดนี่มั้งอ่ะแล้วเทมาตันนั้นเนี่ยเจียนทุ่งชนไอเด มาเจอเนี่ยนี่มาเจอเนี่ยตากางจีรีเลยเสียจริงไรล่ะเนี่ยเรื่องเนี่ยเนาะเอ้าอุ้ยอุดานุปัจจุบันตอนนี้เขาเรียกว่าเนี่ยเวเนจิซาเรเบลีเนี่ยมาที่มารถติดชาร์กว่าแต่เนี่ยได้ตัวว่าเชื่อใจตรงตัวด้วยเนี่ยที่อุปยเนี่ยจะดีมาตานี่เนี่ยป้าป้าจันนุราเอริกางจีรีอากางจีตลอดตีปีเราอปองกันเนี่ยเอริตเนี่ยตานี่จะมาทรัพย์ยืนยันกว่าเสียเลยที่กางจีรีตุกันเราเปียชาร์ไลเนี่ยได้ให้สามา ที่เราเพียบกว่าถ้าเจ้าด่าเราปุ๊บถ้าเจ้าเลี้ยเสียเชื่อเปล่าปุ๊บถ้าเจ้าเลี้ยเสียเชื่อเปล่าปุ๊บอุ้ยอุดานุขอเรียนยาเวนิจิวิยาตรุกุยามชายตรุวาเลียนชาลิมชิวเลยตรุกุยามชาวิสุนเลยเตปิโอเนื้อเตจีเอกามุรีอธิอุตตมีอามาลายปิโอคลังซาเชิดเดลูอามาอุตตมีเลยอธิยาฉันจูโกมียามนิลายปิโอคลังซาเชิดเดกว่าเต้าเจ้าเสียกามาละนับปิโอที่กังจิวิยาลูลาวนินีอธิยานชิลิโรตรุกุเอเนียบิโอรักังโซเมลี ไอ้ลูกเชื่อเปล่าปิ๋วไม่มีรูปพี่วิทยาเอกสกุลเด็กอะสักแค่ชายกูเปล่าจานอะไรเอริเชมาตุเป็นรีบมาเนี่ยเวนิเจียวดูการทะเลมันไม่ตุยารบีสักแค่งูเปล่าเด็กอะเอรินิยาซากุสตาเฮเนมีเชสซาซาตาจารีฉันเดียวดูยาดชาซาตาดูเนมซาตาตัวเวเนอตาเฮเนเอียกูตาอวะซาตาจารีย่าซาซาตาเนเซนลูโซเนตัวดาวดาเมนเทนจาวะอพยกังซาเปปีมาเซียชิอาริโกมาเร ชิมาสุยเนาะอันนี้มีอะไรคือเรื่องนี้อะไรก็เพื่อแต่งจ้ามาเพื่อเด็ดเว้ยไม่มีอะไรที่ส่งเดียร์มีอะไรเนี่ยพามาเป็นลูกใจเนี่ยแต่นั่นก็ยังไม่ต้องมีชาวบ้านเอเยจีจ้าเอริตอริมาย้าเวนิเจียชีเรด้วยเอริย้าเวนิเจียก็ลงว่ามาสามีมาเพียงมีสิบวันเอเยจีจ้ามาจารีย้าเวนิตัวเนี่ยเอาหน้ากากคุ้มอาตีเปียเนี่ยแต่กลางเราใหญ่เนาะเจ้าเปียผู้ใดเมย์เอ้ยเราอุตัยทองอ่ะแล้วก็ยังยังในมาสนาโกมาพ่อหน่อยเมย์เนี่ยเพื่อนเปีย
ไม่เอาได้สิจังจังจุดดูอยู่เฉยๆที่ใครก็ไม่รู้ยามวันนี้จีวิยาลูกท่านน่าสั่งละคงอาจจะเย่คงอาจจะต้องอนุญาตให้จีราตัวมันสามีอาการทรงไม่ไอ้ลูกตามยังตีไปตอนเลยอุตัยทงยังมุยากาเตยบีอ่ะลักขันเจมอมยาบียามวันนี้เตยจีอุนาวเนตุยมากามาอาบะมาล้วนสว่าอาจจะพิจารณาสุริอดุยตาอุตัยทงกางเนมาชินียามบีไอ้วันนี้ยามไปมาอาลงเอเซอนายุจาริกามาอุตัยทงอ่ะ แล้วก็ยังจะเป็นนิยมด้วยกูดูดีๆก็ยังไม่ได้เจอกูไล่แหล่งเจ้าชู้ขันยาวล้อประตูมาประตูไล่ตัววาจีนับที่ยามามีที่อันเดียมามาด้วยจงอาเบเน่เชื่อกูช่อช่อมอมอเน่เคยสนั่งเกจารีตรงนี้เคยเสมาไล่แข้งเจนตาวเน่นี่แต่นิลารีจางอมีบ่อยางเปย์สวยเนาะมูบียาวนักขันเน่มีกงูดีใจมาไล่แข้งเจนตาวจีอุตเต้เต้กวยกวยแล้วมีนายเน่เชนิกูยังไล่ยาอภัยตาลีมามอบ้ามวยมวยยามาทรีมียาวเบเน่ เยอรนาฤศีเนี่ยยังเว้นใจงูยาวตัวมาเอาตัวมีเอ็ดว่าแต่จ้ามูรีพเนจารีย้ายเดชเชงอาเลบีที่ยังนี่ยังนายลูรามาชีเวเน่นี่เสียงเสกคีทว่าเคจารีด้วยอาลองคีเปมันนี่จารีมาโนเลยเยอรนาโซกันนี่ด้วยมอเปนนี่ดาวรามาตรีมียาจารอบีเอวินียามาแล้วหูยลงมาชีวีเนปามยาสวาเอวินียาโกลูรีมียาด้วยแล้วก็ลีรามาพยานนี่ด้วยเขาเทนเชงเลบีอัตวันนี่ด้วยจ้าคีเตบีอัตมาโดนาบี แต่ทุนยามาจะเตะเชียจ้าเชียรีเนอลงจีเรลูเวนเชียรามาดูยารีจันยามาล็อกลูเชียแทจีบีอ๋อพนักจูเรลูเวนเชียริโกอาการจีอ๋ออาการตีบาโชชะคันยาวดูยารีอันนี้อาจจะไว้มาตัวกางจีเวเชียกับมันยังจะมาอสมยาบยาลนารีแต่ทุนยามาตัวกางจีเวอุสุเพนี่เดเชียริโกดูยารีจันยามาเมาเนติคีตาลมาเก้าหนูนี่ยังอันนี้ยังมาเปล่าเขม่านี่ยังกางกางวีบีอ๋อสักแค่ชามาเพม่ จีนี่อามาจารีลูเวนี่อะเดียร์จีเรอุสุเพลัยลูไต่ปีรอมยานีลาไอ้ลูกพี่นี่เจ้ามาแล้วเดี๋ยวอุไอซ์ยังไล่ด้วยสักแค่ชายานี่อะกูตายเมื่อจีจารีอ่ะเชื่อว่าเนเน่สบายดีสักแค่ชาวเนี่ยคุกเรียกยุติใจกำลังอุไอซ์เอริตังจีมาลุยเลต้าเร่ต้องเล่นเช่นนี้เสียจีนี่อามาสักแค่ชายต้องเช่นนี้อารีต้องที่ต้องสั่งมีมาเก่าเนี่ยจีบก้าเจ้าเก่าเนี่ยอุสุเพลเปียนี่จาระเก่าเนี่ยจีเรเฮเลตเยเรลี ท่านผู้ชายอายุลูกเวนชายมาพบแล้วเขาเดี๋ยวเสียที่เป็นมาลูกเวนี่เลี้ยงเลี้ยง
Chỉ còn chỉ này rồi, mình nghĩ là cậu này, tôi luôn nên nhìn một lời, tôi sao buộc cậu nào. Nhân này vậy mà tôi luôn được rồi, nên mẹ chỉ là này, vài khán trình tạo năng chỉ để tạo chế tình yêu yêu trái đấy. Sẽ khán trái này mà, nhìn tiên chế bí hoặc đoàn sinh này phía đề đoạn, ủ sở là vì cậu đoàn sinh này mà sự bí hoặc này trái này thế. Lạc áo là vì thái này cậu, sau anh ta đang bắt bí hoặc, xa yếu phiền đề ý thu gà, lưu vị gà sẽ khán trái trái ra. Xa yếu phiền đề vị này mà, mì bông chỉ bị phụ trái đấy. ญาบะมาอะเลจาเกซาโมจั่วตาวินคั่วเวไปทาเรตรุภွေมากวั้นลงมาซะถั่วลากะละมาญาเอยงาลวยปีตีตะนาจิงลงมาทาเวเนคีบีเนงเกจายาลูริยอลาริบาอะต้อคีเปมันเนอะนีทาวยองนีบีตรุภွေมาเมมะตาซูโลเกจาเตียวตาปาลาลียาละกาวตั่วเลงเกกวยามีตู้ตอเกจาซอมายาจาตาเวเนเยมองตางาซวยกาวกาวเนมะยีมะยูเนไลนายเนตูดาวดาเมนเทนจวาเกจาซอจั่วไซตะเทเนชินีดา ไอ้โลเกโตไลคันเจนตองเตยอองโลอะคะเคมะชิไลลานายเนตวยเลเจซุตะเนมีเดเกจาซอจั่วเปลี่ยนป้ามะวนยองลาเมแอนเดเรโกซอกเนียดะโลคะยีตวามอเรียนีอุไตทอนเนแชนเตียวตุยเยยันตูเลตะรีทาเนียดีเดละกาวโนตะเรมาเมมะซอยินเตเจเมเจมะมอตะจาตุยผิดเดตวยเกจาซอจั่วอะทูตะรีทาเนียเรญาบะมาเกจาซอกาแฟคาคาตะขั่วซีเนงาพยายอกากาแควเซตะลงซีโกลาปิเยตวยตอกจาเรเกจา ရှေးညာဘက်တွေအပြင်ထွက်ရင်တယောက်ထဲမထွက်နဲ့နော်စောပညာနဲ့ကျွန်တော်တို့တရားလာပါမှာထွက်ဘာလို့လဲထောက်တာဒီနေရာကတားရဲတရိစံနေတိတ်ပေါ်နေလို့လားတားရဲတရိစံနေတွေ့ရောလူတွေထွက်ပါစိတ်မချလို့ကေသာစောကနားမလဲတယ်လို့ကြည့်နေရတဲ့အတွက်စောပညာကရှင်ပြားရယ်အရင်ညမှာကင်းချထားတရားတကြောင်ခရီးပင်ပန်းလာတရားတကြောင်ကြောင့်နည်းနည်းခြိုက်ခြိုက်အေးကြရယ်ညနေတဲ့ခါတော့နဲ့တွေ့ရနေညဝင်နေတဲ့အုပ်စုလိုက်အော်တော
ตอนนี้สักกาสักกาปอดทลายนัดนี้มันเป็นยาวเด็กขาดดาวดาวไม่เท่นจอสอบัญญาเกจ้าสออุ้ยสันเนี่ยคนละหนุ่งอายาวะเยอะนาทีป้าดาวชิเมะนี่ยังกูขันวันเย็นด้วยแล้วเจ้าชาวพี่ยังต้องเที่ยวเดินทางจ่ายสักแค่มาล็อตนี่มาสอดทิ้งไม่เอาอุตส่าห์พงเชงอุตส่าห์ทนเนี่ยอะไรก็มาเรื่องเงี้ยอาจารย์เงี้ยนี่เนี่ยล่ะพี่ว่าป้าเวนเจงอุตส่าห์เกวี้ยเกวี้ยมีนายดีที่เยอะนาทีป้าดาวอุตส่าห์ไปจ้าตัวเลยสานารามมาไม่ดูยาวิ อุ้ยสังกูรังอาเบ่และชอบหลุดเพี้ยนีดาเอริกาคนละงาเต้เป็นยังจีเต้เป็นยังเทพยาที่ต่างเบียวตัดใจเอรินาอนามยาสูสูบากุลันยูทูบยาเร่และสาตุยาวิเพจางอัชเปย์จันนะขณะใจขาคนละงาอปอมาเปียสลาเร่อเสมาเตกัยมากระเป๋าหนีเร่ลีดีสเลปาเตขวาปังการยูทบาร์เรคูลาเร่เอาเยาเตขาแปนยูเกจ้าส่งยูเตซาไปไล่เร่เอรินามาโรดิอันเนอนามยาผัสสูสูไม่ลิงอาเซลาวความา ลุงยันหน้าตาเปียบๆเลยมีนี่อาบีโจโจดิอันเนตีอันเนี่ยเราตัวไม่สวยเอวิตางูยังไม่เนรีไอ้ลูกวันยาวเพียร์ตระเองูไปเรียร์เองไอ้เราสักแค่เชียวเปียสลาเร่สักแค่นิวยาวเจคามาโรอันเอาแพทย์ตัวเรียนีตั้งแต่ตัดชะจ้าลายาบีโอเมียวเวนเจียอดานุยาสักกาสักกาปอลาเรียร์เองเราตามเมนเทนจอยเนม่าเทคเนปิโตเร่ตัวพ่อเรามาจะส่งดิอากาสีพาวปิลุติไลเร่ เกจ้าส่งใจจวงวันนี้เสียบีโอเจ้าเจ้าเมนเทนจารุลียาและนาดิโอกาอาจารย์ใจอยากไปกูพี่เกเรจอร์เรมาจังมาเผยเก่าเนี่ยเมียวินเนเจวีจะพยายามเนี่ยออนไลน์แต่เนี่ยจังมาเผยอาจารย์เลยแต่เราต้องสักกูยาวใจขามาจอร์เรมาตั้งแต่ละการพี่โอจังเลยจะจับยี่ทว่าอะไรอุตส่าห์ทำงานเรื่องอะไรเจ้ตาพี่ตาเลยอุตส่าห์ทว่าพามาเปลี่ยนมาเปลี่ยนไหนไม่เนี่ยสักแค่ใช้ยาไปกูตรวจจันทร์ยี่ทว่าละเอริเทมาจอร์เรมาเมียวินเจวีออดานีจู ลูกเดียวยังเงยตาเบาโอ้ยนิ่งอยู่แต่ในใจเด็ดว่าแล้วนาดิวอัตเตนเปียเอริอัตตาใจอาภัยกูพี่เกเรอัตตาใจอาเนี่ยมันละมันแกงอยู่ยาวเด็กค่ะนี่บอกมาเมียวเวนิเจริกาเมื่อเย็นเลยจานี่พี่เหรอแต่ชาละกางะลูกเดียวกูอปอมาขวาเดี๋ยวตาตาจีเนี่ยกู้เพียบอยู่ใกล้แต่นี่นะเดี๋ยวตาเมนเทนจะว่าตอนนั้นเนี่ยเมียวเวนิเจียช่างเล็บจะขนาดเด็กค่ะกูลองกูเรนเนี่ยมาไล่เอาลูกเรียนยาลุงน่าสอนเนี่ยแต่เป็นเบาปีนว่าของเบาอยากเกิด
ตอนนี้เป็นแต่ทำมือจ้าอาศัยอยู่ปัจจัยเช่นนี้เจ้าจะไม่เห็นจอเนสโซบันยารุอันนี้อย่างตัวเองค่ะยังวันนี้ก็เพื่อตัดพิมพ์มือจ้าตัวใหญ่ยังเนี่ยเช่นนี้มาเก่าแล้วไปตัดพิมพ์ได้เลยปลุกพิมพ์ได้เลยอุตัยทำมาเก่ามูอุตัยทำมาเก่ามูที่ลุทธิสามสิวเสียตาโพสุบิโอยังวันนี้จะเก่าอุปยัดได้แต่เป็นบัวยังวันนี้เสียนารอตั้งแต่การเปลี่ยนทับยี่เลยไอ้ลุตัวยูตัวยันเปลี่ยวมาเลยเอริโตมายังวันนี้จะก็เพื่อใกล้แต่ทำมือจ้
ตัวเราแต่ยังได้จะมีอาสวายาชีธาระตัวเรื่องการมีมาเก่าเนี่ยชนิดดีดีรู้สิพ่อเป็นเหมือนเช่นจ๊อจู่ๆจะมาทายเนี่ยยังเว้นจิ๋วเปียดเลยไม่เปียบอกยาสวยดีเอ็นเอก็เป็นเหมือนเช่นเอาเนาะเขาเดี๋ยวเนี่ยดีการจิ๋วเนี่ยรู้จะไม่ยังมาเช้าเอ๊ะตัวเราก็ยังชาบิสวยเลยมีก็มุสอมมุสอมไล่เปียดเอ็นเอเปียดใจอะคือตัวเปียดตาดามยังเว้นเนี่ยมาอีสุโรยังเว้นเนี่ยที่จะเป็นนี่เนี่ยมาอีมาโมกู ดูสักครั้งก็เปลี่ยนไปดีเนี่ยมีสองชีวิตแล้วจ้าเมย์แต่เปลี่ยนไปเลยมีเงินมีมาจีก็ติดชาจีเลยค่ะกูเว้นจีเนี่ยเพียจังตุยอะไรด้วยตัวพี่ร้อยเสียมาการพี่อะไรยังเว้นนี่มาจีมามาปอมมาบ้าจีเนี่ยมั้งเลยแต่พี่ร้อยพี่นายเนี่ยด้วยอุตส่าห์ถอนตั้งแต่สามีตัวเจนพี่เฮชีไปเลยจะเกลือด่าลุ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 ล
ยาวเหวี่ยงไกลแค่ไหนตัวจีนไล่เด็กค่ะมาชิมสั่งเอาเห็ดเนื้ออยู่ในอัตราเปล่าตัวชาลีเดียวดูดีเอาเหยียบไม่แม้ยาสามุรีจ้าดูดีเอาเนี่ยยาวเหวี่ยงเกาหลีอัตราตีสองตัวจะนับเช่นเดียวตัวเล็กเสียงมาเก้าส่วนในตีสองตัวเอลังโง่เนื้อเมียวตะโจยเล่าในใจเต็มไปหมดมาตะการเจี๊ยดคู่เอเชียเปลี่ยนส่วนในสไลด์ด้วยลูกอ่างช่างเดินไล่จ้าเลยสาวปัญญากาตะการเจี๊ยดสไลด์เนี่ยก็แม่บีตอนนั้นเนี่ยนัดชัดเส้นจะไล่ตา แต่หน้าแต่เนี่ยเมื่อวันนี้เดี๋ยววันอ่อนมาจอดคือลองไปเจนทัดตัวเลยเนี่ยเห็นใจใจเมื่อวันนี้เดี๋ยววันนี้ละเกี่ยมาที่นี่เนี่ยตัวใจก็ไม่น้อยไอ้ลูกสาวปัญญาเปลี่ยนอะไรได้ด้วยเมื่อวันนี้อะไรเนี่ยเมื่อวันนี้ละชาเนี่ยตีสองตัวตุยอะไรงูมีมือหน่อยหน่อยเนี่ยป้าเว้นจะมาตะการตะการดูเขาพ่อเอาทากันไปไอ้พี่เนี่ยการนี้อันยังส่งทักเขยสักครั้งก็ยาวใจขาลูกอาลุงก็ขอบอยู่เดาได้ไม่เท่าจ้าเช่นนี้ก็โตชอบอยู่ไปเล
ตัวสีตัวสีพี่เก่านี่เอริกามาอุตัยถวายเตะด้วยงาทั้งลาบีเอาดังนั้นเองจุกัดจะมีเดียดามเอาเบาตอนนี้มาปอบาตัวนี้เราเมียวันนี้เสนาบีเอาเยี่ยมุลุมุลัยตาลุเปลี่ยนไรตาตาเอพี่เพียบบอกเลยเมียวันนี้เจริญอันนี้เป็นมีนาโรอันลุงอุมาราบีเอริกาจีบีอาแม่ตัญญาเลจีเย่เนาะฉันยูเล่ลุงอุจีเย่เก่านี่เดี๋ยวจะดูทีเนี่ยอันนี้ส่งสักแค่ฟรีมาพี่ดอมเองเกออาลุงอันนี้เราจะคิดจ้าดีพอเรามาไม่มาตั้งสุลเมียวไปปาร์เร จงเมื่อเสียงชาวเมียวันนี้เวียดเลียตัวเองมาเอาตามีเลยไม่มาเรียวยีบีอย่างชาลิชีเลยอธิยุตามีเจงเงี้ยเรื่องมาอยากจ่ายก็ยีบีอย่างชาลิชีเลยตัวเรื่องอะไรก็จะโดนน้ำมาขวานเลยที่เอาเทเลเอเยสุบีอับยังงมุทับปานเลยจ้าละฮะโอเคเดาดาไอ้หน้าเดาดาเมื่อเทนจะว่าสักครั้งจะว่าก็ไล่เลี้ยงตัวเองไปบีหรืออาจจะเรียกก็ซีเซนไปอย่างทลายเลยเกจ้าสวาเลยน้ำมาไล่ไล่เฉยงานเลยเต็มชีเอ็ดว่า นาตานี่มันน่าสะสมมาเว้ยสักแค่ช่วยยังส่งเพียจ้าเว้ยเอรินิยาโพสักแค่ตัดลงจมูกชิมชิวบ้าเตช่าเสสเสียเพียงเสียงนามะค่ะเกลือยู่เลยใครถ้าปูปีอ่ะชาทายาลีโรเอ้ในยาวตาอาจูเชนเรียปีอ่ะสักแค่ตัวไอ้ก็เล่จีนิเซ่สักแค่เนี่ยมันแล้วมันก็มาชีเอตอนนี้ที่มาเมียวเวนิเจดกังเย่แต่เชื่อสวยบีอุตังโอเซมิชามีกุยอาจายาเร่กิจ้าเอรินเมียวเวนทีจีอ่ะตู้พ่อมาอีเปียงนี่ลูกชาคุยนี่เต็มเอ้เซมิชันท่าเสียกังเลยด่าเต้าได
ดาวรออาจารย์เบี้ยวนายเบี้ยวอ่ะคุณเชียร์ทราบอยู่ตรีท่านนั่นเลยกู้ตัวกลางลีเบี้ยไอ้ลูกเบี้ยวเองเนี่ยช่างลายาอามาอีล้านเนี่ยนี่ยาวยาวเด็กขามาตัวเป็นบ่มาเมเมตรันตะกางจีอาเนี่ยบอกกูพกเนี่ยเข้าช่างลายาเกจ้าสว่าจ้างแรงตะจานเนี่ยโอเฮเบี้ยวดาวจ้าเมเทนจ่อพัฒนาเลยดีดาวจ้าเมเทนจ่อว่าตอนนั้นเนี่ยพี่เนี่ยใส่กุญแจตัวเลยเกจ้าสว่าแล้วเนี่ยพักกูเข้ากันทายด้วยยี่ตัวมาเปียกขึ้นมีอะไรไ
ตัวเองก็ไม่ได้ทำอะไรเลยแต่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 ตัวเองก็ไม่ได
di pada ngulai lan syapwe ke di ma tong yang nyau teni le cipi ye. Benar le uai san, luai kan cain tau nan pong yau kama, yerna di pada kutis tam dui di naro dou sani no. Di jang jang wama si yaro di jawe moho pula. Si naro di jawa maris ya ye, lan saap yang ni lo shalom dui di hawe si da. Tata, si hao jo piong siya si de. Piong le uai san,
เอ็มก้าเจ้าเสียกังลุงอ่ะคุยเพื่อจะตีเรื่องทามีเลยไอ้เราเลยส่วนเรามาทำอะไรเลยเอ็มสุราอันยูมิวชีเลยตัวเลยเช้าเช้าเรามาทำอยู่เสียส่วนเรามาทำอยู่ที่เปล่าไหมสมุกกังมุเรตัวโจเดนไม่เปล่าเปล่ามาทำอยู่เนี่ยนัดดูไปเลยเอ็มสุเปล่าอันยูมิวชีเลยไก่ขมยามาเตะเอ็มจังเลยเปล่าเปล่าจะรู้เสียยังกังเปล่าเต่านามาเจ้าตัวตามไม่เลยมาลูเมจิเดียวกันยันนี่เปล่าเจ้ากูไม่ทำนี่จริงเนี่ยใช่จริงเนี่ยเลยน่าเล่นยุ่งงอกทุ
ตีนี่เลยสิบีนี่ก็ตัวเองก็พยายามรับไปงาคนนี้อุตส่าห์ไม่ไอ้ลูกลาไปเราเทนี่ช้าๆจีกุมยันยาราเอริเอ็มแอบไปเกียร์เจ้าสิ่งตัวเล่นนี่มีเดแต่เราเลยสิส่วนเราไม่พิมพ์หนีไปเนี่ยอุ้ยสั่งยี่อุบะรันจ้าอุบะยาป้าเมย์ขมีอาจจะส่งตัวคู่พี่ยี่เจ้าตัวอัตส่งไปอยู่กุมยี่ปีมาเมย์ไอ้ตัวตัวสิบโมงเนี่ย ไอ้หน้าตัวเดียวไปยาป้าเว้นใจดูไว้กูเช่นกงดีที่เล่นเล่นชาไปจ้าไปอ๋อเช่นกงน้องมาเมาเย็นตั้งใจมาสักครั้งไปกูเปลี่ยนเล่นลากเกจารีสักครั้งกูเปลี่ยนเด็กขาไม่มีรูดเรสซีแมนทาร์เอียเพียงเดียวกูเองอนาอยู่ใจเดี๋ยวตาเมย์เทนจอนในซอบยาลูกกูเกจ้าสัวกอฟฟี่คาคาอาซีงับพี่อาซีกูซีเซนปีเอ็ดว่าอโมบีตาวจารีเมาเย็นตั้งใจเช่นน้องมาอุตส่าห์ตัวเดียวมอจีเป็นจียองลาบีเกจ้าสัวลาโคเร่เดี๋ยวตา เจ้าทำไมที่เอาเงียบเงียบไม่บอกกันยังกระเด็นนี่เพี้ยนเลยลูกแต่สิ่งหลังเลยจีบไปบ่าวไอ้ลูกพี่เรียกด้วยเดาๆเกจ้าสัวเซ่กูอยู่อุตส่าห์ทนได้ดูแลลากันเลยเจ้าจะลองจีบหนูยาวใจค่ะเงียบเงียบไม่บอกอภิญญาเนี่ยลูน่าจะอุดรีเรียกด้วยไอ้ยี่บ่าวเซ่ทูเซ่ท้าเชนี่พี่เราพี่เลยแล้วก็มูชินี่เดี๋ยวมาโตเซ่เนี่ยนี่พี่เราหลังยังมีนี่เรียกด้วยเซ่เนี่ยลูน่ากูเรียนเพียงแค่เด็กลองจีบหนูสิบยังสิเลยลูน่ากูสิ
แม่แม่ตระหนี่จีดกว่าที่เป็นบัวนี่ละข้างนู้นเชี่ยววงในของสันหราเมียวันนี้จีอุตัยถวะเมียวันนี้จีมีเนคามาละข้างด้วยกลั้นสาเชียนยาวลาผิวตีลายตาเนกุลอยงผิวทับใจลีโอเร่ละล้อเสมาอุตัยถวะอุไอเสกเกจ้าโซเนพยานีลุนารุลียาชีเดเนอุตัยถวะเดียวมาตาตระหนี่ชีลียาตูทับใจตัวเอกามาโรจันเนตงยามาและเนเมียวจันยิเคลีบี เอริกาเมียวันนี้จี้อุตัยถอนก็สำไรตัวเองเกจ้าสกุลเดินเวียนสวยลีโนเร่เอริกาอุไอเสงาแชนเดชิโกทบิโอเมียกาเกวปีเดตัวเมียวันนี้จี้อุ้ยเมียนีมาทุเรจันดานลเนตัวเอริดาจันเนมาตัวนายมีเมียวันนี้จี้อุตัยถอนเจ้าเนอุไอเสงาพันชอบิโอทุเรจันได้แค่ลียาอุไอเสมาคงอาจจะมีอะไรตัวมาชุมละแค่ยาเร่เอริเชม่าเกณฑ์สาวที่ยังลาบีเมียวันนี้จี้ตั้งเนปียาเจ้าจังนั่นแหละปียาเร่ตัว จะกำมือทีเวเน่เชื่อที่ยังที่ตัวเร่เอริกาอุ้ยเสงาเกี่ยมบีตั้งแต่ไก่ทายลูว่าเปียบังลายเปียนาจะตีตีอยู่ยันนี่เรกีจ้าโซ่ข้าหนีพี่กันเนี่ยปุยอยู่เปียนาตบอยู่ในบ่อตบีตัวราปาดาบีปาดาบีเมียวันนี้จีเสียมาอุ้ยชีดาบีชีดาบีตบีตาเลยตบีตาเลยเมียวันนี้จีเสียมาอุ้ยเปียตบีมอตบีตัวบีตาสวยน้ากามีเนี่ยไล่มายามีจุ้ยลูมที่ยังพี่จ้าบ่อยจีเนาะ เฉยงะมองอีตาซาเฉยงในบีโมอปองกลางลายเมียวเวนิจิโกชาดุยะเลยกูมาไม่เข้าใจเลยแต่เป็นแต่เป็นไม่แต่เป็นพวกนี้เกจ้าโซ่เอาแต่เต้เต้จ้าเลยด้วยเอริเอตันจ้าอย่าไปกุนไลเคเลยไอ้หน้าดาวดาวเมนเทนจอซีเซนได้เกจ้าโซ่แต่จ้าอย่าปังวันเจนตัวไอ้กูปังวันไปอ๋อแต่หน้าตาหนุ่ยเปย์ไปอ๋อช่างอะไรจ้าเลยเอริกาเมียวเวนิจิยะแต่หน้าตาไม่จ้าเลยช่างจะไปกูเปลี่ยนสันอะไรเอริทว่าป้ามาดาวดาวเมนเทนจะว่าโจเดนสามีแล้ว
ชีสีตาลายช่างหัวกุลายามามเลยลายด้วยเกจ้าส่วนใหญ่กันจะมามาไม่ด้วยวันนี้ป้าเว้นจะมาตั้งแต่ไหนสักกะสักกะปอดทะเลเสียชอบเอาไปนี่เดียวไม่หนีจ้าตั้งแต่มาจ่ายเนี่ยปะกูทะเลเลือดพะกะเกจ้าส่วนไปทางไปจันเนื้อพะกะไม่จู้จิ้วพันสุไลเดไอ้ลูกสุไลตาเนี่ยเลี้ยมาด้วยลังจีพี่ตัวเลยเลือดพะเทเนี่ยพะกูกูไม่ใช่ไหนมูลจีนี่สมาตัวฉลองไม่ว่าใช่ปีกูเห็นเป็นเนี่ย ไอ้คุยกูแล้วมันแค่ไหนดาวดามินเห็นจังหวะนี่อาการทัดตาบีและเทียร์ไรเฟตันนันเนี่ยยังวันนี้จะไปงูเชี่ยบีออกไปไหนยาจะกางงูที่ตัวไอ้ด้วยแต่วันนี้ยาตัวไอ้แล้วจะใช้ยังไงเดจีสมายังวันนี้จะอุกางงูที่มีตัวไอ้เข้ามาหรอยังวันนี้จีมาพูดชี้ทางไอ้กุยจ้าสกุลนั่นใช่ไหมยาเสียดกูวันนี้เปลี่ยวจ้าตัวลีเดไม่ใช่มันเอามาไหมแต่หน้าเทียร์จะเตะส่งตัวไอ้ยังวันนี้จีเลยแกจะกูเปลี่ยวจ้าลาลีโรย เกจ้าสอยเสียเจ้าเนี่ยจ้าตัวรักกูมีนานี่ดาวดามินเห็นจังหวะตอนนั้นกูตั้งสมาพิจารณาเก็บไปเชื่อกูคงเสน่ห์สอบปัญญาเนี่ยจะทำลุยอ่ะจู่กูเลยเดือดเชื่อกูกลายเป็นแกจะการนี้เปลี่ยนไรเด้
ทำไมไม่มีจ้าบีเกจ้าสมัยยี่เด็กก็ยังตากันกันตรีเลตัวเลยอ่ะเชื่อใจมาเชิงกูไม่สอนเนี่ยไม่เอาปากตัวเลยแต่ก็น่ากันเจ้าสาวเจ้าสาวเนี่ยไม่สามีเจ้าจ้าไม่เห็นจ้าเยี่ยกูจังจังตัวพี่เด็กจ้ามาจ้ามีเกจ้าสาวกูไม่ตัวเลยแล้วก็งูเสือไม่ตัวเลยเชื่อใจเป็นชาลุนอะไรจ้าไม่เอาตาเลี้ยงเจ้าการสับยังยังเอาลูกอะไรกูกูรู้ไม่เอาบีเนี่ยกูการสับยังเอากูให้เชื่อมาเยี่ยกูจีเนี่ยนี่เนี่ยบี ตัวเวนี่ยังกันเองโอเคที่เป็นตานิวเล่ตัวเดลิจานี่อะไรแล้วก็นุ่ยเอาภาษีมาเยี่ยงกงซีจ้าตานิวเล่จานี่อะไรเดาตามเองเห็นจ้าแต่พักก็สกิจจ้ากูมันเลือดปุ๊บไปทายาบีจะเนตพันเนอาศัยพี่ยองกูอะไรตัวขยี้มาตัวนาบีเชื่อมาเยี่ยงกงจี้อะไรนี่ตัวนี่ล่ะนี่วิบเชติตัวเล็กเชี่ยงละเป็นซาซาพี่นาบีแต่จ้าอาศัยกูไล่ตัวมาแกนซากูชะลักที่มีนาถ้าเราเยี่ยงรีเนจ้าตัวนี่ยังชอบเนตีเรตัวเชี่ยงกงลมยาลาบี ค่ะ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 จูซานแต่ตัวมาแกมองกูเปลี่ยนด่าน้ำมาไหลหลากจากเรือตัวยาอาจจะมาจ้าล่างลุยไปอยู่ใจเขจาบีแกมองกูยาวเด็กค่ะเกจ้าสกุตรีเปลี่ยนลุยเลี้ยงจุลนารีนักแข่งเจนตีเปลี่ยนลิโมตัวเองเช่นแบบกูพี่เปลี่ยนเชียร์เปลี่ยนท่าเปลี่ยนเจแต่เขาว่าท่าเปลี่ยนเจซาตพีเปลี่ยนสูนีเวเนเปลี่ยนสูนไลเด็กมาปัจจุบันเนี่ยนักเขาเรามาเยี่ยวแต่พวกวันเนี่ยเปลี่ยนท่าเปลี่ยนจะเอเนี่ยยืนอยู่นารีเกจ้าสกุตรี
ตัวเนี่ยเวสารีเนี่ยเลี้ยงเวสเซนไปไล่เดอเอริเชมาเบน้ำมาไล่หลานชายตัวเองไม่ไล่ด้วยชอบขัดตัวเปลี่ยวเจ้าต่างบอกกูเปลี่ยนได้ยังเปลี่ยวเดอเชิงอะไรต่อเนี่ยเนี่ยนี่ลีบีสักครั้งกูเปลี่ยวเตะแต่เอาลูกเกจ้าสองกูอดองเปลี่ยวสูกูตามมาคังสวัสดีอาราอพยพมาเสียวันนี้เอาปลายาที่เอากาจะมาอีมาคังเนี่ยค่ะจะเนี่ยที่เอากาเกี่ยวดัสไซเปลี่ยวตัวกูตามไปยารีอุตัยทัวร์เราตู้เปลี่ยนเนี่ยตุ่มลูกเตะเรามาทั้งวัน
อสอสวาโรเกจาสอกุวิยากุญีปีเรอุไอสันเยเชนีอสูซงเมยาวินไกเตตะโกเปเรตะยาริเปกายปองไลเตตันจาฉะลองตะชองตวนตวนจูตวาริละมองตะเผ็ดตะฉะมาลิยาวินนี่ไกเตตะยาริมาจีมาลาปิยออปอจีริเปกาอเสตตะเลชีเดเดลต้าเมเทนจอโรมาเดยายาเรตุริจาคีซัมทะไนจาเตเวเนเดยายาเรตุริโกตะเลเสกุตาเปนิยาราชะตันจาเรคามาเกจาซอมาเปียนเลจามาลาวิ ดาวดารู้ว่าจะมาด้วยเนี่ยเคยซะจ้าบุนั่งนี่นี่จ้าวิทย์ทำไมดีด้วยจะมาดามมาอะไรดาวดาเย่เกจ้าเลยกูรายเสียงเวียนเดียพี่นี่เนี่ยดีสักคำยูพี่ว่าเดล่ะแต่ถ้าตัวเดียพี่นี่เลยเกจ้าจะรู้ไว้กูตาพี่มาพูดพูดละเฮ้ยดาวเฮ้ยไปเลยเกจ้ามาอนุเนี่ยเอาไว้พี่เดียทำชีโร่บ่าวดาวดาพี่เดียทำเพื่อชีโร่เลยดีด้วยดาวดาเอาไปพี่เอาเจสุตมาเลยกูว่าพี่เลยยังเว้นนี่จีละเทียยังเอาใจนายเย่ชีเรามาตั้งส่งสัญญาเก
ော့ဘော်ရီချင်းချင်းပဲလေကဲခွင့်ရလို့ကဲတာကဲကေစာတတ်တာပြီဆိုတော့နာနာနေနေနေတာအောင်ကျွန်တော်ဦးဝိုင်ဆောင်သွားကြည့်လာအောင်မေးသူ့တရားအချင်းကြီးကတော်တော်ကိုစိုးရင်ရတယ်ခြေောက်ကလည်းကျိုးသွားရှာတယ်လေဒါဆိုကျွန်မလဲလိုက်ခဲ့မေးကေစာနေတဲ့ကောင်းကြီးရမှာမဟုတ်တာနာနာနေနေနေပါအောင်လားကျွန်တော်ပဲသွားကြည့်လိုက်ပါမေးကျွန်မလဲဆရာဝန်တယောက်ဆိုတော့ဒေါက်တာမင်းနေပြီထင်ပါတယ်ဆရာဝန်ဆိုတာကိုယ့်ကိုယ်ကိုထက်လူနာရဲ့ယောဂကိုပို့ပြီးတော့အလေးထားတယ်ဆိုတာသတိရပါအောင်အဲလိုဆိုကဆွန့်လိုက်လာတယ်ကန်ဆာဘက်မှာညဝင်သေးကြီးကိုဝိုင်းကြည့်နေကြတယ်လူတွေကိုလှမ်းနေရတယ်ညဝင်ကြီးတည်သွားပြီလားဒေါက်တာဟုတ်တယ်တည်သွားရှာပြီတိတ်ကြဖို့ကောင်းတာပဲဒေါက်တာရဲ့ကြောက်ဖို့လည်းကောင်းတယ်တနာစရာလည်းကောင်းတယ်သူရဲ့ညဝင်ကြီးအမကြီးကိုဥဒိုက်ထုံကအကြောင်းမဲ့ပြတ်တက်ပြီးတော့ကျွန်တော်နောက်ကိုတကောက်ကောက်လိုက်ချောင်းပြီးတော့လက်စားချေလိုတာပဲလေကေစာတော့ကန်ကောင်းသွားတယ်သူ့လက်ထဲသာပတ်သွားရင်တော့မတွေးပြစရာပဲဟုတ်တယ်ကျမဖြစ်အခုပြန်တွေးကြည့်ရင်လည်းအခုကြောက်နေတော့မယ်ညာညာအေးညဝင်ကြီးရဲ့ကြောက်စရာကောင်းတဲ့မျက်နှာကြီးကိုလေပြန်ပြန်ပြီးတော့မြင်အောင်နေမိတာလေသူတို့နှစ်ယောက်ရှောင်းလာတော့ဦးတိုက်ထုံတဲရှိမှရှန်တီယုတ်တစုပွားစီပွားစီစကားများနေအောင်လှမ်းမြင်လိုက်တယ်သူတို့တစုံတစ်ခုကိုမကြည့်မနဲ့ဖြစ်နေအောင်တော့ရိမိတယ်ဦးဝိုင်ဆန်ကိုထားတဲ့တဲတွင်းကိုရောက်တဲ့အခါညဝင်ကုတ်တဲ့တန်ရာတန်ချက်တွေပြင်းထန်တာကိုတရားရဲအတွက်ကေချာစောကမိမိအတွက်ဖြစ်ရတဲ့ဆိုကစိတ်မကောင်းဖြစ်ရတယ်တဲတွင်းကိုရောက်တဲ့အခါကေချာစောကိုယ်တိုင်ဦးဝိုင်ဆန်ရဲ့တရားတွေကိုစိတ်ထည့်ပေးခြင်းတောက်ဆေးပေးခြင်းစေထုတ်ပေးခြင်းတွေပြုလုပ်ပေးတယ်ကျုပ်တို့ကြောင့်ခရီးနောက်နေမှုဖြစ်နေတာမသိပါဘူးအခုလို့ဖြစ်ရလဲကျုပ်စိတ်မကောင်းပါဘူးဒီတော့ဘာမှစိတ်မကောင်းဖြစ်နေပါနဲ့ဦးဝိုင်ဆန်ရဲ့လမ်းမလျှောက်နိုင်ပေမဲ့ဦးဝိုင်ဆန်ကျမကြီးနည်းနည်းကောင်းလာနေခရီးဆက်ကြတာပေါ့ဒီမှာတည့်ရနေ့ရပူကြနေလို့လဲတင်ထူတော့ပါဘူးကျုပ်ကြကြနာနာလမ်းပြမပေးနိုင်ရင်ဒီတောင်ကျောပေါ်မှာလမ်းမမျက်စိလည်းနေမှာဆိုလို့အဲ့ဒီတော့ဘာမှပူမနေပါနဲ့ကျုပ်ခေါ်လာတဲ့ခွန်လန်းကလေဒ
ที่ดาวจอร์รี่อยากพูดต่อบุบารีตุลันพยาปีบาลีเมเอริคามาอุไอซามาใจเงยเสตตาญาญาตัวรีสักครั้งอยากเด็กขาคนแรงอุไอซาซาดาวิญญาณพยาปีบุเปียร์คามาคนแรงอ่ะเดนิอาริโกจูกังกังมามีบารีสยามอุตวจเนียเรนาดีป้าดาวิญญาณรูเลปูปีบาเมทวิเมแลพยาปีเตเตสุราอุตัยทนุพลังว่ามติบาเซเนซิอาบ้าจังเลยกว่าพยาพยาวาอูเจ้าตัวเองมุยาเรือเตยพี่เราไม่เต็งอาจจะมุสลายตัวคนไล่ที่อยู่ด้วยเนี่ยที่อยู่ที่อยู่ตามเนี่ยเลยอันนี้ตัวยาเรือตัวมาอาจารย์สิทธิ์คู่กูว่าชื่อเนี่ยตัวน้องสลายอีจีซูเบ้เมื่อไรที่วิญญาณเนี่ยเนาะพี่เราเตรียมทุ่ยเฉยเนี่ยทุ่ยง่ายพี่เราจ้าละโอเคป่ะไก่เขยิสใจยาวเมื่องาบีน้ามันนี่พี่เราไม่ติดมิตาพี่เราหมายว่ากู้สีเส้นเนี่ยกู้ตอนเราเขยิสใจไหมไอ้ลูกสุกันเอาที่มันเอาไปมาสักครั้งเตยพี่เราเขยิสใจเลยอพยพมาหนีมาเก่าในตัวเนี่ยแต่ยายในตัวจะชกหัวลาบออกมาเต็มพี่อ้อไอ้ลูกเขาเกจ้าบีจะเนี่ยตัวยาเชจเช่าจาระเกจ้าสาวเป็นยาจารุเนี่ยแต่ดูเชจเช่าเดียวอุตัยทวาราดูหน้าในเดียวตามมาตั้งไหนลูกอาจารย์พี่ลาบออกมาไล่เลยทุกคนเชื่อที่อุตัยกับสวยขวาราตัวหาเช่าได้สาเด็กเกจ้าเลยสไลดีแล้วหนูจะกังงามไม่มีนี่ดีดีแล้วเว้นเจ้าด้วยมาสไลหนูติดด้วยเจ้านี่ดียานาที่ป้าดาวสีดีการก้าวหน้าคุณยานี่ด้วยมาเยนาที่ป้าดาวด้วยนายนี่ไอ้หลวงตาพยาสกาวจาเลยนางสาวนอตรูพยาชาวโยเลสงตัวไอ้เนี่ยอยากเข้าใจบีไอ้วิญญาณมาเป็นไงอยากแค่เนี่ยเนี่ยดาวจีจะดาวงาสีกาเนี่ยบีอพอมาเยริกงตะเพยเยริกาสีจานเนี่ยจะน่าพิบีเลยไอ้ริเยริกาอพะกูชาวตะเพยสีจันตัวจะน่าพิบีเลยตัวว่าไอ้ริดาวจีมาตัญญาสกันชาน่าจะไปรอนาตันยาวตัวมาดาวโมกูตาจาระดาวอเมียมาเป็นไงอยากแค่เนี่ยเนี่ยด้วยตนายแค่ไหนได้ยามาพิบตัวเลยดาวเนี่ยมาไม่สั่งลงไรด้วยคักๆเกเกเตยอะไรแต่ช่วงนี้อะไรมาจูรีเนสวดเตยอะไรไม่มาได้เพื่อเด็กเกจ้าสวยสวดเตยอะไรชีจูน่าเสียกาวมีเลยชาวจารีเนี่ยเดินหนูอเปมันแคมปิโอตัวหลังลูกชายมูริโกดาวตาเมนเทนจวะชีจูเนี่ยพี่มาเจอคนละยี่นางสมารอตัวเพื่อดาวมองกูยังลาบีเอริดาวเทปวานีมีอาเพื่อสูสูนมาแค่วิญญาณยาลามาแต่ตอนรีเลมาที่ดีเจปอทันีดาวเปล่าเงินแล้วยังไงเดย์ลูดิอังลับไปปิโอไม่ได้ยันยี่ตระหนี่เจ้าแม่พญากังไลตังอุตุยาจันนาพิบีอะคุณแลเนี่ยนี่ไอตังอ๋อเยรนาติบ้าตังลูกขอเลตังเมติตังอ๋อที่เนี่ยด้วยกันลูกยาเยรนาติบ้าตังลูกมาขอเจ้าบ้านเลยลูกเนี่ยนาตังลูกขอเลนาพิโอนาพิบ้าพี่เลยแต่ฉันไม่ชิดเดือดละพี่เลยกว่าแต่ฉันไม่ชิดเดือดละชิดเดือดลูกเนี่ยนาตังเบี้ยไม่สาตังลูกเลยขอเจ้าตีเลยบ้าจังเลยกว่าตัวเรือตัวไรอุบะเอเนียจะส่งดีอาจุดเดือดละเอรินเนี่ยไม่ไปทางจาราเวสไลดาวดาวเมนเทนจะว่าจะชัดยังไงเดลี่เอริจาวนิโอคนแรกเอลูเชนอุคันลงอาเปียวเปียไลเดดไว้ทีวีดาอะคู่คนแรกเปียวเปียตีมาเลยอุคันลงเปียวไอ้ตายเมย์ดาวจีเอจังมาพยายามกางซงมาอุกางไปมาสเปนเชลีพลาสเซนีตีเน่ดาวน้ำมันนี่อาพยาจานี่แล้วนับปูนี่อามาดาวกระร้องตะเพยเจเปียนสวาชินีเปียวนักเขานี่อามามุมมองเลียชีเร่จังเสียกางซงมาปะเซนี่อาพีบีปะเซจีมาอตัตรักขันนี่ลูกเดียวกะไม่ใช่ไม่ใช่โอ้เห็นนี่เลยแต่ละชิกาหาเดียจีพี่นี่ละตังยี่จีอาระจะตีมิชิไลตาตัวลงมาพี่ป้ามาละเข้าไปตังยี่จีอาระจะตีมิชิไลตาเจ้าเสียติกาวนาเวนอ๋อตังยี่ปอมายอพี่ป้าเวนจะมาบ้าทุลูจ้าจ้าพามันดูยาบ้าอูอารมณ์ตบดูเรศน์น่ะตัวจ้าหน้าปอเดาดามินเทนจวะไม่มีเดียวเทมส่งพี่ลูเรดวะอารมณ์สนาก็ไม่ติดตามไม่ไล่ชนะพี่ปีจันทร์ตุลยาเราเจ้าตัวขอลุ้นไล่ล่าจาราสุโรตีพี่เราไม่เสียลุ้มไม่เทมาอูทีคีสิยามูลาสิสันตุพี่เดออุตัยทงอุเบมิยามัยกันเป็นลุ้นเลออุตัยทงขมิ้นตีตัวเจนี่เดตีพี่เราอยากเจนี่เดยันนาทีป้าดาวเราอยากพี่หัวแหลมยันยายดาวแม่ปอบยาเอริดาวเยอันนี้เป็นลามยาตเลสุราเรขมิ้นเลจ้าตันเราดอจ้าท้าพี่อบตัวแม่สวยเนี่ยตัวลุยาเรพี่แม่สวยเนี่ยทีนี้อันนี้เล็บยาลุยาเรเป็นลุ้นมาเลยฮับยาเมื่อกูจีจ้าแข็งอ่ะเป็นแม่สิยาแดีช่วยเราจีกูมีอาพี่ออกมาโรเป็นนี่เนี่ยมันพี่มาอูประตูไล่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 จุกอะไรอย่างตัวมาไปเลยไอ้ลูกเราบ้าสอดแต่นี่เรียนยันอาจีเนี่ยแล้วเดี๋ยวไล่เดี๋ยวตามเมนเทนจะว่าเกจ้าสอนเนี่ยสอบปัญญาเรามาตัวมาเนี่ยกูประตูเล่นสุดเลยจีเนี่ยจะใช้จีไล่เดี๋ยวประตูเล่นปัญญาเมนต์พ่อไปเมนต์ตัวเมย์สวยทุกมาตัวมาเนี่ยการเราพามาเทตัวมันเนี่ยตัวเมย์สวยตัวใจของปอไอ้ลูกพี่ตาสว่างเดี๋ยวไล่เดี๋ยวตาจังช่วยกูตาเขยิสจังยังส่งพี่ชายช่างไล่เดี๋ยวช่วยกูเขยิมใส่เข็มาอารมณ์ของเจ้าสกันในนี้เราเปลี่ยนจริงๆที่เขียนอันนี้มีอะไรเขียนอยู่ตัวใจเนี่ยมาเดียวเนี่ยเดียวสีลงบุรุษเลยตั้งสามสีบุรุษเลยเดียวจังเสียงเดียวกะอัตเนี่ยเลยเปลี่ยนกุญย์ไปบุรุษเลยเนาะตั้งสามพ่อปีสวยเนาะประตูมาหน้าในไม่เทมูเด
ที่เขาอยู่ตัวในคามาจิกาลูซูมก็จะบอกยี่จีเลยจบย้อนเอาตัวตัวละแค่ในส่วนนอกเขาจะจ้าบอกไอ้ลูกย้อนอะไรจะเนี่ยตัวอารมณ์อะไรไอ้ริสก้าวตัวจะอะไรด้วยตามวันนี้เอาก็สาดเต็มไปหมดเส้นชาติเลยด้วยเจ้าก็ยังเจ้าคามาตอนนั้นก็จะงูยาวใจเจ้าหน้าที่บ้านจะงูยาวยันตาใส่โซนี่เลยด้วยตากับยี่แค่ยังเลยมีตัวมาใส่เหมือนซาซาบิแต่เจ้าอันนั้นยังสู้ๆยังก็อุจิบิโอไม่ไปหรอกเช้าใจ แต่ช่วงนี้มาช่วงบ่งเงี้ยลีวีหัวตัวก็ที่ดีกว่าชิ้นนี้ที่มาเลยบีที่เป็นชีวิตลงมาไม่ใช่บีนี่เอาจี้อาเต้พี่บอกกูพิจารณาเนี่ยยังต้องเล่นละท่านี่ยังวัตถุริวอวิยานี่เล่นไปอย่างนี้อะไรฮะช่วยเรื่องนี้ด้วยบีช่วยเรื่องนี้ด้วยบีไอ้ลูกสุก้าเราว่ากูมาเทนายเนี่ยลาดมาเนี่ยต้องยาวตัวมาเรื่องยันเนี่ยกูพิจารณาเลยเดาดามเองเห็นจะว่าน้ำมาเล่นอัตรีไปต่อเลยไม่อะไรบี จีนี่ยี่มาเป็นเอริทูต้องยาวตัวมาเดี๋ยวเนี่ยเดี๋ยวเต็มกว่าหลายปีเนี่ยยี่มีโอเคย่าเรตุรีประมาณยี่จีเรกุตีตีจงเงินตัวจาระแล้วจะว่าองค์เกจ้าว่าองค์สุบิยองอุ้ยก่อนยี่ดาวนี่เลยค่ะลูกเดรมาละกันนุ่ยพอพิจารณาธรรมะเดียวนี้ก็กูยี่เปลี่ยนปีตัวเลยเดาดามเองเห็นจะว่าสู้ยี่จีนี่มาตัวนี้ลงแรงตาลายตัวเลยไม่จ้าเราไปไอ้ลูกปีตัวเลยลุงยามาเลยตุ้มลุยเสียวมียาวตัวไปเนี่ยแล้วคุณละมาไปเต้บัวดึงเงินนิม
ตัวเองเป็นอะไรดีแต่ว่าเด็กเดียวทุกชาติตัวเองตัวมาเหล่านี้เนี่ยมีอยู่เพียงวันวายาจีนยิ่งมาเป็นสองสองมิลตันลีโร่ดีจับพวกกันเลยจ้าบาริเล่ไม่เท่าจ้านักบวชไอ้ลูกคนเต้นอุบัติเวจ้าตัวเองเป็นลูกมาเปียจะลงมีอารมณ์เหล่านี้เนี่ยมีเงินตัวเราไปเลยแต่ก็รู้จีโน่ไอ้หนุ่ยมีเอาชีวิตนิยายมาแต่มันไม่ใช่ยาเมื่อบ้านก็สักแต่ตัวเองเป็นวันจะมาเลยไอ้ลูกนักบวชไอ้เนี่ยชีวิตไปเลย อุตัยทอนเนตุลุริยาเลสุดท้องสุดเกลิโกลบ้าดจีเนกายุจิกาคังเจสันบิโอไตเมนิจาระจะชุนยานิมาเชิดว่าสังเกตุสิทธิ์ทันีเดอันนี้ยีเดสันอันนี้ด้วยมาเจ้าตรงนี้มาแต่มาเจ้าตรงนี้เนี่ยไม่ดูเวเนอว่ายาวยิ่งยิ่งตันีเดเจ้าตรงนี้อยู่ตัวเดียวกันกายุจิเอกาจะชุมาสุดท้องสุดเกลิพันีดาวตุยานีด้วยอุตัยทอนอุสวาไอ้ลูกคังเจสันไตเมนิจนาพิบิริจะลุนีอารมณ์มาลูกคังเดียจีมาตุยเดสิทธิ์ทันีเดเกตุมีอะไรด้วย เช่นเอ็มอ็อกลิสังอาเจ้าอยู่ตอนนี้ตอนสมัยที่เซนเลี้ยงนี่พิจารณาตัวอย่างนี้ปูบิอมยี่อะไรเท่าที่เมนเทนจ้าเชื่อว่าเซนี่มาดูเท่าไหร่ไปเชื่อกูแล้วเนี่ยพันเอกเขยุจีเลยและที่ยาวเด็กค่ะเชื่ออย่างเปล่าหน่อยเลยเตจ้าลูกไอเทมต่างหิ้วกูทบไปเชื่อทุกข์กูเข้ากันอันนี้ยาวยายเนี่ยมาตัวจีเลยเอริกาเยี่ยงอ่ะปกติผิวยาวได้หนาตัวใหญ่ด้วยเอาตอนลีโร่เลยตาจูเล่เมนเทนจ้าจูโร่ลายาจูนั่นเราไปเทนี่ปัญญา บ้าจังเลยกว่าที่นี่มาจะใช้ยานาเรศีอาเมชีอาปาธาที่ชาวเรียนนี่ด้วยมาพระมียาจีตะลองทำมาโมพระมียาเรียนยาจีชีเนียร์กุชีเลยเมกว่าเมียบ้าจังตลบย้อนในนาเลยจู่มหัศจรรย์สะดุดเรามหัศจรรย์ทุกขเมย์พระมียาชาตุลุ่มยุบไปยี่ยี่กันเรามาพระมียาอย่างฮับีอันนี้ยานุยตันีเราเชี่ยงจีตะการลงตู้ชารามด้วยเจ้าเลยมหัศจรรย์ทุกขเมย์งาเชี่ยงคว้ากูแค่พระมียาอย่างกูแค่เจ็บเรามา ถ้าไม่บอกมาชินีจะจีได้ที่อาพระมียาจิวอยู่บีโร่เป็นงูสุดท้ายเดือดลูกบ่อคุยเรื่องนี้นี่ละตบ้าวันนี้ยามฮับบูตบ้าวันนี้เนี่ยส่วนเชี่ยกว่าเที่ยวยาวเลยนี่ยามาบ่คุยเกี่ยวกับที่อาอยากพูดยามเมย์ท่าจ้าที่นี่น่าประวัติมาพระมียาฤาษีอาเมลุอัตตาพยานในนับบ่กว่าผมไม่เป็นอาพยานยังกูเส้นเวนซาสวาลีลังไลซาเกเรเท่าดามินเทนโจยเอจูจังสัสสัตย์ยศสมุริกูอาลงอ่ะเล็กแค่นี้ เอริสก้าวเดินสองเดินสามจ้าไล่เตะอุตัยทุนอพยพได้เรียนยันนับประมาณร้อยล้อบ้าสอเรียนทนาปอลนี่อะไรกูเอ๋อตัวจีเรคมาโรอพอมาเนี่ยตัวเรจ้าเล่นตะเพื่อนเว็บเอาจีตะพักกูตุยอะไรอันนี้ยังยืดวิสิทธิ์ทันีเรช่างลีมาเลยเอริกูจีเรมาเวสิทธิ์ทันีจะนับเชื่อไปเลยเจ้าตัวอุติยืนลาบิโอขี้ยาโรอคุยเอาไปสู้มาโรที่ป่าวเว้นจะมาตุยอะไรช่วยเนี่ยยันนับเชื่อสิริโอชาบิโอเล็บยามิสุนเลยจูมีการระยะจามาเวลีจามาโมลู ดีท่าสับปะรดชาพุยจันดีเรศุยโนอคุมยันยายกูบ่าวเทวันจามิดีเทมารอเจ้าตัวมีอะไรเกเรได้เชียร์นาเปียซีอันยาจีด้วยนายเดลูมันมีอะไรเนี่ยอันเจียเลด้วยนายเนี่ยสัตว์ว่ามุตัวบัวรออารมณ์ยัตบ่เวแต่ชาลูริยาเซนซานีจ่าเอเจมาอุตัยจอนูเดรียรอสัตว์ยันใจจอนีโรเร่ตรัวสัตว์ยันสนาชีเรด้วยจันเนตุริยาเลสัตว์เมสุเรด้วยจ้าแค่จะเอามาแผ่นปีปีอันเนี่ยกูบ่าวดึงเงินเงินจากลีโรเร่ อาจารย์เจ้าเชื่อสัตว์ไอ้ขามาโรอพอบักกูปวนท่านนี่เด็กกูว่าทุกคนสิ่งอย่างตัวเราแต่ช่วงนี้มาเสียงกับลาจัดจีกระทำตะเกียบตัวชีเดอจุ้ยไม่งูลายและทุกคนก็จุ้ยด้วยจุ้ยงูสังเวงกี้ยาชื่อมาแรงกว่าทุกคนก็จุ้ยอะไร
Any language Titaniama, she knew it, Pompio Danide, Jotataji de Longo Dride, any Jotatabama, a pine pine piantini, Luuri, Ugangoni, Swimile, she was a bicycle, Triari. Vitizo, Taparili, Luuria, Nyabeno, Diana Tataripsinadala. Delta maintains to account a 10 year piano, La Landa and Mata Puga, Dentra Kesari. A piano did only with the Mamati Sinibina. Kesa and Hata, Bobio Luanabi. ยีจีลาบิจ้าลาซอบัญญากะกาวเนี่ยเปียงไหลเดกูเปียงกูเปียงดออู้ไตถองตะเรียบาตรีเกซาเลลุวางวนเมียนจายาดอกตาเมนเทนจวะนอกตะนี้มาสะเลชตาพยาเมลุเปียวปิสะคันชาเมเนียกูวีเฉกาสะคันชาจาลีโรเรไอ้นี่ญาบะมาคายเนี่ยบะดูเบเนอู้ไตถองนัวตูคอลาเดชันเตียวตุยเนี่ยมะละมะกะมาตวายอกปิยอเนียยูจาลีโรเรเตเนบันบันเอโมจานี่เยตวจังนอกตะนี้มะนาปายอกดอมาไอ้เปียวเนียเนลันโนลาเกเร ตามมามิวเมเนียไปไปเอาจ้านี่ปิ๊อเอ้ยจ้าตาเลยอะเต้ไข่ตะเนี่ยอีลาเรมะนะซ้อๆมาเวซ้อบัญญากะกะบยากะยังหล่าปิ๊อทะเรนไปเด้เฮ้เมเทนจ้อดูเทนเนไดเมญะโหลูยุมาพอเรมะชี้จ้าโหฮุล่ะตรุอะงาเทนท่าอะถะตองซ้อปิ๊อทะต้านจ้าราบาล่ะดาจองญะจะเมอะส่องฉ่ำทาราเวต้อบะสีบ่กว่าหึเมียตรุต้อเมซื่ออะซ้อกะเนี่ยโจตีนี่เด้ฮุล่ะเมเทนจ้ออืมฮุเตกว่า ตรุอะโดเนอะตรุคะยี้ถั่วเดซัวปูบ้องจินลงบ่พูเลยคะยี้ลันตะจ้อมาตุยามะเอเนียรี่อะคักเคยรี่ตั่วอะต้องฉะบ่ตั่วปูบ้องจิหยองซ่องปิ๊อคอลายซัวงาซ้อยกะเนี่ยยิ้มมีเอ้อะจองเลยงาบ่จองไล่ล่ะเลยซัวจะเมไล่ล่ะเกราป้อเตฉะกะเมนูมองตะมาตั่วอันเนี่ยผิดมาซุโลเน่ฉะกะงากูไรงาเลอะคุโลซ้อๆซาซาตั้วล่ะหลุช่าราอยู่ตะบ้อจาลงไล่ล่ะเกเรลุซัวบ่อกว่าฉะพี่อะคุตรุถั่วตั้วไปซัวโดเรบะลุซะลุจาบ่เลยเมเ
ชิมาโร่ทุเรศซีซีลงลงเนี่ยตรีวิริยาปูบิโอท่าจามีโน่ท่านสักแค่เจนิโอสเตปิบิลาดูเรียบดูเรจังเงี้ยเลยงาเล่พามาไม่ได้ยาเดียวโฮลูเรมิชิโร่ราโร่ตีเอกว่าอะไรตีเจมิโอลาพิโอพิลาอุตัยทอยเอ็นากุโร่ชันติโอเนสเซล่าปาตัวเฮชิเร่แต่ยานเนมาลงไหนเนี่ยชันติโอเดียวเนี่ยอุไวสังโร่ทายเคียร์เดซิเรโกไลเลนเซซีจิโร่ซอบัญญากาอโมริโกเนปิเอลาร์เร่ จะรู้ก็ยุ่งมาเรื่องเงินเสียจะอยู่หลายเรื่องแต่ตาเรื่องยิ่งขาดแต่ตาเรื่องชีโร่แต่ใครอยู่ตามวิญญาณเป็นเรื่องจำเลยไอ้เราเลยสู้ยิ่งไม่ได้บ้านเอกว่าที่ลูกจีเอเชนิโอสู้กันยังยิ่งไม่รู้อะไรแต่ตาอยู่งานตันยามาว่าท่านใครตาฮึเฮ้ยล่ะตัวมาที่เอกว่ามาเพื่อเสพบุหรี่อะไรเอริเชย์มาเจริญลงด้วยมาเชนิเดอุไวสันออดันจีทลาร์เลยทำไมเกจ้าบ่าวเบียเกจ้าบ่าวเจ้าก็ขังยาจีลาคนในวิญญาณลาคนในวิ ไว้สังขมยาป้ามาอามเงินเนี่ยมาเจ้าเนี่ยเจ้าตัวขมยาอยากกับพี่เมย์เสียรู้ใจสุดแต่มาเลยฮัลโหลเจ้ากูขอลาพี่เนาะแต่ชาลีมาจีบผมยาวพี่ตัวเราไม่ใช่เจ้าเราไว้สังตัวเจ้าบีลาขมยาตัวเราถอดตามมาเจ้าตีนี่เลยฮัลโหลไว้สังเฮ้ยตัวเรามาอาจารย์เวชีเลยเสียรู้จะรู้ที่ดาวยาวหรือแล้วพี่นี่เนี่ยพอพี่ตาขอลาเกล้าที่ดาวยาวลูกยันนารีตาด้วยตัวเนี่ยจ้ามาชีนี่เลยฉันเที่ยวด้วยเนี่ยปูบังพี่เนาะ เสียรู้อารมณ์หมดแต่ยันนารีอารมณ์อยู่จ้ามาลีเอรียันนารีอยู่ยังเลยแต่ว่าเนจ้าปากานี่พี่เนาะแต่ภายในนั้นอ่ะพี่ทัดตาจ้ามาโอ้แต่ว่าเดือดเลือดเช่นเดียวเขาเดียวอาศัยเรียดีใจในลาจ้าอ่ะคือตัวตาจ้าวิสระเสียรู้ตรีท่าเปล่าแต่ละลูกจ้าใจสุดที่มาเลยอุไวสัยขมยาคุโรตรีปีนาตีพี่เนาะใจสุดที่มาเลยเสียเอาหน้ารู้คือตรีปีเอาไหมปาเลอุไวสัยเปล่าบ้าโอ้โหไล่กูเรียมา ลูตาเก่านี่ชีเร่กูเร่เวทีท่าชาบ้านอ๋ออะไรเปล่าเปล่าอุไวสังอ่ะทริปยังเล่ตอนเรียนเลยแต่ว่าเธอโปรยกูมาในเมเนทันจ้าเปล่าน้าก็อันเดียร์จะส่งเดียร์ไล่ไล่ให้เนี่ยข้าโตโตปีไล่จ้าเราอุตัยทนุเยลูเอาใจตามเชียบไปเลยโอ้ตรุดรุยะโจมตีเอากูเรียนเวทีสิ่งเวชชาจานี่เรากว่าแต่ตาเมเนทันจะว่าใส่เทมามาชัดชาไล่เรียนเลยตาเพี้ยนอะไรเลยอุตัยโต กูเรียกมาพากันวิ่งมาติวบีอาแต่เจ้าเนี่ยเจ้าผู้กำลังด่าขมยาวว่าเจ้ามาติวเนี่ยพากันเล่าจ้าเลยโอ้โหโอ้โหเช่นนี้วันที่ไหนปะที่มาทุ่งใจเปียเสียด้วยรถเตล่าไปแต่เสียแล้วตัดใจเบาไอ้ลูกสุกาตัวเบรย์แทงอยู่หลายเอ็ดอยู่เพื่อนบีร์อ่ะจะมาเปียเสียเวก็ต้องชาร์ไลด์ได้ถ้าช่วยเราหน่อยไปอุตัยเถอะถ้าไม่แม่นารุขามาเราเจ้าตัวมาติวเนี่ยก็ตัวเนี่ยก็มุตัวจ้าวอีจีเนาะที่เนี่ยมีเรียอัตวาตาชีบีอ่ะพี่ไม่เ
จ้าตัวเรียบร้อยปฐมยามลาจ่าเตียวสุราปังวันเจงเชนิวเจงตีนายเนลีมันยองเล่นเนอเนียริยะเจ้าตัวเสียงหัวยองเล่นเมเนยังลานายเนสุราเลยตีท่าบ้าอะคือขมยาลูกเจเนชวยดีเลยยามิมหัวละดีชวยดีก็อยู่บีเปียเมสวยเจ้าตัวเปียลูกยามิลีอะคือลูกเสียดานในตรีปีดาเจซูเตมาเลยเจ้าตัวคือลงวิกองเจจ้าแค่เสียงแย่เป็นแมนวิทุกข์ขามิลาชวยดีลูกจะนุลารำหัวเบาเจ้าตัวสวยเซมิวสันยานุกเกเรติสิกุลาชาลาบ้าทีเดียวสิ่งเปลี่ยนอย่างฉับเร็วมากเดียมาท่าเปลี่ยนสิ่งเดียขมยาเปลี่ยนว่าเราเอริจันนี่มาป้าบ้าละการรู้เปลี่ยนรู้เปลี่ยนรู้เปลี่ยนสิ่งเดียเอริเปลี่ยนสิ่งอย่างเจ้าหนึ่งเนี่ยแต่ชาเปลี่ยนสิ่งรู้ปาร์คมามีเวเนเปลี่ยนน้องมาว่าก้ามิลี่ทีนี้เราเชื่อมสิ่งรู้นาตันี่มาเวชินีจีเปลี่ยนคุเรื่องวันจาราโปอาเขาเชิงอาชาเปลี่ยนเจ้าดูดูเรศีสีเหลืองเหลืองยิ่งยิ่งเนี่ยนี่จ้าบ้าอาจารย์ชีเวเนี่ยประตูมาเปลี่ยนขึ้นจานี่ไอ้ลูกมาจาเปลี่ยนลูกสุขใครได้ดีญาบะมาอาลองตริวิยาท่านิจาระด้วยก้าวสวามเอวันจาบีแต่ชามาลาเรอันเยวิทะมิมิโนอุสุด้วยมาอุตัยโจโนอันเยโกปูบิโรโซเฮนิยาระด้วยมาเอวันจาจันเลพเชปีเรญาบะมายานาติปะตองจีเนมวิลาเอต้องจุยานีตากองจีวิออตังโกสุญญันสวาเนจาระตากองจีวิมาลูนะลานะนุยาระด้วยดิบะโกลาลงหันชีโดเลนกบวนอันเวชีเดกวนละโกมีติตัตวะมาเผ็ดกุมลาเวจาบีดาวดามินเทจว่าตะช้าตุเรียนไม่เอตีเนี่ยยาวไปใช่ไหมขณะเอไลไปรอเอไอแต่ด้วยจังตะช้าตุเรียนไงมีหลานเนี่ยเนี่ยไปงูยาวได้ค่ะเปลี่ยนท่าไปคนแรงมีมาสอดจริงไม่เอาหนูในดูเกณฑ์สั่งเรียนเลยไลน์กูจีเอ็ดเรียนว่ามามีบางทีผู้ชายด้วยชินวิจูกาแฟค่ะพักให้ค่ะเรียกอพอพิวปีรอในหลานเรียนเลยแต่ก็ยังใช้เล่ายาวได้ค่ะรอกูด้วยอันนี้สู้ชาใจหลังเรื่องแต่ให้ท่านอะไรท่านที่เลยฮะไม่ได้อยู่กูเรียกออนไลน์ดาวแต่เล่าเจ้าเสียก้าวเหนียวจ้าราสโรบลูตัดว่าจีมิวเพียมเลยดาวดาวเมจิจอร์ว่าแล้วนายเบรกอเซนเตเปียไลจาบีอันนี้ป้าเวนจะมาไอจอนี่ตุยเลยโนไลลีโรเลยอาลูได้ใส่เงินตาสว่างสาวสายในจ้าเซอุไอสังอาเทียนตาจานในท่าอเรลูตะเก่าอีลานีบีลูตะเก่าอีลานีบีลูจาวาวแกจาวาวไม่สาวเราสาวนี่เด็กเขาเจอลูจีลานีบีลูตะเก่าอีลานีบีเบียแกจาวาวเกจาสัวหน้าอุตอาปิโรเอเซตันเอาโทไปในตัวมาเจริญยิ่งจากตาลีโรเร่ดาวดาเมนเทนจวะลามังตมาริโกลาเรลุทำมาตัวเสบูแต่ขยุตใส่มาจากปิโรง่ายาปูนลองบิวไรเฟตันเอโกจีโทปีอัตันจายากูบาบะโกยะดาวมาแค่สร้างจีนในไลเดย์กูบาว่ามาพูทายมีโบจีจาอัตยังอุทมาลาเซนเฉลยเมลุขันแม่เมย์จีดาวงานนาจีเอลุเปียวจารีดาวสาวนาตุยาดูรีลารามาใจลุทรีปีนยาพิเมทเนโนเฮ้เดย์อคูจ้าเนี่ยอะไรตังวันให้เรามาเหมาดาอากาศเราเปล่าจิ้มเลยมาโซนายมูตังซ่องตัดวันจีเด็กังพิชเชมเชลเม่เปล่าตัดวันจีพิชเชมเลยอาตาจ้าเนี่ยเจ้าเสียโตก้องนี่บินอ๋อจ้าเราเนี่ยบุรุษเปที่บ้านเลยตังซ่องนัดเรียดูรีลารามาใจลูกช่างละนามอยู่เลยพิชเชมเชนี่มาบ่ไอ้ลูกเดียวจะมีเทนเจไปเปียวเปียวโซเนจ้าเลยตัวตองเอรินียาพูมาเราเจ้าแม่พยาแต่จิ๋วใจยาวงาเลยพี่แต่ช้าอันนี้อันเอาเช็ดจะส่งเดียวมาด้วยจ้าไปเนี่ยตาญาตาลมยาวตัวจ้าลีโรเลยนางตอนนี้มันอาจสอสอมากูเรียกว่ามูดรับเจนเซนจารียากากูเรียนในเจ้าแม่พยาแต่จิ๋วจ้าทายด้วยกูเตรียมวิญญาณจ้าและในจารีตัวตองอันยานในวิญญาณมาพิเดด้วยแต่แต่เสียแต่ตามวิญญาณจารีจ้ามามาจะย้ายย้ายตัวเนี่ยลาเรกูจิ๋วชูสังชาพูด้วยลูเนงเงตาชนะเก็บีอาลองกูเตรียมวิญญาณจารีแต่เงวิมีเด็กาอับอปากันีนิมูดได้บ้ามาเจริญชินีเจ้าแต่ตาจิ๋วเสียกูยาวเกยอันนี้เจ้าเตตาจีมามันนี่อาจจะทำให้เธอจรวดเกเรเจ้าเตตาจีตาพิบิเรเจ้าเตตาจีเอพอมาดูเรจีมาลงลายด้วยลูอากูต้องไปรอต้องไปลายเดคามาอพอมปวนอะไรอพอมปวนอะไรอดุยานีลงสวาสุวารีอันนั้นตัดทุนลาไปรอมวยจะโชคดุยานีจ้าพี่เชคเกตองโอควาดซาบลาอยู่ดุยานีชินีนี่ตันอยู่ด้วยนี่ที่พิสิริเนปิโลทาร์เลสุราโรมตินาดีไอ้หน้าเตตาพงศ์ยังไปเข้าไปรอชีโก้ขยี้สลาจายาเจ้าระการจะเช่าตัวใหญ่ด้วยต้องเพียบรอจุ้งหนูมีเนทโทรใจได้เถอะค่ะกูจุ้งมาลุงยาสวารีอายุสุโกตุยาเร่แต่เราเรียนเอริลุยโยริโกทรีจีสวานเนจงรอปีรอจุ้งหนูเหมือนกันอายุสุรีอันนี้มาถ้าเชิดจะช่างและเชิดจะช่างเนจูนี่ตั้มก็เล่นมีไรด่านเนอุตัยทอมาเลยทำสาวนายเมชีโก้ปีทว่าตัวปีรอแต่เชิดก็ยุกาเซซีซัสซัสเซซีจีไรเดตัวยามาเอริดามาเดียวเดชิมโอเปเน่กระเชนเดชิตะเล็บเชื่อมันตีเยดระเจนชาทาไลเดเอริทามาดูอาสอบัญญาเก้าอยู่ปีเจ้าตรงตรงเนปุจิเอคาดามาวันละเต้าเปียงในยองในทลายด้วยดาเก้าตะเล็บเชื่อมันตีอารุเลยดาตัวเย่เย่ไปมาซาดาเจ้ายีทายด้วยมีทูจิไลเดคาดูอาเย่ปองโทโก
Gorang opeto, seya yenai. Ailo so dom yama sadao triare. Tata my way tabe. Dada maintains our every dago you saw la kainedwa, sovanyaga, soda tane tiga, tibio reula lade. Aino shake your keys like hezaya, baitai the takanio triadwa, lu arine taraga tatio dompolideka, a usuri, lenet musoni, do me the nane, nestle la market and help you ba, a yen kanga tap bubio nyapiaswa triali lore. เชิญนาพี่ซีมดูไปเนี่ยตัวนี้สักครั้งที่มีอะไรดีนี่เราทำไม่ได้หรอถ้าตัวนี้สักครั้งไม่พบผู้ใหญ่ชี้อันยามาสตาร์เรียสักครั้งไม่เข้าใจดูว่ายังบางทศละเด็กเกิดเรื่องมีเรื่องตัวเองก็ไม่รู้ยามาไปเห็นเลี้ยงตัวสุอากุยอะไรตัวเองอากุเชนที่ตัวเองสนิทจริงจริงเลยจะลงเนี่ยจะไม่มาเจ้ากระเด็นจะลงบ่มาลุยโยสุจูโกตัวยาบีกระเด็นเชยมาเจ้าเต่าจะลงเชนี่เลย ดาวดาวเมนเทนจะว่าเจ้าเนี่ยนี่มาอันวัดรีแรงงานหน่วยชิมชีไล่แล้วเสร็จสิ่งนี้ละเอรินาเจ้าตาตาเพื่อนจีไลเดคามาโรอัตเรมาอพงลีกุเน่ตั้งแต่ไงเลเลโลซีซีเทตาราอุตุยารีปัตมาตาตาอัตเรมาช่วยเปลี่ยนชีวิตอีริอามาโรแต่เชตแลเน่เจียบยาจัดตะทลายกุตุยารีจุดที่อัตตาอามาอายาวันละนี่เดชวยลงนิวตุยารีนาวตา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 ลามาจูมีตาเน่เทปยาเคเร่เคลงนิวตุยารีนาวตาตาตาอาการเนมาโรจำเนียร์นารีอุตุยารี อามีอามีเจ้าเป็นแม่แข่งพี่รอชาวพุยเกเรยันนาพี่สิด้วยบีกว่าด้วยบีไอ้เราอุตส่าห์ทงอ่ะแล้วว่าไทยนายเนี่ยลีดานจีเนี่ยอะไรอ่ะแรงกูเรียมาเห็นแทบตอนลีดอเลยเดาดามเห็นเห็นจะว่าอุตส่าห์ดูยาเรจีบยาทักการีอ่ะพอส่งจีบยาโก้ปุ่นเสียจอบีอ่ะเลี้ยงมาทางจีเรค่ะยามาสารนิวดูยาเลยนโมตตาปะกวาดอ่ะรหัดอ่ะตามันตามเอาตตาไอ้เราสุเรพยายามเช็คหัวกาทารอนเนี่ยอาซาจีบีอ่ะ ตะกี้ท่านเดียคนเสียชีวิตเนี่ยตาสนาตะกี้ท่านต้องอย่าต้องเสียบีเนี่ยตะกุลาเสียกูยันนี่อาซาชีเอซาลงนี่กูเชลเลนปีตาสวาพัจจัยลีโรเลยไอ้หน้าที่เชื่อกูอยู่จี้อาตาเชื่อมาลีลาเนี่ยเทนจุ่มมาเทท่าเราตุยไอ้ด้วยเทเอ็มมาช่วยแก้ตัวอย่างนี้ท่านนี่บีเทเอ็มบอกมาเดี๋ยวบาดานเนี่ยสายท่าเราตุยไอ้ด้วยเดี๋ยวบาดานเนี่ยสาบีกูกังสวานาลีเลยอุตส่าห์ชงแล้วกูอภิไลเดย์พัจจัยเบา อุตส่าห์ทงอ่ะวันถ้าตอนเราเดินมุยานี่เดินงูนั่งอยู่บีเดินบ่มาสายงูอาจารย์เจ้าลองสอนให้ลูกเนี่ยพลายดีแล้วสู้เชียงจุ๊บีจุ๊บีเจ้าเนี่ยเนี่ยลาลาชาฟินี่เรียกพี่สิวจุ๊บีแล้วถ้าพี่สิวจะเข้าจุ๊บีเนาะพี่สาวมีอะไรพี่สิวจะเข้าตายยามเมื่อสุ่ยเจ้าเล่าฉันได้ตัวกระเพาะบ่มาชิลล์มามหอบผู้หญิงมาชิลล์กว่าฮ่าฮ่าฮ่าเจ้าเป็นแม่แข็งพี่รอไม่ใช่ลามยาไรสันนี่เรียกพี่สิวยาฮอร์รี่ทาวี แล้วพี่สิจะเข้าจุ่ยพี่สาวมีเข้าดาวจุ่ยยังไม่สู้แล้วพี่สิเลยจีกูเรามาไม่ใช่ชิมาเวลีพาพี่สิเลยดาวเราเปลี่ยนรูปพี่ผู้เป็นนี่เนี่ยมาเปลี่ยนรูปพี่ผู้เจ้าบ้าตาเจ้าตัวอย่างไรชาร์มีขมยาตลอดเรื่องมียาวเลยอุตัยทองเจ้าตัวเคยมาทักแกนงาฉันมียาพี่สิวิโกอันนี้มียาคุ้ยวิวบ้าเมสเรกเรียชีเอลีเข้าไปเลยดาวิเม่ดีท่าตลอดกูรอเจ้าเพย์อยู่บ้านสิเจเน่พี่สิวิโกขมยาเราคุ้ยวิวไปจนเลยคุ้ยวิว มาปีจันเลยนี่ปอบยาไอ้เราเล่าลมยาวเลยชาติมีอาเปียสีมันมีอาลุงในสายน้ำเองน้าพี่อาทีเปียสีเรียเชี่ยวเปียสีวิสุยนายงานเราก็อธิบายไปแล้วเปียจันไอ้ยามาปอขมยาวอาทีเพื่อมาเจ้าก็กังสังเดินทางสู่จงแย่ส่งเพียรได้เมื่อที่ยามเลยอาคุชาดูเรียนนาเปียสีวิโกสุยามาเปียในทางเมื่อบาลูตั้งเลยส่วนห้องมาเสนาจาราปอไอ้เราอาเปียเปียวไปแล้วอุตัยชนละมาเท้าเปียอยู่ไรเดย์เอรีน่าอยู่เต็งอยู่ไทยเดียเปียสีวิโกอาเปียงโอเตะเท้าข้างไรเปียวอาเปียงโอเป
ဒီနေ့ကျွန်တော်တို့ကြားရတဲ့အမှုရာတော့ကောက်ချက်စံလေးတဲ့အမှုရာနဲ့ဒေါက်တာမင်းထင်ကျော်ကိုမကြည်မနှမ်းနဲ့အန်တဂျိတ်ချိတ်ဖြစ်နေလေတော့လေ။ညဘက်မှာဒေါက်တာမင်းထင်ကျော်ဟာတဲအတွင်းမှာမိထွန်ပြီးတော့ရလာတဲ့ဈေးပြပိုက်တွေကိုဖတ်ကြည့်တယ်။ဈေးပြပိုက်ပေါ်မှာကခခကငါဟုပြီးတော့အစင်တိုင်းမှတ်တာထားတဲ့အတွက်ဖတ်ရှုရမှာအလွယ်တကူရပါသေးတယ်။ဈေးပြပိုက်မှာစေချတိတိရှိပြီးတ
ตัวเองมาเดียวเมียนาเดียวจีตัดเย็นชาเลจ่าเลยรอเลยที่ประเภทที่พาราดูเสียมิวเชตุยกังจีบินเน่เนี่ยมีโอกาสกวนตัวยาส่วนอยู่สัตว์มีรอยกว่าอีกว่าเซมกังเสียกังเลยตาแม่เนาะจดเรื่องล้อมาเยี่ยมดูเนี่ยลาชาเกเรเยนาริสระมิวเชสตางจีบีปันสังเกเรพิเศษวิบีโกโจตัวดอกปลุกมาอยู่ลมเต้นเนี่ยพิเศษวิบีปัญหาเฮ้ยที่พิเศษวิบีอ่ะ ชี้อาเสตางจีริชาวไปเกเรยันนาเปียซีริสโรนายานัวปันสังเกเรเปียซีริเบลีจะเป็นไหมอุตัยทอนโลลูซามิวะไอ้โลตุยบามลาตัวล้อว่ายังไม่ติดยานิอาสโร
ตัวอยู่เจ้านายอยู่กับผู้นายมูลีอยู่อาเดียเปียสีมาอยู่อาเดียเปียสีสุราชีเดียที่กูเรียกมาตัวเดียเปียสีอยู่รอใจตลอดชาคุยอยู่บ่เมียมูตัวเองเย่เก่าเย่ตาทากันเย่ได้แต่มูเนี่ยมีจอสว่างเก่าชินีเกเรเนียกะยันรับเปียสีอยู่รอระหว่างอยู่กับผู้นายมูมันนี่อาตัวเก่าล้อสู้ชาสารไปทำอยู่ว่าก็จะทำตรงเดิมมูลีเขาจะเข้าไปอะคู่ปีไทยช่วยเนี่ยยันรับเปียสีอยู่คุยอยู่นะมาแต่ตาสาวมึงก็ไหนมาอู ไม่อยู่อะไรเปียสีอยู่สับเปียไม่ใช่แต่หนูแกพาไปพี่ๆไล่กูจีเรกูน่าจะเอาชาไปรอยันนารีด้วยเงี้ยอุตส่าห์ทนเอาลูซูมยันนารีลูแล้วสับไปเปียไล่กางเลยไหมอีกางเลยทำไมไม่ฮอลลีรีโอตัดเล่นลมยาวเนาะดิลูรีอาตัวลูจะนารีมียาวตัวเปียน่าชามาเตจ่ายกว่าเช่นนี้ยากกว่าตัวเพื่อนสี่สิบล้านลูกชิบวะยี่จีเรงาสี่เซนิตโจเดนลูท่าชีเรกว่าไอ้เนี่ยยากกว่ากามัวซ่าไอ้สัตว์จับไปรอยันนารีมันเอาซอสมากูจะเงือบยังวิญญาณเปียเนี่ย
เมื่อมูตุยเย่ยังเข้าเงียบใจอาแค่นี้ก็ยังได้การดาวดาวไม่เท่าจะว่าจูดแล้วเนี่ยแค่นี้ยังไม่ก็ไล่หลังเขาจีจันยังยังใจขามารอปัญญาอีดีนี้มาลิวัดกับเบาตะคุชีเดียอาลุงเนี่ยวันตรงจี้อาไอ้ลูกสุรีตัวอาลุงลูอาเนี่ยตรงจี้ใจยาไม่จำมีจะจุยจุยเนี่ยเจ้าเนี่ยยังจีจะพีพีปนหลังลีรอเลยหลังกลางแล้วจีมาเมื่อสี่จะส่งเชียร์ไปรอเลยจะสี่ช่องช่องตอนไหนหลังลุเจวันนี้ อาจารย์งูเวียนเปลี่ยนเส้นในเส้นมาวิอาเปลี่ยนประมาณตั้งแต่ตอนวิสุญญ์สอนให้ปอดทารานเอาจ้าให้ดีไม่เท่จอยอาปอดตั้งแต่ตอนวิจ้าเลยฮิตะคุกคุกพี่ปีเทนีงาเทนีได้พี่ปีเทนีลาฮิอันยาตัวยาเอาอาปอดยาวได้ขามาโรฮูลุยมาเรตสนาเผาตัววิอุ้ยสันเนอสังเนียกบพี่ตาตัวเรคนเล่ารอแล้วยาตัวเอ็งขอตัวเราเช็คขาดเอาดินเนลเนคเฮียนีเทท่าเอ็ดเอาดินเอ็งเตตัวใจเลยชาปุยาเรียนนับพี่สิบเลยอยู่ตัวใจเลย เช็คค่ะเนี่ยแล้วเนี่ยตุยปาตัวเองเนาะดูค่ะพี่ปีเทนีเซ็งบุบานเนี่ยกว่าดีเจเนียวโจเดนเบียวเยมินิลูซีเซนเซียชิอาริโอง่าซีเซนทาบิดาบ้าล่ะอะคุยยี่จี้ยากะลูนาเรเชนีตัวจี้ยาเอาไอ้ลูกสุกาสักแค่งูเล่เล่จี้เยคามาโรอาสาวเนียวเนี่ยอุ้ยสังงูยังยังสั่นสั่นตัดตัวเบียวลาดชูเนี่ยยี่ขาดเอาดุยแล้วเนี่ยเท่าดุยเตยตัวจารีโรเลยแต่เนี่ยลมเล่ไม่เท่จ้ะเช็คค่ะเท่าดุยเนี่ยแล้วเนี่ยตุยปาตัวเองเนาะดูรู้
ရှိခါတောက်တွေလမ်းနဲ့တူငါကြိုပြီးတော့တင်ခိုင်းထားတယ်သူတို့ရွတ်သွားတဲ့ထုတ်တွေကငါအယောင်ဆောင်ထည့်ထားတဲ့ကြောက်ခဲထုတ်တွေပဲပါသွားခဲ့တာဟမ်ဟုတ်လားဝမ်းတောင်လိုက်တာကွာတို့တစ်ဖက်လုံးမင်းပြီးတဲ့အသက်ဖယ်ရှိတော့လေအဲလိုစတော့ပညာကဝမ်းတောင်အယောင်စကားဆိုလေတယ်ဒေါက်တာမင်းထင်ကြွားနေမောင်တို့ဖွဲ့ကိုကြိုတင်ဝတ်ခိုင်းထားတဲ့ပစ္စည်းတွေကိုထုတ်ယူလာခိုင်းပြီးဖြီးကြ
อุ้ยสารลางูแต่จุเรนี่ฮามาโร่ตู้เปียวตัวเกย์กางเปียจีลาโคนีบิสุเรสกาดาตะเกย์เวกางเปียจีอาตู้ลาโคบิตัวลาลูดูมีชาลีโรเร่ไอ้นามาโร่อุ้ยสารมาเตะเก่งอาเปียวตัวเกย์ได้อุตัยทงอาแชนเดียลและนาไดเนียวเปียนโคลาบีแต่จอบยาลาวากาคู่กันได้ใครไหนหมดด้วยและนาเดรกอเซนเตมเปียนเจ้กูบ้าว่ามาทางเจ้าเตะเซนเจ้แคนเซลลูทาบูด้วยเนียฮามยาสวากูยิ่งเชื่อไปร้องเจ้าเจ้าเตเนียวเปียวลูทาลีโรเร่จะเลวเนี่ยตัวเราเพื่อเรียนอะ
shan diu linga yang lepa lari. Sakama yudai lariu lepjang lari, tena diu lepte lari. Selai, selai, cobian lari biu. Cobuliu maye tepeu tapiu, lari tena diu pian te lage biu. Enu wanda ayane obyo ni dah, pian di lari tu lima, kona bawen susu bang ayah. Selai, naka huliu maye ro, nezaka shan diu rine bang nibi, bacaan diu pian lari tai cari me. ตัวเจ้าหน่วยตีลูกสาวหนูตาเบี้ยวจู่ๆปีนอะไรไม่คุ้นลูกยันอะไรงั้นตีวันตาไปกว่าสลายยาเจ้าเหตุเข้มเองอุกาลงาเจ้าก็ตีชาเทปไล่ตาเจ้าไปร้องมาตั้งสามปีเปล่าตัวนั้นไล่ตัวอะไรสุราเลยตัวก็เจ้าลงมาฟูแล้วมาตัวรีพาลงเมย์ไปรู้ใจสิ่งที่สุราตีจันลูเจ้าเที่ยวสามเดือนแต่ไม่ไล่ตัวอะไรตีเลี้ยตีอ๋อชั้นเชิงก็ปีนอะไรกันไปอีกว่าไม่รู้ตั้งสามปีเสียใจกูรู้งั้นชี้จู่มาเลย
ไอ้หลบเยอะไปแล้วอุตส่าห์ถอนหลบไปสวยเนาะปลุกคู่กันได้ใครไม่เลยสุราเรกูอ่ะเตะใส่ตายเมย์พิลล์จากลีโรเลยคนแล้วเปียมาเนี่ยลายลายไปมาแล้วสู้ชันทานเนี่ยช่วยต้องไอ้ดีเปียมปลายด้วยแล้วก็โนดรีมามาจ้างเก็บเปียเล่ลามาเพื่อจะเข้ามาไม่ได้ดีลูกเรียตามมอไม่เข้ามีแต่มาโมผู้ดีตามมอจะพิลล์จะชาร์เลยวิเชียร์มิชิวช่วยเลยแล้วก็ว่าไอ้นี่เดียวไปจ้ามาแต่เจ้าตามมอจะพูดสิดีตอนนั้นจะเล่นไม่ใช่ละดีตอนนั้นบอก
ลูกเพื่อนเรียบเสียอยู่บีรอดาวก็เปลี่ยนเสมาลูกเอาเนี่ยไว้ได้ใช้ได้จ้าเลยไหมเดี๋ยวเปลี่ยนเสียงจะไหลแรงงามเสมาเนี่ยแต่ช้าแรงงามเสียงยาตระเปลี่ยนเลยล้านล้านได้ไม่เปลี่ยนเนี่ยแต่ช้าแรงงามยังลุยยาตระคนละไอ้ตัวเสมาปูเสมาเนี่ยสลายยี่ทีนี้อาริกาคนแรกเสียงเรจิบีฮอลลูเรียนมีมาสโลมติเสียงสามีอาเนี่ยจีเรก้าโชว์บีรอดเปลี่ยนเจเนสวยน้ำมันแล้วจะไปลุยยาเลยไอ้ลูกเปลี่ยนเลยอาลงตบจ้าตัวลีรอด
ตัวเองเนี่ยเสียงเสียงสามเรื่องได้จ้าไหมไอ้ลูกเสียงเนี่ยชาไปแล้วยันนี่สาวก็อะไรจ้าสาวตาวจ้ากาเก่งอดเลยหนอตุยจ้าไปปอกว่าคนไหนคนไหนดูเรียนลาเรโก้ตาวเทก้าจีกูเรียนยาวอยู่มั่งตาตัวไปแล้วจ้าจ้านานาเชิดไทยเสียงกับเจสซี่เลยติดติดจ้าจ้าเต็นหนอตาวยันตาเรียนยันนี่จะพูดสาวเมย์กูยังไม่พอดีอันนี้เส้นเส้นสามเรื่องได้จ้าเมย์ ไอ้ลูกสิเซนิชาไปแล้วยันนี่สาวก็เลยจะสาวเต้าจ้ากาเก่งอดเลยสิสาวจ้าลีดอรี่ไอ้ลูกเนี่ยโหดนี่ย่าจ้าเรตันอยู่จ้าเรตัวเจ้าทำไม่เท่เจ้าเนี่ยสตอปยาลุนยาวตาเชยสมาร์ตตัวไปแล้วแล้วเนี่ยมีเรนเนโทรจีไรเดก้ากูบอกว่าอันนี้มาชินเยลูเรนเนลารีรองตัวงาปีลานี่ย่าเล่นยังไงเดี๋ยวทำไม่เท่เจ้าลุนยาวตอนนั้นเรียกเส้นเต็มเปลี่ยนไปแล้วเชยตัวตัวเอง กำเพียดเอาใจเอ็ปซาเปล่าเนี่ยเจ้ากูว่าอยากได้ขมาร์โอเจ้ามาพยายามยิงกูอยากตาสีเปลี่ยนจนเฮบีกูบอกว่ามาลาดกางงูข้าเลยมาใกล้ใจเปลี่ยนเท่าไรมวยจีดกางเย่อุกางไปจิ๋วมีเอาเนี่ยยืดไรเดมวยจีมาถ้าลงดมยาจีมาเปลี่ยนเปลี่ยนจิ๋วเลยควาทาดีเดเจ้าว่าอะไรกูว่าจีมามวยจีเอ็กกูลงเนี่ยทุบเผาทาดีเนี่ยเปลี่ยนนี่ละมวยจีอาตัวกูมีเนี่ยกะเปลี่ยนจิ๋วควาโดดตาตัดจีเนี่ยน้ำมูตังอบิวกางเท้าจีไรเด ไอ้คุยกูแล้วลืมคำนี้เท่าทำไม่เท่จ้าแล้วเทมาหมาเบียดตอนนั้นเนี่ยสมบัติจะขนาดไหนอุกางเพียงตัวไอ้เนี่ยเป็นเพียงตัวไอ้มาจีสันเรทที่มาตัวไอ้ขามาโร่มวยจีมาชูกันในน้ำมูตันพิวเน่น้าไปงูเลี้ยงสวาบยันโซบิโร่วันตัวเกลือดอเร่เท่าทำไม่เท่จ้าแล้วเลยคือบ้าว่ากูสั่งไอ้ตัวเร่โซบัญญากามีอย่างทบยาบีเท่าทำไม่เท่จ้าแต่นั่นเนี่ยสมบัติจะตีเน่เชื่อกูไล่ตัวเราจอมีแกเนี่ยมาจีก้ากงนรมายาไล่เต้ แต่จีเรตตะวันไปไม่เท่าจ้าอีหัวเด้งงาเปียเด็กกาวไว้ตั้งแต่ดังงูตอนยุติธรรมมาขนาดมูอะคุจีดกาลงกวางเปียเทรามาพามันเชื่อบุษรอเอาใจไว้เนาะเจ้าตัวตามาตลอดจีเปียตลอดเจ้าเสียกาวในกาวนิมิวตะขามันดุยบุตรอยู่ตั้งซ้ำมุญญาลาเสียเปียตั้งแต่เนี่ยจีดกาโกอังเปียตามาพามันเชื่อบุษรอเมียเปียเนี่ยตั้งซ้ำมุญญาลาเลยเขาจะเอามาปล่อยเมียจะมูปมูตุยเย่เก่าเย่เย่ปล่อยไปเทมาปารีตลอดลุยอยู่แต่ยาเดียวในยาเปียตัวเดียวข้าไปเกเ
ตัวเราเป็นเจ้าหน้าที่ไม่ใช่หรอเฮ้ยที่กางจิ้วอพยพชนายมาเชลีเม่มาหัวโตดูข้าเป็นมาตีใจเลยถ้าเป็นแม่คู่ใจมาเราตีมาหนีบีเชื่อตัวเราไม่กังหูน้าไปมาเลยยังตัวเองตั้งหลายทุ่มชิลล์พิบุโนไอ้ลูกสุดาลาแลนได้เปลี่ยนใจแค่จากลีโรรีที่มาตัวเองล้าเสียใจตัวละไม่เสียใจตัวละล้าเสียเราเป็นนี่เนี่ยมันเช่นไหนมู ล่าตัวยาภาษาเทวกายท่าสโลแต่เราไม่มีตัวเลยจ้าเสียจำชิวเลยมือยู่ตั้งนาทีแต่ยาใจตัวยาพิยาเม่กูบอกว่าเอาเปลี่ยนเอาแค่ในใจเรามาตั้งสองตันยามาไม่เป่าเกวตันอยู่ใจอย่างลีโรเลยหกเอาในตลาดวงยาเลยไม่เป่าเกวตันใจดูมีตัวยาเอาตั้งแล้วเช้ามาเราได้ยินเรื่องอะไรยันตุริโกกังสันยันไอเนตัวแต่ยี่หลานยี่วันวันพิคใจยาเอาเหตุยิ่งอยู่ตันยันเนตัวแต่เราตัววันเราจะงบยันสุดตัวกูแล้วไปรอบยันไอตัวเลย จีกาวนี่ตั้งหลายสัปดาห์แล้วไม่ใช่เลยเกี่ยงสาวเนี่ยตัวเองไม่เสียเนี่ยตั้งหลายเนี่ยสร้างไม่สวยนะพักขนาดมาเลยฉันตัวเองเปลี่ยนเส้นตัวเองเข้ามาแค่ถ้าเอามาแผ่นที่ไปแล้วซาตองเสียริไซเน่เชื่อเสียงเนี่ยก็ได้ไม่สวยในจักรีโรเลยฉันตัวเองมาต้องอยู่ในที่นาเก่าเนี่ยที่นี่ไม่ฮานอยด้วยน่าจะงบยันสุดตัวจ้าเนี่ยถ้าไม่ยันตัวเองมาต้องเจ้าตัวให้มาเสียทับปังมันจะไม่เอาตาหวังว่าไปสุดท้ายจะหายชีวิต อุตัยโทรโนเพื่อมาเอาเพื่อมาเอาเหตุใจเมาในตัวเลยเอาไปรออย่างไม่ต้องเว้นใจเราไปเจ้าที่ได้ในหลวงพี่ดาวเนาะกูเลยกูเปลี่ยนเว็บไปรออยู่ที่อาเซียนหรือยูอาเม่โคตรว่าจิ๋วเลยอาเซียนเชี่ยวเม่ไม่ให้น่าจะไม่เอวเลยเดี๋ยว
ngaruh kure ko piang wame, mea dia ni apwariu sima ko ke piang, dikau ni apo tanayang lo teng teng sao sao piro pinya. Secha zama, mea kure wana le teribriyane shibze yuno, ho tada wajia atoo zaho kao na, mea dra ngasem chao mea tenzo. Ngadra sema pu baane kwa, la te maa tana shi nil waro, seo nao mcha pu, mea da di maa manai mani pchini gaye, tana taong pao piro acha pila cha la, ima kwa. ไอ้แนวดาวดาวเมนเทนจ้าว่าตู้เย็นพอรีเช่าใจอู่แทนพังเชยนี่มองก็ไม่เอาโซทีเนี่ยแล้วพี่คนละนู่กูขอกูเรียกกูว่ามูดว่าอ่ะปอจะเข็ดเลยหรอเอ้จะเนี่ยยังเจ้าขามาเจ้าแลนจีมาจะพักกูช่วยกูตัวเราด้วยด้วยเอริแลนจ์โจ้ได้ไล่เข้าใจเลยหรอเอริแลนจ์เย่จะเนี่ยมาเปลี่ยนเจนี่อายุสูงอยู่ด้วยอะไรอายุบางจีมาเอากูเสนอแลนได้เสนอเกียร์มาใช่มาไม่มองนี่เด็ดด้วยเจจีรู้กูด้วยด้วยอาการเนี่ยแล้วนี่มีเนี่ยทุจริตอะไร ถ้าเราทำยาจีมาลาเรมวยจีมาจุนเอ็มอาชาชาคุยเรื่องชินีดาวแล้วยังไงดีไม่ทราบกันยาที่จุนเอ็มมาลาปงนี่เอากว่าน่าจะใจแล้วไม่มีเนี่ยทุนไรเดียขามาเมื่อจีฮะพี่กันเนี่ยกางทางไรด้วยมีเดียไปลายเปียวเจ้าเนี่ยไปมากันนี่ไรดีเมื่อจุนจีมากายงาเสกแค่เจ้าเวบีแล้วกางนี่เอากูพี่มาเจ้าเวนี่รอแต่ชาติพักกูเป็นนี่เนี่ยมาไม่เอาไปไหมเอริเมื่อเดียนจีโอจอนายโนมาแต่พักทว่ากูยังไงมาไม่ได้นายโนบีแต่ชาตินี้ยังไงวิเศษมั้งสิ จุนเอ็กก็มีเนี่ยจะใช้ทุจริตหรอมวยก็ช่วยกันในการทำทารับยานี่ทางลงขันจีมาเลยอุกงมาเจ้ามาเผยกลางลาเลยเดาตาเมนเทนจะว่าแล้วในทางมีกบยันไปลายเบียนเอาแต่เนี่ยอะไรแต่เนี่ยเอาช่วยอะไรดีไอ้เนาะไอ้เทมาอัตยุลายทันไม่เนี่ยแล้วเบียบองจะโชว์กูด้วยเชียบอยู่โจเน่พี่เบียเจนด้วยทางไรดีมาจ้ามีจุนเอ็กมาช่วยเลยมวยจีกบอกกูทันไม่เนี่ยแล้วเบียบองอัตยุลายเจจ้าตัวบีตัวไม่เนี่ยสนิทแต่โจกูสวยอยู่บีอ๋อทันเนี่ยเชียบไรดี ดูวันที่เรียนตัวเองทำเจ้ากันลูกผู้นี้ที่ไม่ทราบกันที่ยังงานลูกผู้วิเศษที่ตอนนี้เรามาชิวเลยแต่ทำไมตัวเองปากเวลูดีกูยิบจ้าเฉลยปิวจ้าไหมไม่ได้ไหนหนูไอ้ลูกส่งพี่กันไม่เจอกูเท่าไม่เจ็บอยู่สนิทแต่สาวก็ไม่ชอบทำอะไรอย่างแล้วกันลูกเรียกกูขอบอยู่น่าจะงบยังเลยปีจ้าอย่างเลยเลยจารุการเจี๊ยบแบบกูยาวเด็กค่ะนานาพักกูละวันเองเอากระเวทอะไรดีตอนนี้แค่ใจขามารอ วงวงสุดเลยเสียงอ่ะเสียงอ่ะปากเวทแต่จีบอทลาบีน่ะเจ้าดาวจีดคือลองเต้นเต้นตรงมาเลยแต่สัตย์เทมาตัววัวพิวจ้าแต่ไม่เจ้าแค่เจ้าแค่รีก็เลสเซนต้องเลยเดี๋ยวเนี่ยเลสเซนจ้าหลายอย่างมาเมื่อจีเอ็งอุกังบันจีพิบิโอตัวแต่งเย็นเนี่ยต้องเลยนิสัยเป็นชีดีเก๋ไม่สั่งกางจีโอเกสัตย์ได้หน้าบีแต่รู้หามวยเรียนจีพอมาพิจารณาจังแลนได้อันนี้ยังมีนิยายพักกูเข้าโต๊ะทักแค่จ้าเลยเลย จะลงเนี่ยตัวเราจะเรียกทั่วไปก็ด้วยวิธีเดียวกันเจ้าหน้าส่วนในน้าจ้างงบยานในลาบีกูเรียกงบยานเวนจากเลยด้วยกูยังจะไปบ้าว่าอยากได้ขามาเราอุตส่าห์ทนเอาลูซูมาลูอาลันเนี่ยอินอารีเนี่ยพี่ๆตามมองกูได้ยังโจซานี่เราตุยอะไรจะลงเนี่ยลูเรียอารมณ์หมดทั่วไปก็ยังตัวเรียอารมณ์คอลาบีโอลูเรียอารมณ์ทั่วไปก็ยังตัวเรียขาจามาฉันตัวเรียกูคู่กันจะแค่เรียชีเดียวดามินเทนจะรู้ว่าน้าสมัครสกวาจารีเลย ส่งเลยเด็กอาจีเสียวยาวเด็กค่ะอาจจะงงเหมือนจ้าพี่อ๋อส่งเลยเด็กอาจีอยู่ลูอาเนี่ยเปลี่ยนตรงไปเลยเด็กเอรีน่าส่งเลยจารุการจีมาไม่เหมือนแต่ไม่ดีแต่สนับเปลี่ยนเอาตัวอาลองทับเอาเสียวทักเขยมาจ้ามีกูบ้าว่าปากานีไม่เปล่าเกวตันจิวสักกะจ้าเลยแต่ชาลพามาไม่เปล่าเกวตันเลยแต่หน้าแต่หน่วยสุญญ์สวาปอทันเนี่ยใครมาเบ้เท่าตาเมนเทนจารุเพื่อมาแต่ชาลพากูอยากพูดว่าอันเลียนยาตัวในจ้าบี เอริใครมาน้องมาไล่ลายอุตส่าห์ทนเอาลูซูมาเท่าตาเมนเทนจารุทับเอามาชี้ที่เรียกคู่ด้วยมาชี้ในเลเมลูแค่แม่บีตัวจ้าล้านหลายชาปุยาไม่หนุ่ยที่บีโอสู้ลายเปียงลายเตจีเปียเซจารีโดเร่และที่เอาไปเนี่ยเสียงอ่ะเสียงอ่ะปากเวลียากูจีดคู่ลองเต้นเต้นตรงลาบีเปียวจ้าตัวลีโดเร่จารุเร่กูเปียยาวลูอันเนี่ยทว่าใจกูยิบเปียวจ้าลาบีขณะใจเอกาเท่าตาเมนเทนจารุอาลูกูยังจะพาเป้ามาชี้เส้นจังเลยนี่กูยังชี้ตัวจ้าลีโดเร่ เช่นนาทีป้าต่างจีรพิวจ้าตัวบีกูบอกด้วยอารมณ์เลยไปตัวบีแต่มาเก้าหน้าดูมีมาตัวเย่เก้าหนุ่ยเลี้ยงเนี่ยเต็มใจกูแล้วถ้าวิตามาโลกาตาเรื่องชั่มด้วยในนารมาลีแล้วว่าจีเอลัวแล้วว่าจ้าเมย์ดูข่าวเดสละเต็มมานาบีอุตัยถัวชาติยาไทยตาลิวตาอยู่บีจีเนเมสุยอะคุณรู้ดูข่าวเมย์เทมูแต่เราตัวเจ้าเนี่ยตัวบอกว่าถ้าเธออุ้ยสั่งเลมชีรงสุรอะพี่นั่งกูไปตัวพี่มาเลยที่ตัวมาปูบานเลยเซมิชาลูคนนั้นกูคนละ ทีนี้มาต้องช้ามาบ่คนละเมื่อทีนี้เราเรียนแบบไปจะเต็มหัวละทีนี้มีอะไรต่อจะไล่เมื่อสุยมีเพียงกูยังไหนไม่สลายทีหลังอาจจะคุยลากันแล้วหนอมหัวบุมีเพียงกูอยากไปเรียนง่ายแล้วต่อไล่เมื่อสุยแต่นี่เนี่ยจะกูกำลังกูยังไหนไม่สลายไอ้หลวงวันตาอายาสกาสุรีเลยตัวเราไปทางเรียนเส้นจังเลยนี่มาคิดดังอโมเป็นพี่เปียวเศร้าในใจตัวเลย
เฮียนาดีบ้าตามากันเลยลุยลุเชสานาลงมาดูยาไรด้วยใส่ชาเลชาพี่เชคาริโกเซเซบีเอ็นเอาคนแรกแรกพยายามแต่งขยี้ทว่าแค่จ้าลีโรเลยเฮียนาดีบ้าตามงูน่าเศร้าน่าเสียดายเนี่ยเหนียวใจไรเดียกาเฮียนาดีบ้าตามออกมาลุยลุเชดีดูยาไรด้วยเท่าตามเมทเจ้าว่าเชนีมาเทคเนียพี่ตัวบีเลยไม่มาสวยทายแม่เดียวเนี่ยเหนียวใจไรเดียกาเอาไปยามยิงกูงูดูยาเลยฮะตอนนี้เลยเมทเจ้าฮอลลูรีไล่ล่าชาพี่มีละ มาเหรอปู่โฮต่างเทปออกมาเชคเอเวอร์ซานเอเยเมดรีดูแลพี่น้องสันนี่กว่าฮึเฮ้าล่ะง้าวมันยังขนาดปีบ่าวสอบัญญากาเดาดามเองเจอเธอมาแม่ยังงูอยู่บีจีเลยค่ะต่างเทปออกมามิวกงวีดีมิวกงวีดีอะไรพี่น้องแต่ชาพามาดูยาเราบีเมื่อใส่เสื้อในรูปพี่บ่าวไหมกว่างาจีเราพามาดูยาบ่าวเอ้าเสียกันเลยด่าสอสว่างามยาเราเตจ้าไหมกว่าอีหลีพามาพี่ ตัวเดียวเดียวดูพอเจน่ามุชิลอคุณลองนั่งสั่งจานอะไรไม่ยอมมาปอกันเซมก้าพิมพ์นี่เนาะอาจารย์ชิลองเคยสั่งจานยาเอาคนไหนอยากกินอะไรจวนใจมุริจ้าแล้วมาลีน่าง่ายๆเอไปตัวเลยค่ะใช่ว่ากัจฉยาริโกพิจารณาเก็บเงินมาแล้วแต่นี่จู่ก็กำลังบอกว่ามายุมิโกยังจ่ายเอริยานี่เดสเซนกางาพิอพยาเซนเกจ่ายปีเรกามาแล้วมิมินอะไรปลาอะไรเพื่อตาอาลงูช่วยริโกโชจ้าควายไปเลยอาลงพิมพ์ยาเอาเงินตัวเลยบี เดี๋ยวสองตัวให้อุ้ยเสนอจะชาตุรีจะยังเคยไม่ตามสุริตัวเลยช่วยริโกเว็บของโชจ้าได้ควายไปเลยเด้กูจะมาอยากให้เด็กลูกสุชันทานีมาดูดาวรอดาวดาวไม่เที่ยวไปเลยเด้ไม่มีรูปออกมาลูกสาวตั้งสามชีเด็กคนละมูลเลยอุ้ยข้าลูกทำมาควายแบบนี้จะไปพี่เนี่ยมวยจะให้ตัวเลยแต่แกเราอุ้ยได้ทอนลูกสุริยาตั้งสามเดียบอย่างมันเล่าตั้งไหนเราจะรู้เฮียนาที่บ้านทำยังใจสาเต็มร้อนแบบเช้ามาไปเลยพาไปพี่เพียบพอเลย ขยี้ดูตัวบ่ตัวแบบเจนสุรเลยตัวด้วยเซมก้ามาอูถ้าเธอง่าตัวคนในยานเลยลูกสุชันทานเองมาดูดาวเลยจีบยาเซียวมาดูอาดูมีมาสตาร์เรสเซาเนี่ยมาดูดาวมีมหบูตีอุสตาร์เรสเซาเนี่ยมาดูมีเบ้กูเรียมาลูกสุชันทายารอแล้วถ้าพี่สิทธิ์คุณลูดีเอลูอุตัยทองพี่เกเรสตาร์กาที่พี่สิทธิ์เมทเนนอปาดูซาเลมติวจียงมาไอ้ลูกเนี่ยมาดูเย่ที่บ้านว่าอัจฉริยะว่าอุเนี่ยยิ่งท้าเฮชีเอ็ดว่าแค่เข่เข่เล็บช่วยได้ค่ะอาการบาดเจ
lari. Dajang utai tonga di biasa ini aku taji meja lain jarau. Shiri tu yang terdama semua sahabat pelihara dajangu. Aku mahu tahu bau dori. Shale tu amia bini, mshale tu ayaro. Sedana mandok kandiaga acu biar pelihara teneno. Aina maro langsung cendahaya ayukun lecunai deka maro. Aduyani ayi deka lari cangsing tonglongu ya bini. Dada meten jawa cangsing tonglongu pelihara tonglongu. Sebab apa supong lagi? Daro meye kwerenga yara suro mene taite meyu biro meten jo. Matiao temi wakwa, pramya talong ne chongse talong mu menu mga mayu, nga dweka pramya talong ne chongse talong meyu me. Chana palong mali, chongse talong pramya talong mautu ne lo su chan taro nanyano luwa me, siyang piasuyin vya piasi chane tapo po kwa. Meye mu mnyate sita ku lisa wari tinge je. Keza soa le dada meten jo abyong line shen shen sa sa jini ra, Dada menten jawale keja soye lapa chomurye nyanali go jiyene tiyonglai di. Eri tini go yemide sobanya ga ajao da kubya apie ngu tato li rori. Eri ka kani ma niyao te jengi da. Keisari le bimya amyemi suro dada ru piyantara ma po no. Hote li, ete suro achi dano le indiya ma po. Keja piyansi chemi la. Maho pa u, dada jamae atatikin jinsu shema. Dada da nime soye jamaro mo dama ga dada lang piyusu taja maari. กาเกจ้าเย็นนี้จะเก็บไปเปลี่ยนเลยสักคาล่ะเอเชียนาจีจีบิบิลักเข้มเมสุยที่เอเดียจะตกลงมุยเมนิเมสุยอ๋อลักเข้มาล่ะเอลูสุลายาเกจ้าสก้าเชษโนมุยาลีเนกางุทาไลเดย์เพียงเลยเกจ้าจะเก็บนิเมสุยอ๋อลักเข้มาล่ะเดาดาบลูนิจันาลีเกจ้าเย็นเอานเชียนเพียงเนตตกลงมีตัวจันาโอ้เขาไปเกจ้าเย่กูรู้เขยิดูตัวจ้าสิงเลยกากูเกจ้าบอกมาแต่ยังเซ็นเพียงนิมียาลี ฉันไม่อยากลงมันไปลุยตาพุ่งเบี้ยวไปแค่ไหนกูจะกูเล็กแค่ไม่สวยเนาะกีจ้ากูเล็กทับยาสิเดาตาไม่ได้ใจเย่คุณป้ามือกูอับยองลีเน่เขาเงียบไปอย่างอับเชียไปเลยเด้เอรีจังกูดูว่าสาวหน้ากูพุ่งเบี้ยวไปอย่างคุณดาวเน่เข้ามาง่ายจะอุดีตอนนั้นมาลิวไม่รู้ลุงยูยังเล่าเที่ยวเที่ยวหรอแต่ว่ามันดูเสียมชีบากว่าง่ายจะคุณมาไปเสียยังเร่ไอ้ลูกพ่อมือเล่เล่คุณพี่ลายลี่อะมาจ้าเกมาไปเดาตาไม่ได้ใจเน่กีจ้าสาวลี่เล่าเที่ย